މިނިވަން މި ގައުމު ކުރިއަށް ގެންދަން ފިސާރި ކެރިގެން ޚިދުމަތް ކުރަމާ ހިނގާ ނަސްރަށް އެދިގެން. މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ލޮބުވެތި ބެލުންތެރިންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ފަޚުރުވެރި މިނިވަން 60 މި ލައިވް ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ މި ދަންފަޅިއާއެކު ބައްދަލުކުރަމުން މިދަނީ އަޅުގަނޑު އާންތު. އަދި އަޅުގަނޑު އަލީ ޒައިޝަން އާމިރު. އާންތު، މިނިވަން 60 ފާހަގަކުރަމުން ދާއިރު، އާންތުގެ އިހުސާސްތަކަކީ ކޮބާތޯ؟ އަދިވެސް އެއްފަހަރު ބޭނުން އަހާލަން. އެއީ އަޅުގަނޑު ދެންމެ މި މަޑުކޮށްލައިގެން އިންއިރު އަޅުގަނޑު ހިތަށް އެރީ، އަޅުގަނޑުމެން މީ ހާދަހާ ނަސީބުގަދަ ބައެކޭ. ދިވެހި ފަސްގަނޑަށް އަޅުގަނޑުމެން އުފަންވީމަ. އާދެ. އަޅުމެންނަކީ މުސްލިމުން، އަޅުމެންނަކީ ގައުމިއްޔަތެއް ލިބިފަ، އަމިއްލަ ބަހެއް ލިބިފަ، ވަރަށް ކީކޭ ބުނާނީ، ވަރަށް މުއްސަނދި ތާރީޚެއް ލިބިފަ، އަދި އޭގެ އިތުރަށް ދިވެހި ގައުމަކީ ވަރަށް ރީތި ގައުމެއް ދޯ. އާދެ. މި ހުރިހާ ކަމެއް އެކުވެގެން ދެން މިއަށް ވަރަށް ބޮޑަށް އަޅުމެން ފަޚުރުވެރި ވާން. ދެން އިތުރު ސަބަބެއް ނެތް ދެއްތޯ؟ އާދެ. ހަމަ ހައްތަހާވެސް ފަޚުރުވެރި ވާންވީ، އުފާ ވާންވީ ސަބަބުތަކުގެ ވާހަކަ ހަމަ މި ދެއްކެނީ. އާދެ. އަނެއްކަމަކީ އަޅުގަނޑުމެންނަކީ ޖަޒީރާ ގައުމެއް. އާދެ. އިނގޭތޯ؟ 1192 ރަށުގެ މައްޗަށް އަޅުގަނޑުމެން މި އޮންނަނީ އެކުލެވިފަ. ދެއްތޯ؟ އޭގެ ތެރެއިން ވެސް 182 ވަރަކަށް ރަށުގަ މީހުން މި ދިރިއުޅެނީ. އެހެންނަމަވެސް މި އެންމެން ވެސް މިތިބީ އެއް ގައުމީ ޗޭނަކުން ބަނދެވިފަ. އިނގޭތޯ؟ އެއް ދިދައެއްގެ ދަށުން ބަނދެވިފަ. ދެއްތޯ؟ އެއް ދިދައެއްގެ ހިޔާވަހިކަމުގެ ދަށުގަ. ދެއްތޯ؟ އެހެންވީމަ ދިވެހި ދިދަޔާ ބެހޭގޮތުން ހަނދާންތައް ތާޒާކޮށްލަން ކިހިނެއްތޯ ވާނީ؟ އާދެ، މި ހިސާބުން. އާދެ، އެހެންމަ ވަރަށް ހިތްގައިމު ލަވަޔަކަށް ފަހު. އާދެ، ދިވެހި ދިދަޔާ، ދިވެހި ދީބާ، އިނގޭތޯ؟ އާދެ، ދިވެހި ހަމަ ހުރިހާ ނިޝާންތަކެއް އިޙްތިފާލް ކޮށްލަން ހިނގާ ވަގުތުކޮޅެއް ހުސްކޮށްލަން. ޗާޓެއްގަ މަ ބަލަމުން އައީ މާޒީ. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. ރާއްޖޭގެ އެންމެ ހަލުވި 5G ނެޓްވޯކާއެކު ކުރިއަށް. ހަލޯ، ވަރަށް އަވަހަށް ފޮނުވަބަ ހަމަ އެލިބަސްޓާ، ފެން ހިއްކާ ޕަމްޕެއް، ތިން ބާލދީ، ދެން ތުވާލިކޮޅެއްވެސް ފޮނުވާ. ވަރަށް އަވަހަށް. އެގޭ އޮންނަނީ ވާރޭ ވެހެން. ކޮންމެ ފަހަރަކު މުޅި ގޭތެރޭގަ އޮންނަނީ ފެން ބޮޑުވެފަ. ކޮއްކޮ ހާސްނުވޭ. ހިޔާވަހި ޕްލޭންގެ ދަށުން ގުދުރަތީ ހުރިހާ ކާރިސާތަކަކުން ގެޔަށް ލިބޭ ގެއްލުންތައް ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myelite.mv އިން. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. ދަތުގެ ފުރިހަމަ ފަރުވާ. ފަރުވާތަކުގެ ތެރޭގަ ނަރުގަނޑު އެޅުވުން، ލޭޒާގެ ދަތުގެ ފަރުވާ، ދަތުގެ އޮޕަރޭޝަންތައް، ދަތުގެ އެކްސްރޭ، ކުޑަކުދިންގެ ދަތުގެ ފަރުވާ، ދަތް ނެގުމާ ފުޓުނި އެޅުން، ހިރުގަނޑުގެ ބަލިތައް، ކްލިއާ އެލައިނާ ނަރުގަނޑު، ދަތް ސާފުކުރުމާ ޕޮލިޝް ކުރުން، ދަތް އިންދުން، އިމްޕްލާންޓް، ރޫޓް ކެނަލް ފަރުވާ، އަދި މީގެ އިތުރުން ޒޫމް ޓެކްނޮލޮޖީ އަދި ލޭޒާ ބޭނުންކޮށްގެން ދަތް ހުދުކުރުން. އުރީދޫގެ 20 ވަނަ އަހަރު، ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫގެ ހުރިހާ ކަސްޓަމަރުންނަށް 250 ރުފިޔާ ހޭދަކުރައްވައިގެން ފަސޭހަކަމާއެކު ބައިވެރިވެލެއްވޭނެ. ޕޯސްޓްޕެއިޑް ބިލް، ސުޕަނެޓް ބިލް ދައްކަވައިގެން ރާސްޓަސްއެއް ނުވަތަ އެޑޯނެއް ނަންގަވާ. މި ޕްރޮމޯޝަންގެ އެންމެ ބޮޑު އިނާމަކީ ދެ މީހަކަށް ޙައްޖު ދަތުރެއް. ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫއާއެކު 20 އަހަރު. Life's good. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމްތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ ދެ ފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އަދިވެސް އެއްފަހަރު މިނިވަން 60ގެ ކަވަރޭޖަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. މިގަޑީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އަލީ ޖައިޝަން އާމިރު. އަދި އަޅުގަނޑު އާމިނަތު ރިޔާޒް. އަޅުމެން ހަމަ މި މަޣްރިބް ނަމާދާ ހަމަޔަށް މި ލައިވް ކަވަރޭޖް ކުރިއަށް ގެންދާއިރުގަ ހަމަ މި ދުވަހާ ގުޅިގެން މި ދުވަހާ ގުޅުން ހުރި އެކި އެކި މައުލޫމާތުތަކާ މި ދުވަހާ ގުޅިގެން ކުރިއަށްދާ އެކި އެކި ހަރަކާތްތަކުގެ މައުލޫމާތު ވެސް ގެނެސްދެމުން އަޅުމެން ކުރިއަށް މި ގެންދަނީ. ދެން މިނިވަން ދުވަހުގެ ވާހަކަ ދައްކާއިރު، މިނިވަން ދުވަސް އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އައީ ކިހިނެއްތޯ ހަނދާން އާކޮށްލުމަކީ ވެސް މުހިއްމު ކަމެއް. އާދެ. އިނގިރޭސި ވިލާތުގެ ހިމާޔަތުގެ ދަށަށް އަޅުގަނޑުމެން ދިޔަ ދިޔުން އަދި އެ ދިޔަ ދިޔުމަށް ނިމުމެއް އައުން އިނގޭތޯ މި އިޙްތިފާލް މި ކުރަނީ މިނިވަން ދުވަހަށް. ދެން މިނިވަން ދުވަސް މި އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެސް ދިނުމުގަ ވަރަށް ގިނަ ބައެއްގެ ބައިވެރިވުން، ވަރަށް ގިނަ ހީރޯސް ނުވަތަ އަބްޠާލުންގެ މި ގުރްބާނީ މީގަ ހަމަ ގައިމުވެސް މި ޝާމިލްވޭ. އެހެން. އާދެ. ދެން މި ކަންތައްތަކަކީ ހަމަ ވަރަށް ދުރާލާ، ވަރަށް ހިކުމަތްތެރިކަމާއެކު ކުރެވުނު ހަމަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް. އެހެންނު ޒައި؟ އާދެ. ދެން އިނގިރޭސި ވިލާތުގެ ހިމާޔަތުގެ ދަށަށް ނުވަތަ އިނގިރޭސި ދައުލަތުގެ ހިމާޔަތުގެ ދަށަށް ދިވެހިރާއްޖެ ގޮސްފަވަނީ 1887 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 16 ވަނަ ދުވަހާ 23 ވަނަ ދުވަހު ދިވެހިރާއްޖޭގެ އޭރުގެ ރަދުން އައްސުލްޠާން މުޙައްމަދު މުޢީނުއްދީން ދެވަނަޔާ އިނގިރޭސީންގެ އިއްޒަތްތެރި ކުއީން ވިކްޓޯރިއާގެ ބަދަލުގަ ސިލޯނުގަ ހުންނަވާ އިނގިރޭސި ގަވަރުނަރު ސަރ އޭ އެޗް ގޯޑަންއާ ދެމެދު ދެ ގައުމުގެ ދެމެދުގަ ކުރެވުނު މުއާހަދާއެއްގެ ދަށުން. އެ މުއާހަދާގަ ވާގޮތުން ރާއްޖޭގެ ޚާރިޖީ ކަންތައްތައް ހިންގާނީ އިނގިރޭސި ދައުލަތް މެދުވެރިކޮށްގެން. ރާއްޖެއަކީ އިނގިރޭސިންގެ ހިމާޔަތް ލިބިގެންވާ ޤައުމެއް. އެއާއެކު ރާއްޖޭގެ ދާހިލީ ހުރިހާ ކަމެއް ހިންގުމުގެ ފުރިހަމަ އިޚްތިޔާރު ރާއްޖެއަށް ލިބިގެންވޭ. އަދި ދާހިލީ ކަންތައްތަކާ އިނގިރޭސިންނެއް ނުބެހޭނެ. އެހެންކަމާ އެކުވެސް ރާއްޖޭގެ ތަޚްތަށް އިސްކުރެވޭ ރަސްކަލަކު އެ މަގާމާ ހަވާލުވެވަޑައިގެންނެވުމުގެ ކުރިން އިނގިރޭސި ސަރުކާރަށް އެކަން އަންގާ އެ ސަރުކާރުން އެ ރަސްކަލެއް ގަބޫލު ކުރަން ޖެހޭ. އާދެ، ދެން މިނިވަން ދުވަހާ ގުޅިގެން ހަމަ މިނިވަން ދުވަހާ ގުޅުންހުރި އެކި އެކި ހަނދާންތައް އާކޮށްލުން ވެސް ހަމަ ވަރަށް މުހިއްމު. އެހެންވީމަ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ ކަރަންކާ ރަޝީދު މިނިވަން ދުވަހާ ބެހޭގޮތުން ގެ ހަނދާނެއް. އޭރު މި ވާގޮތަކީ ބޭރު މީހުން މިތަނަށް އަންނަނީ އަހަރަކު އެއްފަހަރު. މަނަވަރެއް އައިސް ރަދުން ފައިންޕުޅު ދެކިފަ ދަނީ. އެމީހުން ކޮންޓްރޯލް މިކުރަނީ ސަރަހައްދާ ބޭރާ ގުޅުން. އަޅުގަނޑުމެންނަށް ބޭރަކަށް ނުދެވޭނެ އިނގިރޭސި ޕާސްޕޯޓެއްގަ ނޫނީއަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަހަލަ ކަންތައްތަކަށް މިތިބެނީ މުޅިން ހުއްޓުން އަރާފަ. ދެން އަނެއްކާ ސިލޯނާ އެކަނި އަޅުގަނޑުމެންނަށް މި ގުޅުން އޮންނަނީ. ދެން ބޭރަށް ދާން ވެސް ހަމަ ސިލޯނާ އެކަނި މި ދެވެނީ. ދެން އިންޑިއާއަށް މި ދަނީ. އެއަށްވުރެން ދުރަށް ހައްޖަށް ދާން މި ޖެހެނީ އިނގިރޭސި ޕާސްޕޯޓް ހިފައިގެން ދާން. އިނގިރޭސީން ތެދަށް ދަންނަވަންޏަކާ މިތާ އެތެރޭގަ ހިންގުމަކާ ނުބެހޭ އަޅުގަނޑަށް އެނގުނު ގޮތަކުން އިނގޭތޯ. އެމީހުން ކޮންޓްރޯލް ކޮށްގެން ތިބީ. އައްޑުއަތޮޅަށް އިނގިރޭސިން ފައިބަން ވެގެން އޭރު ހުންނެވި ބޮޑުވަޒީރު އަލްމަރްޙޫމް އިބްރާހީމް ފާމުދޭރި ކިލެގެފާނާ އަރިހުގަ އިނގިރޭސި ސަރުކާރާ އޮތީ ސޮއިކޮށް ހެޑްސް އޮފް އެގްރިމެންޓަށް އިނީޝިއަލް ކުރޭ. އޭގެ ސަބަބުން އެތަނަށް ފޭބި. ދެން އަޅުގަނޑު ފާމުދޭރި ކިލެގެފާނާ އަރިހު ދިޔައިން. އެ އިނގިރޭސީން އައްޑުއަތޮޅު ގަން ހަވާލު ކުރަން ވަޑައިގެން ދުވަހު، އިނގިރޭސީން ހަވާލު ވަޑައިގެން ދުވަހު އަރިހުގަ ދިޔައިން މަނަވަރެއްގަ. އެއީ އެޗްއެމްއެސް މޮޑެސްޓް ކިޔާ މަނަވަރެއްގަ. ދެން ކޮންމެއަކަސް އެތަނުގަ އެމީހުން 15 ވަރަކަށް ދުވަހު ކިލެގެފާނު ހުންނެވި. ދެން ހަވާލު ކުރުވާ ވަޑައިގަތީ. ދެން އަޅުގަނޑު އަހާ ގޮތުގަ ކިލެގެފާނު އަރިހުން އެމީހުން ގެނައި ފައިނަލް ޑްރާފްޓެއް ސޮއިކުރުން 100 އަހަރަށް އިނގޭތޯ. އެ ދުވަހަކީ އިނގިރޭސީން މިތަނަށް ދޭން އާގު ބޯޓެއް ދޭން ވެގެން ހައިކޮމިޝަނަރ ވަޑައިގެން އަތިރިމަތީގަ މިހާރު އެ ޖުމްހޫރީ މައިދާން ހިސާބުގަ ކޮންމެ ޖަލްސާއެއް ވެސް ބާއްވާފަ ބޯޓު ހަދިޔާކުރަން އޮތް ދުވަސް. އެކަމް ކޮންބައެއްގެ ނަސީބެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެ ބޯޓު އިންޑިއާ ކަނޑުގަ ހުއްޓުގެން އުޅެނިކޮށް، ރަޝިޔާ މީހުން ގެންގޮސް ބޯޓު ވެއްދީ ސިލޯނަށް. އެދެން ސިލޯން ނޫސްތަކު ވަރަށް ބޮޑަށް ޖަހާ ނޫންތަ އެނގިވަޑައިގަންނަވާތީ އެކަހަލަ ކަމެއް މި އޮތީ ފިނި ހަނގުރާމައިގެ ދުވަސްވަރު. ދެން ކޮންމެ އެދުވަހަކު ނުދެވުނު ބޯޓު އިނގޭތޯ. ދެން އެއޮތީ ކިޔާ ބޯޓު ހަދިޔާކޮށްފަ އައީ. އަޅުގަނޑު އަހަނީ އެދުވަހު އައި ގޮތަށް އައިސް ފައިނަލް ޑްރާފްޓް ސޮއިކުރަން. ދެން ފައިނަލް ޑްރާފްޓް ކިލެގެފާނު ކިޔާދެއްވީމާ، ވަޒީރު މަޖިލީހުގެ މެމްބަރުން ވިދާޅުވީ، އަޅުގަނޑުމެންނަށް އެއްފަހަރުން ތި ވިދާޅުވިކަސް ނުކެރޭނެ އެއްޗެއް ދަންނަވާކަށް. އަޅުގަނޑުމެންނަށް ތި ލިބިގެން، ވަގުތުކޮޅެއް ލިބިގެން ނޫނިއްޔާ ނުދެންނެވޭނެ އެއްޗެއް. އެހެން ވިދާޅުވީމަ ކިލެގެފާނަކީ ޑިމޮކްރަސީ ވަރަށް ތާއީދު ކުރައްވާ ބޭފުޅެއް އިނގޭތޯ. ދެން ވަޒީރު މަޖިލީހުގެ ބޭފުޅުން ވިދާޅުވި ގޮތަށް އެދުވަހު އެކަމެއް ނުކުރައްވާ. ދެން އޮއްވާ މި ކިލެގެފާނު އިސްތިއުފާ ދެއްވަން ދެއްވި. ދެން އޭގެ ފަހުން ދެން އިބްރާހިމް ނާސިރު އަރިހުގަ އެމީހުން އައީ. އެހެންވީމަ އެކަމަކު ނާސިރު އެ ބައްލަވާފަ ފައިނަލް ޑްރާފްޓް އޮތް ގޮތުން ނާސިރު ސިއްކު ހަމައެއް ނުޖެހުނު އެއްޗެއް ވިދާޅުވާކަށް. ދެން ނާސިރު ފޮނުއްވީ ވަޒީރު މަޖިލީހަށް، ދެން ވަޒީރު މަޖިލީހުން ފޮނުއްވީ ރައްޔިތު މަޖިލީހަށް. ރައްޔިތު މަޖިލީހުން އެގޮތަށް އޮއްވާ ސޮއިކުރާކަށް އެއްބަހެއް ނުވި. ދެން އެކަމާ ބެހޭގޮތުން ރާއްޖެތެރެއަށް ފޮނުއްވާ އެކަން މި އައްޑުއަތޮޅު މައްސަލަ ހަމަޖެއްސުމުގެ އިޚްތިޔާރު ނާސިރަށް ފެނޭތޯ ނުފެނޭތޯ ނެގި ވޯޓެއްގެ ނަތީޖާއެއް ގޮތުން އެންމެން އެއްބަސްވެފަ އޮތީ ނާސިރާ ހަވާލުކުރަން. ދެން އެ ޚަބަރު ފުރަތަމަ މިތަނަށް އައީ ބީބީސީ ރޭޑިއޯ އިނގޭތޯ. ޚަބަރު ކިޔާފަ މީހުން ނާސިރަށް ދެންނެވި. އެންމެ ފުރަތަމަ ވާހަކަ ދެންނެވީ އަޅުގަނޑު ހަނދާންވަނީ އެންދެރިމާގެ އައްބާއޭ. ދެންނެވި. ދެން އެއްޗެއް ވިދާޅުނުވެ ހުންނެވި. ދެން ޑައިރީ އަތުވެއްޖެ. ދަންނަވާހެން މިއައީ ތިމަންނާ ހަމަ ދެންމެ ލިބުނު ސިޓީއެކޭ. އެ އަފީފް އެ އަމިއްލައަށް އެދިގެން އޭނަ ސީސަލަށް ގެންދެވިއްޖެ. ދެން ނާސިރު ވިދާޅުވި ދިވެހި ރައްޔިތަކު ސަރުކާރަށް ނޭނގި ކިހިނެއް ކަލޭމެންނަށް ގެންދެވުނީ. އެކި ފަހަރު އެކި ވާހަކަ ދަންނަވާ އެކަމަކު އޭނައަކަށް އެނގޭ ތިމަންނަ މި ދެންނަވާ ޖަވާބަކީ އެންމެ ރަނގަޅު ޖަވާބެއް ނޫންކަން ނާސިރު ގަބޫލު ނުކުރައްވާ އިނގޭތޯ. ދެން އެންމެ ފަހުން އޭނަ ތަންކޮޅެއް ބާރަށް ބުނީ ހިމާޔަތުގެ އެގްރިމެންޓުގެ ދަށުން އަހަރެމެން ކޮންމެ މީހަކު ދިވެހިރާއްޖެއިން ގެންދެވިދާނެ، ކަލޭމެން ކައިރި ބުނާކަށް ނުޖެހޭނެ. މަ ބުނާއިރަށް ނާސިރު ވިދާޅުވި އެހެންކަމަށް ވަންޏާ ހިމާޔަތުގެ އެގްރިމެންޓް ކަނޑާލަން ވާހަކަ ދައްކަން އެއްބަސްވުމުގެ ކުރިން ތިމަންނަ އެއްވެސް ވާހަކައެއް ނުދައްކާނަން. ވިދާޅުވެ ތެދުވެވަޑައިގެން ވަޑައިގަތީ. އެއީ ދެން މިނިވަންކަމަށް ފެށޭ ހިސާބު. ފުރަތަމަ މިނިވަންކަމުގެ، އެއީ ޖުލައި 26 އެހެންނޫންތޯ. ޖޫންގެ ފަހުކޮޅުކަން ޖުލައި ކުރީކޮޅު ކަންނޭނގެ ނާސިރުވެސް ސިލޯނަށް ވަޑައިގެންނެވި، ރަދުން ވެސް ވަޑައިގެންނެވި. އިނގޭތޯ؟ ދެން ކޮޅުނބުގަ ހުންނަވާފަ ޖުލައި 26 ދުވަހުގެ ހެނދުނު އަޅުގަނޑަށް ލިބުނީ މެސެޖެއް. އެ މި އޮންނަނީ މިއަދު 2 ޖެހިއިރު އިނގިރޭސި ސަރުކާރާ ދިވެހި ސަރުކާރާ ދެމެދުގަ ސޮއިކުރި އެގްރިމެންޓުން ދިވެހިރާއްޖެ މިނިވަން ދައުލަތަކަށް ހަމަޖެހިއްޖެ. ބީބީސީން މިކަން އިއުލާން ކުރާނެ ހަވީރު 4 ޖަހާއިރު، އޭގެ ކުރިން މިކަން އިއުލާން ނުކުރައްޗޭ. ދެން ތިކޮޅު ފެންނަ ކަންތައް ކަލޭމެން ފެންނަ ގޮތަށް ގެންދާށޭ. އެ މެސެޖް ލިބުނީމަ އެ ދުވަހުގެ 12 ޖެހިއިރު އަޅުގަނޑު ވަޒީރު މަޖިލިސް އެއްކުރި. ވަޒީރު މަޖިލިސް ދެންނެވި ވިދާޅުވީ، މިނިވަންކަން ލިބުމާ ގުޅިގެން ދީނީ ގޮތުން ކުރަން ޖެހޭނެ ކަމެއް އޮތްތޯ ބަލަން ފަނޑިޔާރު މަނިކުފާނަށް ދަންނަވާބަލާށޭ. ފަނޑިޔާރު މަނިކުފާނު ވަޑައިގަތީ. ވަޑައިގަތީމަ ފަނޑިޔާރު މަނިކުފާނާ ވަޒީރު މަޖިލިސް ދެން ސުވާލުކީ ދީނީ ގޮތުން މިނިވަންކަން ލިބުނު ކުރަން އެންމެ ރަނގަޅު ކަމަކީ ކޮބައިތޯއޭ؟ ޖަމީލް ވިދާޅުވި އޭގެ އެންމެ މޮޅު ކަމަކީ ﷲ އަށް ސަޖިދަ ޖެހުމޭ. އެހެންވީމަ އެ ގޮތުން އެ ދުވަހު ހަވީރު އެރޭ 7 ޖެހިއިރު ޝުކުރުގެ ދެ ރަކުޢަތް ނަމާދެއް ހުކުރު މިސްކިތުގަ ކުރި. އެހެންވީމަ އަޅުގަނޑުމެން މި ތިބީ އިސްލާމުން އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަކީ މިނިވަންކަން ލިބިގެން ﷲ އަށް ސަޖިދަ ޖަހައިގެން ތިބޭ. އެހެންވީމަ މި މިނިވަންކަން އަޅުގަނޑު ހިތުގަ އޮވޭ ހަމަ ކޮންމެ ވަރަށް ގިނަ ދުވަސް ދުވަހަކުވެސް މިއަކަށް ގޮތެއް ނުވާނެ. ފަޚުރުވެރި މިނިވަން 60. މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ އަޅުމެން މި ގެނެސްދޭ ފަޚުރުވެރި މިނިވަން 60 މި ލައިވް ކަވަރޭޖްގަ އަޅުމެން ދެންމެ މި ގެނެސްދިނީ މިނިވަން ދުވަހުގެ ހަނދާންތަކުގެ ތެރެއިން އަލްމަރްޙޫމް ކަރަންކާ ރަޝީދުގެ ހަނދާންތަކުގެ. އާދެ، އަލްމަރްޙޫމް ކަރަންކާ އިބްރާހިމް ރަޝީދަކީ ދިވެހި ދައުލަތަށް 65 އަހަރަށްވުރެ ގިނަ ދުވަހު ހިދުމަތް ކޮށްދެއްވި ބޭފުޅެއް، އަދި ދައުލަތުގެ ވަޒީރުކަން ވެސް ކުރައްވާފަ ބޭފުޅެއް. މިގޮތުން ސިއްހީ ދާއިރާގެ ވަޒީރުކަމާ އަދި ދާހިލީ ވަޒީރުކަން ވެސް އެމަނިކުފާނު ވަނީ ކުރައްވާފަ. ދެން ދެންމެ އެމަނިކުފާނުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިންމު ކަމެއް ފާހަގަވޭ. އިނގޭތޯ؟ އެބޭފުޅާ ވިދާޅުވީ މި އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ ދިވެހިން ތިބިއިރު، ބޭރު ޕާސްޕޯޓެއް، އިނގިރޭސި ޕާސްޕޯޓެއް ބޭނުންކޮށްގެންނޭ ދިވެއްސަކަށް ރާއްޖޭން ބޭރަށް ދެވެނީ. އިނގޭތޯ؟ އެހެން ނަމަވެސް މިހާރު މިއަދު އަޅުގަނޑުމެން އަތުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ޕާސްޕޯޓެއް އެބަ. އާދެ. ސަބަބަކީ އަޅުގަނޑުމެންނަކީ މިނިވަން ގައުމެއް ކަމަށް ވާތީވެ. އަޅުގަނޑުމެންގެ ޕާސްޕޯޓަކީ އާދައިގެ ޕާސްޕޯޓެއް ވެސް ނޫން. އާދެ. އަޅުގަނޑުމެންގެ ޕާސްޕޯޓް ބޭނުންކޮށްގެން 93 ގައުމަކަށް ވިސާޔާ ނުލާ ދަތުރު ކުރެވޭ. ނުވަތަ ވިސާ އޮން އެރައިވަލް ލިބޭ ގޮތަށް ދަތުރު ކުރެވޭ. އަޅުގަނޑުމެންނަކީ ދެކުނު އޭޝިޔާ ސަރަހައްދުގެ އެންމެ ވަރުގަދަ ޕާސްޕޯޓް. މި ޕާސްޕޯޓް އަޅުގަނޑުމެންނަށް ނުލިބުނީސް އަޅުގަނޑުމެންގެ އަތުގަ މިނިވަންކަން ނެތްނަމަ. އެހެންވީމަ މި ހަނދާން އާ ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. މީގެ 60 އަހަރު ކުރީގެ ހަނދާންތަކެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. މިކަހަލަ ބޭބޭފުޅުންގެ މިފަދަ ހަނދާންތަކުގެ ސަބަބުން އަޅުމެންނަށް އިތުރު މައުލޫމާތުތަކެއް އަޅުމެންގެ ހިތުގަ އަދި ގައުމަށްޓަކާ އިތުރު ހަމަ މި ފިލާވަޅުތަކެއް އަޅުމެންނަށް އެބަ ލިބިގެންދޭ މި ބޭބޭފުޅުންގެ ވާހަކަތަކާ ހިސާބުން. އާދެ. ދެން މީގެ ކުރިން އަޅުންމެން ދައްކަމުން ދިޔައީ އިނގިރޭސިންނާއެކު އަޅުންމެން ވީ އެއްބަސްވުމުގެ ވާހަކަ. އާދެ. 1965 ވަނަ އަހަރު އަޅުންމެންނަށް މިނިވަންކަން ލިބިގެން ދިޔަ އެއްބަސްވުމުގަ ސޮއިކުރުން އޮތީ ކޮޅުނބުގަ. ދެން އެ އެއްބަސްވުން ވެގެން ދިޔައީ ވަރަށް ތާރީހީ އެއްބަސްވުމަކަށް. ދެއްތޯ؟ އެ ތާރީހީ އެއްބަސްވުމުގެ ދަށުން އަޅުންމެންނަށް މިއަދު މި ދެކޭ މިނިވަންކަން ލިބިގެން މިދިޔައީ އަޅުމެންގެ މި ޚާރިޖީ ކަންކަން ވެސް އަޅުމެން އަމިއްލައަށް ނިންމާ ގޮތަށް އެއްބަސްވުމުގެ ސަބަބުން މަގުފަހިވެގެން ދިޔައީ. އާދެ، ދެން އޭގެ ކުރިން އަޅުމެން މި ހިމާޔަތުގެ ދަށަށް ދިޔުމުގެ ގޮތުން އަޅުމެން އޭރުގަ މި ސޮއި ކުރެވުނު މުއާހަދާގެ ސަބަބުން އަޅުމެންނަށް ބައިވަރު ކަން ދިމާތަކުން ވަރަށް ހަނިވެގެން ދިޔަ. އެހެން ނޫން ޖައި. ދެން އެކަންތައްތަކަށް ބަލާލާއިރު، ރާއްޖޭގެ ދާޚިލީ ހުރިހާ ކަމެއްގެ ހިންގުމުގެ ފުރިހަމަ އިހްތިޔާރު ރާއްޖެ ލިބިގެން ވީ ކަމަށް ވިޔަސް ވެސް މި ޚާރިޖީ ކަންކަމަށް އަޅުމެންނަކަށް ހަމަ އޭރު އެއްވެސް ބާރެއް ނެތް. ދެއްތޯ؟ އޭރު ހަމަ އަނެއް ޚާރިޖީ ހުރިހާ މި ބާރެއް އޭރުގަ އޮތީ ހަމަ އިނގިރޭސިންގެ އަތުގަ. އެއްބަސްވުން ސޮއިކުރުމުގެ ކުރިން. ދެން އޭގެ އިތުރުން އަޅުމެން އޭރު އިނގިރޭސި ދައުލަތަށް ރާއްޖެއިން ޖިޒީ ވެސް ފޮނުވަމުން ދިޔައީ ކޮންމެ އަހަރަކު. މި އެއްބަސްވުމާއެކު މި ޖިޒީ ފޮނުވުން ވެސް ނިމުމަކަށް އައި. ދެން އޭގެ އިތުރުން އަޅުމެން މި އޭރު އަޅުމެންގެ ތަޚުތަށް އިސްކުރާ ރަސްކަލަކު އެ މަގާމާ ހަވާލުވެވަޑައިގަންނަވުމުގެ ކުރިން އިނގިރޭސި ސަރުކާރަށް އެކަން އަންގާ، އެ ސަރުކާރުގެ މި ރުހުމާ ޤަބޫލު ހޯދަން ޖެހޭ. އެހެން ނަމަވެސް، މި އެއްބަސްވުމާ ގުޅިގެން އެކަން ވެސް ނިމުމަކަށް. އާދެ، އެހެން މާނަ ޖައި ނުބުނެވޭނެ އެއްކޮށް ދާޚިލީ މިނިވަންކަމެއް ވެސް އޮތެކޭ. އަޅުމެންގެ ހަމަ މި ދާޚިލީ މާނަ ކަންތައްތަކުގެ ތެރޭ ވެސް މިއޮތީ ހަމަ ފިއްތުންތަކެއް އޭރުގަ އައިސްފަ. ދެން ރޭގަ މި އަޅުމެންގެ ހުޅުވިގެން މިދިޔައީ އެއާޕޯޓެއް. ހަމަ ވަރަށް ބިޔަ ބޮޑު މަޝްރޫއެއް. އާދެ، އަޅުމެންގެ މަލަމަތި ބަދަލު ކޮށްލި މަޝްރޫއެކޭ ދަންނަވާނީ. އިނގޭތޯ މާލޭގެ މުޅި ގްރޭޓަރ މާލޭ އޭރިއާގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ބިނާޔަށް މި އަޅުމެންގެ އާ ޓާމިނަލް މިވަނީ ވެގެން ގޮސްފަ. މިހާ ހިސާބުން އަޅުމެންގެ މި ލައިވް ކަވަރޭޖްގަ މި ބަލާލަނީ މި އެއާޕޯޓްގެ ތާރީޚަށް. 1960 ވަނަ އަހަރު އިނގިރޭސިން ދަގަނޑު ފިލާ އަޅައިގެން އެމީހުންގެ މަތިންދާ ބޯޓު ޖެއްސުމަށް ހުޅުލޭގަ ހެދި ރަންވޭ ދިވެހިން ރޫޅާލާ، އެތާގަ މިއަދު މިފެންނަ ހިތްގައިމު ރީތި އެއާޕޯޓް ހެދުމުގެ މަސައްކަތް ދިވެހިން ފެށީ މީގެ 61 އަހަރު ކުރިން، 1964 ވަނަ އަހަރުގެ މޭ މަހުގެ 1 ވަނަ ދުވަހު. މި މަސައްކަތުގަ ބައިވެރިވުމަށް ސަރުކާރުން މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް ހުޅުވާލުމުން، މާލޭގެ އަވަށްތަކުގެ މެދުގަޔާ ރަށްރަށުގެ މެދުގަ ވާދަވެރިކަން ބޮޑުވެ، އެއްބަޔަކަށްވުރެން އަނެއްބަޔަކު މަސައްކަތުގަ ކުރިއަރާ ދިއުމުގެ ވަރުގަދަ ރޫހެއް އުފެދިގެން ދިޔަ. ސަރުކާރުގެ އެންމެ އިސް ވެރިންނާ، އޮފީސްތަކުގެ މުވައްޒަފުންނާ، ވިޔަފާރިވެރިންނާ، އަންހެން ބޭފުޅުންނާ، ފިރިހެން ބޭފުޅުން އެއްބަޔަކު ކަތިވަޅިޔާ، ފުރޯއިން ރަށުގެ ވާ ކޮށާ ސާފުކުރަމުންދާއިރު، އަނެއްބަޔަކު އުދައްޔާ މަށަންދަތިން ފަސްގަނޑު އެއްވަރުކޮށް، ކުނި އުކާ މީހުން ކުނި އުކާ އަދި އަނެއްބަޔަކު ވާދެޔަން އުސްކޮށް ދޮންވެލީގެ ވެލި ފޮނިތައް ޖަހަމުން ދިޔަ. އެ ރޫހު އިތުރަށް ވަރުގަދަވަމުން ދިޔައީ ރައްޔިތުންނަށް ހިތްވަރުދިނުމުގެ ގޮތުން ސަރުކާރުން ހުށަހަޅަމުން ދިޔަ ފައިސާގެ އިނާމްތަކުން. މަސައްކަތް ފެށިތާ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ 1966 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 12 ވަނަ ދުވަހު ދިވެހީންގެ އެއާޕޯޓަށް އައިސް ފުރަތަމަ ފްލައިޓް ޖެއްސި. އާދެ، ރާއްޖޭގެ އެއާޕޯޓް ހުޅުވިގެން ދިޔައީ، ރާއްޖޭގެ ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރު ދަތުރުފުޅު ކުރެއްވި އެއާ ސިލޯންގެ ބޯޓު އައިސް ޖައްސާ، ބޮޑުވަޒީރު އެއާޕޯޓަށް ފައިބާ ވަޑައިގެންނެވުމުން. އެކަމަކު އެއީ ކުޑަކުޑަ ރަންވޭއެއް. ދިވެހިރާއްޖެއަށް ފަތުރުވެރިކަން ތައާރަފްވެ، ފަތުރުވެރިން ގޮވައިގެން އަންނަ ވައިޑް ބޮޑީ ޖެޓް އެއާކްރާފްޓް ރަންވޭއަށް ޖައްސާނަމަ، އެއާޕޯޓް އިތުރަށް ތަރައްގީ ކުރަން ޖެހޭ. ހުރަސްތައް ވަރަށް ގިނަ. އެވަރުގެ ބޮޑެތި ބޯޓް ފަހަރު ޖައްސަން ރަންވޭގެ ދެކޮޅުން ކޮންމެ ކޮޅަކުން 500 ފޫޓްގެ ހުސް ބިން އޮވެފަ، 10,500 ފޫޓްގެ ރަންވޭއެއް ބޭނުންވޭ. އޭރު ހުޅުލެއަކީ މީހުން ދިރިއުޅޭ ދިގުމިނުގަ އެންމެ 3000ހާ ފޫޓް ހަމަވާ ރަށެއް. އެ ރަށުގަ 93 ގޭގަ މީހުން ދިރިއުޅެމުން ދިޔަ. އޭގެ ތެރޭގަ މާލެ އަތޮޅު ގިރާވަރު ގިރަމުންދާތީ، އެރަށުން ހުޅުލެއަށް ބަދަލުކުރި މީހުންނާ ދެކުނުގަ އުފެދުނު މައްސަލައިގަ ގެދޮރު ނެތިގެން އާއިލާތައް އެރަށުގަ ބިނާކޮށްފަ ހުރި ގެތައްވެސް ހިމެނޭ. ސަރުކާރުން ނިންމީ އެއާޕޯޓް ބޮޑުކުރުމަށްޓަކާ އެރަށުގަ ދިރިއުޅެމުން ދިޔަ މީހުންނަށް މާލެއިން ގޯތި ގެދޮރު ހަމަޖައްސާދީ އެމީހުން ބަދަލު ކުރުމަށް. އެއާޕޯޓް ހުޅުވުމަށްފަހު ރަންވޭ ބޮޑުކުރުމަށްޓަކާ ފުރަތަމަ ކުރެވުނު ކަމަކީ، އެއާޕޯޓްގެ ދެކުނުން އޮތް ގާމަތީ ރަށެއް ކަމުގައިވާ ގާދޫއާ ހުޅުލެއާ ދެމެދުގަ އޮތް ފަޅު ހިއްކައިގެން ގުޅާލުން. ދިވެހިންގެ އެއާޕޯޓް އިންޓަނޭޝަނަލް އެއާޕޯޓަކަށް ބަދަލުކުރުމުގެ މަޝްރޫއު ފެށުނީ 1978 ވަނަ އަހަރުގެ މާޗް މަހުގެ 1 ވަނަ ދުވަހު. ރައީސަކީ އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނު. އެ މަޝްރޫއު ކުރިއަށް ގެންދަވަން ޓްރާންސްޕޯޓް މިނިސްޓަރަކަށް ހުންނެވީ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. މި މަޝްރޫއުގެ ދަށުން އަރަބި ޤައުމުތަކުން ފޯރުކޮށްދިން ދީލަތި ލޯން އެހީގަ އާ ޓާމިނަލެއް ހެދުމުގެ މަސައްކަތް ފެށުނު. އަދި އެއާ ޓްރެފިކް ކޮންޓްރޯލް ޓަވަރާ ފިއުލް ފާމްތައް ވެސް ހެދި. މި މަޝްރޫއު ނިމި، މާލެ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ނަމުގަ ރާއްޖޭގެ ބައިނަލްއަޤްވާމީ ފުރަތަމަ އެއާޕޯޓް ހުޅުވިގެން ދިޔައީ 1981 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު. މި އެއާޕޯޓް ހުޅުވާދެއްވީ އިބްރާހިމް ނާސިރަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމްގަ ހުންނެވި އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. ރާއްޖޭގެ މައި އިންޓަނޭޝަނަލް އެއާޕޯޓަކީ ދިވެހިރާއްޖެއަށް ބޭރުން އައިސް ވަންނަ މައި ދޮރާށި. ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ، ސަލާމަތާ ރައްކާތެރިކަމާ، އިޤްތިޞާދު ރަމްޒުކޮށްދޭ އެންމެ މުހިއްމު ބިންގާ. އަހަރުމެން ދިވެހީންގެ ކާބޯތަކެތި ގަތުމަށާ ޒަރޫރީ އެހެނިހެން ބޭނުންތަކަށް ބޭނުންކުރާ ތަކެތި ހޯދުމަށް ބޭނުންވާ ބޭރު ފައިސާ ދިވެހި ގައުމަށް ވައްދައިދޭ އެންމެ މުހިއްމު ރައުސުލްމާލް. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ ލޭ ނާރު ކަމުގައިވާ ފަތުރުވެރިކަން ކުރިއަރާދިޔުން ގުޅިފައިވާ، އެހެން ގޮތަކަށް ބުނާނަމަ، ފަތުރުވެރިކަމަކީ އިޤްތިޞާދުގެ ލޭ ނާރު ކަމުގައި ވާނަމަ، ދިވެހިންގެ މި އެއާޕޯޓަކީ އެ ލޭ ނާރު ގުޅިފައިވާ ހިތް. އެހެންކަމުން ދިވެހިރާއްޖޭގެ މައި މި އެއާޕޯޓް ތަރައްގީކުރުމަށް ބޭރުގެ ރަހުމަތްތެރި ގައުމުތަކުން ދަރަންޏަށް ފައިސާ ނަގައިގެން ހުއްޓުމެއް މެދުކެނޑުމެއް ނެތި އެތައް މަޝްރޫއެއް މިހާތަނަށް ސަރުކާރުން ހިންގާފައިވޭ. ދިވެހިރާއްޖޭގެ މައި އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ބައި ގަރުނުވީ ތާރީހުގަ އެއާޕޯޓަށް ކުރިމަތިވި އެންމެ ބޮޑު ގޮންޖެހުމަކީ، 2010 ވަނަ އަހަރު އިންޑިއާގެ ޖީއެމްއާރަށް 25 އަހަރަށް ކުއްޔަށް ދިނުމަށް ނިންމި ނިންމުން. މިއާއެކު އެއާޕޯޓުން ދިވެހި ދައުލަތަށް ވަންނަމުންދިޔަ ބޭރު ފައިސާ ލިބުން ހުއްޓުން އެރި. އެއާޕޯޓްގަ ދިވެހި ވިޔަފާރިވެރިން ކުރަމުންދިޔަ ވިޔަފާރިތައް ހުއްޓުނު. މަތިންދާ ބޯޓްތަކަށް ތެޔޮ އެޅުން ފަދަ ކަންކަމުން ފައިދާ ބޮޑުކުރަން ޖީއެމްއާރުން އަގުތައް މައްޗަށް ޖެއްސުމުން، ރާއްޖެއަށް ފަތުރުވެރިން ގޮވައިގެން ދަތުރުކުރާ އެއާލައިންތަކުގެ ޝަކުވާތައް ބޮޑުވި. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަށް ނުރައްކާ ވެދާނެ އެކަމުގެ ކަންބޮޑުވުންތައް އިތުރުވެ، އެއާޕޯޓް އަލުން ދިވެހިންގެ އަތްމައްޗަށް ގެނައުމަށް ދިވެހި ރައްޔިތުން ކުރި މަސައްކަތުން، ޖީއެމްއާރް އެއްބަސްވުން 2012 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު ރޫޅާލާ، އަލުން އެއާޕޯޓް ހިންގުން ދިވެހިންގެ އަތްމައްޗަށް އައި. ދިވެހިރާއްޖޭގެ މައި އެއާޕޯޓް މިނިވަންވުމާއެކު، އެތަނުގެ ތަރައްގީއަށް ސަރުކާރުން ވަރަށް ބޮޑެތި ތަރައްގީގެ މަޝްރޫއުތަކެއް ފެށި. 2017 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު ޗައިނާގެ އެގްޒިމް ބޭންކުން ނެގި 400 މިލިއަން ޑޮލަރުގެ ލޯނަކުން 3400 މީޓަރު ދިގު 60 މީޓަރު ފުޅާ ރަންވޭއެއް ހަދާ، މިއަދު އެ ގެންދަނީ ފަސިންޖަރުން ގޮވައިގެން ދަތުރުކުރާ އެންމެ ބޮޑެތި ބޯޓް ފަހަރު ކަމުގައިވާ އެއާބަސް A380ގެ މަރުކާގެ ބޯޓްތައް ޖައްސަމުން. މީގެ އިތުރަށް 45 މިލިއަން ލީޓަރުގެ ފިއުލް ރައްކާކުރެވޭ ފިއުލް ފާމަކާއެކު، 120,000 ޓަނުގެ ކާގޯ ފެސިލިޓީއެއް ވެސް ވަނީ ހަދާފަ. އާ ޓާމިނަލް އެޅުމަށް ސައުދީ ބިންލާދިން ގްރޫޕާ ހަވާލުކުރެވިގެން މަސައްކަތް ފެށީ 2016 ވަނަ އަހަރު. މީގެ އިތުރަށް އެންމެ ޒަމާނީ އާ ވީއައިޕީ ޓާމިނަލަކާ ހިތްގައިމު ސީޕްލޭން ޓާމިނަލެއް ވެސް ވަނީ އަޅާފަ. 12 މިލިއަން ރުފިޔާއަށްވުރެ ބޮޑު ޚަރަދެއް ހިނގާ މި މަޝްރޫއުތައް 2018 ވަނަ އަހަރު ނިމުމާއެކު ވަރަށް ބޮޑަށް މަޑުޖެހިފާ ވަނިކޮށް، އަލުން ބާރު ސްޕީޑްގަ އެ މަސައްކަތް ފެށިގެން ދިޔައީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހު. މިއަދު ނިމުން މި ފާހަގަކުރެވޭ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލަކީ ރައީސް މުޢިއްޒު ނިންމަވަން އެންމެ އިސްކަން ދެއްވި އެއް މަޝްރޫއު. ރާއްޖެއަށް އަންނަ ފަތުރުވެރިން އިތުރުކޮށް، ހިދުމަތް ފަސޭހަކޮށް، ދިވެހިންގެ އިޤްތިޞާދު އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ، މިވަގުތަށް ހިންގޭ އެންމެ މުހިއްމު އެއް އިންވެސްޓްމަންޓަކީ މި އާ ޓާމިނަލް. މިތަން ހުޅުވިގެން ދިޔުމުން އަހަރަކު 7 މިލިއަން ފަސިންޖަރުންނަށް މިތަނުން ހިދުމަތް ދެވޭނެ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު ވަނީ ދިވެހިންގެ މި އެއާޕޯޓް ކުރިއަށް އޮތް 20 އަހަރަށް ތަރައްގީ ކުރެވުމުގެ އާ ޕްލޭނެއް އެކުލަވާލައްވާފަ. މި އާ މަޝްރޫއުގެ ދަށުން އަހަރަކު 25 މިލިއަން ފަސިންޖަރުންނަށް ހިދުމަތް ދެވޭ ތަނަކަށް ރާއްޖޭގެ މައި އެއާޕޯޓް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވެގެން ދާނެ. ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ މި ހާއްސަ މުނާސަބަތުގަ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މިނިވަން ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮ އެދުންތައް އަރިސްކުރަން. އަޅުގަނޑުމެންގެ މިނިވަންކަން ދަމަހައްޓާނީ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ގައުމު ދެކެ އަޅުގަނޑުމެން ނުވި ލޯތްބެއް އެހެން ގައުމެއްގެ ބަޔަކު އެހެން ބަޔަކު ނުވާނެ. އެހެންކަމުން އަޅުގަނޑުމެން ޒުވާނުންނާ އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ކުޑަކުދިންނަށް މި ދިވެހި ގައުމާމެދުގަ އެ ކުދިންގެ ހިތްތަކުގަ ލޯބި އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން މި ގައުމާ ދޭތެރޭގަ ފަޚުރުވެރިވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ޖީލްތަކަށް ވެސް މި ގައުމު މިނިވަންކަމާ އެކީގަ ގެންދިޔުމުގެ ޖޯޝު އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އޮންނަން ޖެހޭ. އަދިވެސް އެއްފަހަރުގަ ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް އަރިސްކުރަން. ފަޚުރުވެރި މިނިވަން 60. އަޅުމެން މިހާރު ކުރިއަށް މި ގެންދަނީ މިނިވަން ދުވަހާ ގުޅިގެން ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖް. މިނިވަން ދުވަހަކީ ވަރަށް ޚާއްޞަ ދުވަހެއް. ވަރަށް ގިނަ އުފާވެރި ޚަބަރުތައް ލިބެމުން މި ދަނީ. އެހެން ނޫންތޯ؟ އާދެ. މިނިވަން ދުވަހާ ގުޅިގެން މި ލައިވް ކަވަރޭޖް ކުރިއަށް ދާއިރުގަ އަޅުމެން ހަމަ ވަރަށް ގިނަ މި އިމާރާތްތައް ހުޅުވުން، މިފަދަ އެކި އެކި މަޝްރޫއުތަކުގެ މަސައްކަތްތައް ނިމުން، މިކަހަލަ ކަންތައްތަކާ އެއްކޮށް ޕްރޮގްރާމް ކުރިއަށް މިދަނީ. އޭގެ އިތުރަށް ހަމަ މި މިނިވަން ދުވަހާ ގުޅިގެން ކުރިއަށް ދާ އެކި އެކި ހަރަކާތްތަކުގެ ވާހަކަތައް ވެސް އަޅުމެން އެބަ ދައްކަން. ދެން ހަވީރުގެ ވަގުތު މިހާރު ފެށިގެން ކުރިއަށް މިދަނީ. ހުޅުމާލޭގަ 4:15 އިން ފެށިގެން ޕެރޭޑް ކުރިއަށް މިދަނީ. އާދެ. ހުޅުމާލެ ސިންތެޓިކް ޓްރެކާ ހިސާބުން ފެށިގެން ޕެރޭޑް ކުރިއަށް މި ދަނީ. ދެން މި ޕެރޭޑުގެ އިތުރުން އަނެއްކާވެސް އުފާވެރި ހަބަރެއް އިނގޭތޯ؟ އެމްސީޖީއެޗް އޮޕްޓިކަލްސްގެ، އާދެ، މި ކްލިނިކް، މި އޮޕްޓިކަލްސްގެ އިނޯގްރޭޝަން ސެރެމަނީ އިނގޭތޯ؟ ކުރިއަށް މި ދަނީ. މިހާރު އަޅުމެން މި ގެނެސްދެނީ އެ މަންޒަރު. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް، އައިޖީއެމްއެޗު މި ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އޮޕްޓިކަލްސް ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި ރައްޔިތުންނަށް ފޯރުކޮށްދެމުން އަންނަ ޞިއްޙީ ޚިދުމަތް ވަރުގަދަކޮށް، އެ ނިޒާމު ރަނގަޅު ކުރުމަށްޓަކާ ސަރުކާރުން އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އަދި މިގޮތުން ޞިއްޙީ ނިޒާމުގެ ތެރޭގަ ދިމާވާ ދަތިތައް ހައްލުކޮށް، އެ ޚިދުމަތް އިތުރަށް ފުޅާކޮށް، ރައްޔިތުންނަށް ދިމާވާ ދަތިތައް ހައްލު ކުރުމުގެ ބުރަ މަސައްކަތްތަކެއް ސަރުކާރުން އަންނަނީ ކުރަމުން. މިގޮތުން ރަށްރަށުގަ ޞިއްޙީ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކާ އަދި މާލެ ސަރަހައްދުގަ ވެސް ހުރި ޞިއްޙީ ނިޒާމުގެ ތެރޭގަ ހުރި މައްސަލަތައް ދެނެގަނެ އެކަންކަން ހައްލުކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. މީގެ ތެރެއިން، އޮޕްޓިކަލްސް ނުވަތަ އައިނުގެ ޚިދުމަތް ރައްޔިތުންނަށް ފަސޭހައިން ލިބޭނެ އިންތިޒާމްތަކެއް ފަހިކުރުމަށްޓަކާ ސަރުކާރުން ކުރައްވާ މަސައްކަތުގެ ތެރެއިން މިއަދު އެކަމުގެ ތެރެއިން ވަރަށް ޚާއްޞަ ބޮޅެއް އިތުރުވެގެން މި ދަނީ. އަދި މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސުން މި ޚިދުމަތް ރައްޔިތުންނަށް ދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އިރުޝާދު ދެއްވާފަ ވާތީ، އެ ޚިދުމަތް މިއަދުން ފެށިގެން ދެއްވުމަށްޓަކާ އެކަން މިއަދު އިފްތިތާޙުވެގެން މި ދަނީ. މި ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ޚިދުމަތް ފައްޓަވާ ދެއްވުމަށް ފަހުގަ އައިޖީއެމްއެޗުގަ ޤާއިމްކޮށްފަ މިވާ އޮޕްޓިކަލްސް ނުވަތަ އައިނު ޚިދުމަތް ފޯރުކޮށްދޭ ތަން މި ފިހާރަ އެމަނިކުފާނު ބައްލަވާލައްވާނެ. އަދި އައިނުގެ ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ނިންމީ، އައިނުގެ މި ޚިދުމަތް ނުވަތަ ޞިއްޙީ ނިޒާމުގެ ތެރެއިން ލޮލުގެ މައްސަލަތައް ހުންނަ ފަރާތްތަކަށް ފޯރުކޮށްދެމުން އަންނަ ޚިދުމަތް ރަނގަޅު ކުރުމަށްޓަކާ. އަދި އަޅުގަނޑުމެންގެ ޞިއްޙީ ނިޒާމުގެ ތެރެއަށް ބަލާލާއިރުގަ ފާހަގަކޮށްލެވޭ، އައިނު އަޅަންޖެހޭ ނުވަތަ ލޮލުގެ މައްސަލަތައް ހުރި ފަރާތްތަކަށް ބޭނުންވާނެ ފަރުވާގެ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރަން ޖެހިފަ އޮތްކަން. ވުމާއެކީގަ މި ޚިދުމަތް ފަސޭހަ ކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ތެރެއިން ރައްޔިތުންނަށް މި ޚިދުމަތުގަ ލުއިތަކެއް މިހާރު ކަނޑައަޅުއްވާފަ އެބަހުރި. އަދި މީގެ ކުރިން އާސަންދާގެ ނިޒާމް އަދި ދައުލަތުގެ ޞިއްޙީ އިންޝުރެންސް ނިޒާމް ކަމުގަވާ އާސަންދާގެ ތެރެއިން ކޮންމެ ރައްޔިތަކަށް ވެސް އައިނު ހެއްދުމަށްޓަކާ 1000 ރުފިޔާ 2 އަހަރުން 1 އަހަރު މި ފޯރުކޮށްދެނީ. އެހެންނަމަވެސް މީ އެކަށީގެންވާ އަދަދަކަށް ނުވާތީވެ، އެކަމުގެ ތަކުލީފް ބައެއް ރައްޔިތުން އުފުލަން އެބަޖެހޭ. އައިނުގެ މި ޚިދުމަތަކީ އަދި ލޮލުގެ މައްސަލަތަކަށް ހޯދާ ފަރުވާއަކީ ވެސް އަގުބޮޑު ފަރުވާއެއް. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ނިންމެވުމަކީ، މި އާސަންދަ ނިޒާމުގެ ތެރެއިން ފޯރުކޮށްދެމުން އަންނަ 1000 ރުފިޔާގެ ބަދަލުގަ 2000 ރުފިޔާގެ އާސަންދަ ނިޒާމުގެ އިންޝުރެންސް ތެރޭގަ މި ކަނޑައެޅުއްވި. މީވެސް ރައްޔިތުން މިކަމަށް މި ކުރަމުން އަންނަ ހޭދަޔަށް ލިބޭނެ ވަރަށް ބޮޑު ލުޔެއް. އާސަންދާގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރުގަ، މިދިޔަ އަހަރު އެކަނިވެސް 30 ހާހަށްވުރެން ގިނަ މީހުންނަށް އައިނު ހެއްދުމަށްޓަކާ މި ނިޒާމުގެ ތެރެއިން ޚިދުމަތް ފޯރުކޮށްދީފައިވޭ. މިގޮތުން ދައުލަތުން ކޮށްފައިވާ މިދިޔަ އަހަރު އެކަނި މިކަމަށް ކޮށްފައިވާ ހޭދަޔަށް ބަލާއިރުގަ، 36 މިލިއަނަށްވުރެން ގިނަ ރުފިޔާ ދައުލަތުން އަދި އިންޝުރެންސް ނިޒާމުގެ ތެރެއިން ހަރަދު ކޮށްފަ ވާކަމަށް ތަފާސް ހިސާބުތަކުން އެބަ ދައްކާ. އެހެންކަމުން މިއީ ދައުލަތުން ކުރާ ވަރަށް ބޮޑު ހޭދައެއް. އެހެންނަމަވެސް ކޮންމެހެން ކުރަން ޖެހޭ ހޭދައެއް. ދައުލަތުގެ ނިޒާމުގެ ތެރެއިން ޞިއްޙީ ޚިދުމަތް ރަނގަޅުކޮށް، ކުރާ ހޭދަތައް ކުޑަކޮށް، އަދި ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކޮށް، ކޮލިޓީ ރަނގަޅު ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން މި ފޯރުކޮށްދެވޭ އައިނުގެ ޚިދުމަތް އަދި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސުން މި ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ނިންމި ނިންމުމަކީ، މިކަމަށް ކުރާ ހޭދަ ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ ކަމެއް. އަދި މިކަމުގަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ ވެސް ފެންވަރު ރަނގަޅުވެގެން ދާނެ. ސަބަބަކީ، ކުރިން މި ޚިދުމަތަކީ ސަރުކާރުން މި ޚިދުމަތް ފޯރު ނުކޮށްދީ، އަމިއްލަ ފަރާތްތަކުން އެކަނި ރައްޔިތުންނަށް ފޯރުކޮށްދެމުން އަންނަ ޚިދުމަތެއް އައިނުގެ ޚިދުމަތަކީ. ނުވަތަ އައިނު ހެއްދުމުގެ މި މަސައްކަތަކީ. ވުމާއެކީގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސުން މި ޚިދުމަތް ފޯރުކޮށްދޭން ފެށުމާއެކީގަ އެކަމުގެ ލުއި ފަސޭހަކަން ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ލިބިގެންދާނެ. އަދި އެންމެ ފުރަތަމަ މި ޚިދުމަތް މި ފަށަނީ އައިޖީއެމްއެޗުގަ. އަދި އައިޖީއެމްއެޗުގެ އިމާރާތުގެ ގްރައުންޑް ފްލޯގަ މިވަނީ މިކަމަށް ޚާއްޞަ ސަރަހައްދެއް ކަނޑައަޅުއްވާފަ. މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސުން ނިންމާފަ ވަނީ މި ޚިދުމަތް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ. މިގޮތުން މާލެ ސަރަހައްދުގަ މި ގުރޫޕުން ހިންގާ އިތުރު ހޮސްޕިޓަލްތަކުގަ މި ޚިދުމަތް ދިނުމާ ހަމަ އެހެންމެ، އަތޮޅު ތެރޭގަ ވެސް، އަތޮޅު ތެރެއަށް ވެސް މި ޚިދުމަތް ފުޅާ ކުރުމަށް ސަރުކާރުން ނިންމާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރާއްޖޭގެ ޞިއްޙީ ނިޒާމަށް ބަލާއިރުގަ، ޞިއްޙީ ނިޒާމުގަ ރަނގަޅު ކުރަން ޖެހި އަދި ނަމަވެސް އެތައް އަހަރުތަކެއް ފާއިތުވެގެން ދިޔަ ވަރަށް ބޮޑެތި މައްސަލަތައް އެބަހުރި ހައްލު ނުވެ. އަދި އެކަންކަން ދެނެގަތުމުގެ މަސައްކަތް ސަރުކާރުން ކުރަމުން މިދަނީ. އެކަންކަން ދެނެގަނެ، އެކަންކަމުގަ ދިމާވާ ތަކުލީފްތައް، ދަތިތައް ހައްލު ކުރުމުގެ މަސައްކަތް ވަރަށް ފުޅާކޮށް އަދި ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވައިގެން ކުރަމުން އަންނަކަން ފެނިގެން މި ދަނީ. އަދި އަދުގެ ސަރުކާރުން ސިއްހީ ނިޒާމަށް ދޭ އަހައްމިޔަތުކަން އެނގި ހާމަވެގެންދާ އެއް ކަމަކީ، ދައުލަތުގެ ބަޖެޓުން އެންމެ ބޮޑު ހޭދައެއް ކުރާ އެއް ދާއިރާއަކީ ސިއްހީ ދާއިރާ. އަދި ހަމައެހެންމެ، އުމްރާނީ ގޮތުން ގެންނަންޖެހޭ ތަރައްގީއާ، ޚިދުމަތުގެ ގޮތުން ގެންނަންޖެހޭ ތަރައްގީތައް ގެނައުމުގަވެސް މިހާރު އެންމެ ބޮޑު އިސްކަމެއް ދީގެން އެންމެ ބޮޑު ހަރަދެއް ކުރާ އެއް ދާއިރާއަކީވެސް ސިއްހީ ދާއިރާ. ހަމައެކަނި މާލެ ސަރަހައްދުގަ ހުރި ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުން އެކަންޏެއް ނޫން. އަދި އެހެންމެ އަތޮޅު ތެރޭގަ ސިއްހީ ނިޒާމު ފެންވަރު ރަނގަޅު ކުރުން ހިމެނޭ. މީގެ ތެރޭގަ މި ހިމެނެނީ އާބާދީ ބޮޑު ސަރަހައްދުތައް ވެސް އެކަންޏެއް ނޫން. އާބާދީ ކުޑަ ރަށެއް ބޮޑު ރަށެއް ބެލުމެއް ނެތި ހުރިހާ ރަށެއްގެ ވެސް ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. އަދި މިއަދު އައިޖީއެމްއެޗުގަ މި ގާއިމްކުރެވޭ މާލެ ސިޓީ ގުރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އޮޕްޓިކަލްސް މި ޚާއްޞަ ޚިދުމަތާ އެކީގަ މިދެންނެވި ގޮތަށް މިއީވެސް މި ޚިދުމަތް ފުޅާކުރުމަށް ކުރާ މަސައްކަތުގެ ތެރެއަށް އިތުރުވެގެންދާ، އަންނަ އިތުރު ކުރިއެރުމެއް. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ އައިޖީއެމްއެޗުގަ މި ޚިދުމަތް ފޯރުކޮށްދޭ ސަރަހައްދުގަ. އަދި މިގޮތުން އައިނުގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ޚާއްޞަ ތަނެއް އެބަހުރި ޤާއިމްކޮށްފަ. އަދި އާސަންދާގެ ތެރެއަށް މި ޚިދުމަތް ފޯރުކޮށްދެވޭނެ ނިޒާމް މިވަނީ ކަނޑައަޅުއްވާފަ. މިއަދު މި ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިފްތިތާޙް ކޮށްދެއްވުމުގެ އިތުރުން އެމަނިކުފާނު މި ތަން ބައްލަވާލައްވާނެ. އަދި މި ޚިދުމަތް މިތަނުން ފޯރުކޮށްދޭ ފުރަތަމަ ތިން ފަރާތަށް އެ ޚިދުމަތް ރަސްމީކޮށް ފޯރުކޮށްދިނުމަށްވެސް މިއަދުގެ މި ރަސްމިއްޔާތުގަ ވަނީ ހަމަޖެހިފަ. އަދި މާލެ ސިޓީ ގުރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އިބްރާހިމް އަބްދުއްރައްޒާޤް ހާދިމް ވެސް މިއަދުގެ މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވާނެ. އެހެންކަމުން މި ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ ގެންގުޅުއްވާ ތަސައްވަރާ އަދި މި ޚިދުމަތް ކުރުން ފެއްޓެވުމަށްޓަކާ ނިންމި ނިންމުންތައް އެނގެން ދާނެ. އަދި ކުރިންވެސް އިޝާރާތްކުރި ގޮތަށް، އައިނު ހެއްދުން ނުވަތަ ލޮލުގެ ފަރުވާއަށް ބަލާއިރުގަ އާސަންދާގެ ތެރެއިން މިހާތަނަށް ފޯރުކޮށްދެމުން މިއައީ ދެ އަހަރުން އެއް އަހަރު 1000 ރުފިޔާ. މި އައިނު ހެއްދުމަށްޓަކާ ކުރާ ހޭދައަށް ބަލާއިރުގަ ވަރަށް ކުޑަކުޑަ މިންވަރެއް. އަދި އެހެންނަމަވެސް މި އަދަދު އިތުރުކޮށްދިނުމަށްޓަކާ މިހާތަނަށް މަސައްކަތްތަކެއް ކުރީގަ ކުރެވިފާ ނެތްކަން ފާހަގަކޮށްލެވޭ. އަދި 1000 ރުފިޔާ އާސަންދާގެ ނިޒާމުގެ ތެރެއިން ލިބުނު ނަމަވެސް، ފޯރުކޮށްދެވުނު ނަމަވެސް، އިތުރަށް ކޮންމެ މީހެއްގެ އަތުން ކުރަންޖެހޭ ހޭދަ ވަރަށް ބޮޑު. އަދި ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ މިކަމަށް އެބަ ހޭދަވޭ. މީ ކޮންމެހެން ވެސް ބޭނުންވާ، ރައްޔިތުން ވަރަށް ބޭނުންވާ ޚިދުމަތެއް ގޮތުގަ މިހާތަނަށް މި ޚިދުމަތް މި އޮތީ. އެހެންކަމުން މި ޚިދުމަތް ކިތަންމެ ބޮޑު ހޭދައެއް ކުރަން ޖެހުނު ކަމުގަ ވީނަމަވެސް، އާއްމުންނަށް މި ޚިދުމަތް ހޯދަން މަޖުބޫރުވޭ. ވުމާއެކީގަ ސަރުކާރުން މި ޚިދުމަތް ފޯރުކޮށްދޭން ފެށުން ވެގެން ދާނީ، އެކަމުގެ ލުއިފަސޭހަކަން ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ލިބިގެން ދާނެ ކަމަކަށް. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް ވަޑައިގެން މި ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އަދި އެމަނިކުފާނު މި ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވާނެ. އަދި ކުރިންވެސް އިޝާރާތްކުރި ގޮތަށް މި ޚިދުމަތަށް ބަލާއިރުގަ މީގެ ކުރިން މި ޚިދުމަތް، މި ފުރަތަމަ މި ޚިދުމަތް މިއަދު އިފްތިތާޙު ވެގެން ގޮސް މާލެ ސަރަހައްދުގަ ފެށުނު ނަމަވެސް، މި ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. އަދި އައިޖީއެމްއެޗުގެ އައިނު ފިހާރަ ހުޅުވިގެން ދާއިރުގަ މިއީ މި ޚިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުޔަކަށް ވެގެންދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަ ވުމާއެކީ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ކަވަރޭޖް ވަގުތުން ގެނެސްދެމުން ދާނަން. خلق الإنسان، علمه البيان. الشمس والقمر بحسبان، والنجم والشجر يسجدان، والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان، وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام، فيها فاكهة والنخل ذات الأكمام، والحب ذو العصف والريحان، فبأي آلاء ربكما تكذبان؟ صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ކުރަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓްގެ ހިންގުންތެރި ވަޒީރުން، މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އިބްރާހިމް ޢަބްދުއް ރައްޒާޤް ޙަލީމް، ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ކަލާނގެ މޫރިތި އާޔަތްތަކުން ތިލަވާ ކޮށްދެއްވީ ސީނިއަރ ރެޖިސްޓަރޑް ނާސް ފާތިމަތު ލުހާ. އާދެ، އައިޖީއެމް ހޮސްޕިޓަލްގައި ގާއިމް ކުރެވިފައިވާ އެމްސީޖީއެޗް އޮޕްޓިކަލްސް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ތި އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިއަދު މި ހުޅުވޭ އެމްސީޖީއެޗް އޮޕްޓިކަލްސްއަކީ ދިވެހި ރައްޔިތުންނަށް ލުއިފަސޭހަކޮށް، އަގު ހެޔޮ އަގުގައި އައިނު ހެއްދުމަށް މަގުފަހިވެގެންދާނެ ކަމެއް. މި ހިދުމަތް މި ހޮސްޕިޓަލުގައި ފެށިގެން ދިއުމަކީ، ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭ ސިއްހީ ހިދުމަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށް އެޅިގެންދާނެ މުހިއްމު ފިޔަވަޅެއް ކަމުގައި އަޅުގަނޑުމެން އެންމެން ވެސް ދެކެން. މި ހަފްލާގައި ދެން ވާހަކަފުޅު ދައްކަވާނީ މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އިބްރާހިމް ޢަބްދުއް ރައްޒާޤް ޙަލީމް. ސީއީއޯ އިބްރާހިމް ޢަބްދުއް ރައްޒާޤް ޙަލީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޞިއްޙަތާ ބެހޭ ވުޒާރާގެ ވަޒީރު ފާޟިލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، ދައުލަތުގެ ވަޒީރުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ހީވާގި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ފާއިތުވެދިޔަ ދޮޅު އަހަރަކީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ހޮސްޕިޓަލްތަކަށް ވަރަށް ކާމިޔާބު ދޮޅު އަހަރު. އަޅުގަނޑުމެން އެއްދުވަހަކަށްފަހު އަނެއްދުވަހެއް މިދަނީ އިތުރު ޚިދުމަތްތަކެއް ތަޢާރަފް ކުރަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރުޝާދުގެ ތެރެއިން އަޅުގަނޑުމެން މިދިޔަ އަހަރު އައިޖީއެމްއެޗް ހޮސްޕިޓަލްގަ ކުޑަކުދިންގެ އީއާރެއް ގާއިމްކޮށް، މަލްޓި ސްޕެޝަލިޓީ ސަރޖިކަލް ވިންގެއް ގާއިމުކޮށް، 75 އެނދު އިތުރުކޮށް، ނެޝަނަލް ފާޓިލިޓީ ސެންޓަރ ގާއިމުކޮށް، އަދި ހަމައެއާއެކީގަ ދަރުމަވަންތަ ހޮސްޕިޓަލް ޓާޝަރީ ލެވެލަށް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ވެސް މިވަނީ ކުރެވިފަ. ހަމަ މިއާއެކު، ހަމަ މިދެންނެވި މުއްދަތުގެ ތެރޭގަ ހުޅުމާލެ ހޮސްޕިޓަލް ވެސް ޓާޝަރީ ފެންވަރަށް އަޕްގްރޭޑް ކުރެވި، މުޅިން އާ އައިސީޔޫއަކާ، އެންއައިސީޔޫއަކާ، ހަތަރު އޮޕަރޭޝަން ތިއޭޓާ ކޮމްޕްލެކްސްއަކާ، އަދި އެތަނުގެ އީއާރް ވެސް ކެޕޭސިޓީ ދެގުނަ ބޮޑުކޮށް، މިއަދު އަދި އެތަނުގެ ޑަޔަލިސިސް ސެންޓަރ ވެސް 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރ މިވަނީ ހުޅުވިގެން ގޮއްސަ. އަޅުން ދަންނަވާނީ މީ އަދި އަޅުމެން މި ކުރި ކަންކަމުގެ ކުޑަ އަދަދު، ކުޑަ މިންވަރެކޭ އިނގޭތޯ. މިއަށްވުރެ މާ ގިނަ މަސައްކަތްތައް އަޅުގަނޑުމެން މިވަނީ މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ ގާއިމުކޮށްފަ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ހޮސްޕިޓަލުން ދޭ ޚިދުމަތްތައް ވެސް، އިތުރު ޚިދުމަތްތައް މިވަނީ އަލަށް މުޅިން ތައާރަފްކޮށް، އެ ޚިދުމަތްތައް ވެސް ފޯރުކޮށްދޭން ފަށާފަ. އާދެ، މިއަހަރުގެ މޭ މަހުގެ ފަހުކޮޅު ދުނިޔޭގެ ޞިއްޙަތު ދުވަސް ފާހަގަކުރުމުގެ ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ އިޢުލާން ކޮށްދެއްވާފަ، އައިނު ހެއްދުމަށްޓަކާ ސަރުކާރުން ޚަރަދުކުރާ އަދަދު 1000ން 2000ށް އިތުރުކޮށްދެއްވާނެ ކަމަށް ޖޫން މަހުގެ 1ން ފެށިގެން. ހަމަ ޖެހިގެން އައި ރޭ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިވަނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ދަށުން ރައްޔިތުންނަށް ހެޔޮއަގުގަ ފޯރުންތެރިކަން ނުހުންނަ ފަރާތްތަކަށް ވެސް ހެޔޮއަގުގަ ނުވަތަ އާސަންދާގެ މި އޮންނަ ލިމިޓުގެ ތެރޭގަ އައިނު ހެއްދުމުގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށް. އެދުވަހުން ފެށިގެން އަޅުގަނޑުމެންގެ ޓީމުން މި ކުރި މަސައްކަތުން އިރާދަކުރެއްވީތީ ޖުމްލަ ދެމަސްދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިވަނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ދަށުން އެމްސީޖީއެޗް ހޮސްޕިޓަލްސް ވުޖޫދަށް ގެނެވިފަ. މިކަމުގަ އަޅުގަނޑުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި ލަފަޔާ، އިރުޝާދާ އަދި ދެއްވި ނަސޭހަތާ މި ހުރިހާ ކަމެއް އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ބޮޑު ހިތްވަރު. އެހެންކަމަށްޓަކާ އެމަނިކުފާނަށް އަޅުމެންގެ މުޅި ޓީމުގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުމެން މި މުއްދަތު ތެރޭގަ މި ގާއިމްކުރެވުނު އައިނު ފިހާރައިގަ ގާއިމްކުރެވިފަވާނީ ހަމަ ވަރަށް އެޑްވާންސް މެޝިނަރީތަކެއް. މިތަނުން ނަންބަރު ނެގުމާ އަދި އައިނުގެ ލެންސް ހެއްދުމުގެ ހުރިހާ ޚިދުމަތެއް ލިބިގެން ދާނެ. އަދި މި މެޝިންތަކުގެ އެހީގަ ކެޓަރެކްޓް އަދި ލޮލުގެ ޕްރެޝަރ ބެލޭނެ ގޮތް ހަމަޖެހިފަ ވާނެ. ހަމަ އެއާއެކު ގްލޮކޯމާއަށް އާލީ ޑިޓެކްޓް ކުރެވޭނެ ގޮތްވެސް މި މެޝިންތަކުން ފޯރުކޮށްދޭނެ. އަދި އާސަންދައިން މި ހޭދަކުރާ 2000 ރުފިޔާގެ އަދަދުގެ ތެރޭގަ ދިވެހި ކޮންމެ ރައްޔިތަކަށް އައިނު ހިލޭ ހެއްދުމުގެ ފުރުސަތު މިއަދު ފެށިގެން ފަހިވެގެން މިދިޔައީ. މިކަމަށްޓަކާ ދިވެހި ހުރިހާ ރައްޔިތުންގެ ފަރާތުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދިވެސް އެއްފަހަރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ފެށޭ އޮގަސްޓް މަހުގެ ތެރޭގަ ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވެސް މި ފަސޭހަ ފޯރުކޮށްދިނުމަށްޓަކާ ހުޅުމާލެ ހޮސްޕިޓަލުގަ ވެސް އައިނު ފިހާރަ ގާއިމްކޮށް ހިދުމަތްދޭން ފަށާނަން. އަދި ހަމަ މިއާއެކީގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މާލޭގެ އިތުރުން އަތޮޅުތަކުގަ ހުރިހާ ރީޖަނަލް ހޮސްޕިޓަލްތަކެއްގަ ވެސް، ހުރިހާ ރީޖަނަލް ހޮސްޕިޓަލްތަކެއް، ފަސް ރީޖަނަލް ހޮސްޕިޓަލުގަ ވެސް އެމްސީޖީއެޗްގެ ފަރާތުން އައިނުގެ ހިދުމަތް ފޯރުކޮށްދޭނަން. އާދެ، މިކަން އަޅުމެންނަށް ފޯރުކޮށްދިނުމުގަ، މިކަން ގާއިމްކުރުމުގަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން އަޅުމެންނަށް މިވަނީ ލިބިފަ. އެގޮތުން މިނިސްޓަރ އޮފް ހެލްތް އަބްދުﷲ ނާޒިމް އިބްރާހިމް އަދި އެމަނިކުފާނުގެ ޓީމުން އަޅުމެންނަށް ދެއްވި އެހީތެރިކަން ފާހަގަކޮށް، އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ އެކީގަ އަޅުމެންގެ ވަޒީރު އޮނަރަބަލް ޑޮކްޓަރ އާއިޝަތު ޝިހާމް އަޅުމެންނާ އެއްކޮށް ކުރެއްވި މަސައްކަތްތައް ވަރަށް ފާހަގަކޮށްލަން. އެ މަސައްކަތާ އެކީގަ އަޅުމެންގެ މި ޕްލޭނިންގެ ހުރިހާ ކަމެއް ފުރިހަމަ ވެގެން ގޮސް، މި ފިހާރަ ގާއިމް ކުރުމުގެ މަސައްކަތުގަ ހުރިހާ ބެކްގްރައުންޑް ވޯކެއް ހެދުމުގަ އަޅުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވީތީ، އަޅުމެންގެ ޓީމުގެ ފަރާތުން ކަމަނާއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، އަޅުމެން މި ގާއިމްކުރާ އައިނު ފިހާރާގެ މަސައްކަތް ރައްޔިތުންނަށް ފަސޭހަ ހިދުމަތެއް ލިބޭނެ ގޮތް މަގުފަހިވެ، އަދި މުޅި ރާއްޖޭގަ ސަރުކާރުގެ ފަރާތުން އާސަންދާގެ ތެރެއިން އައިނު ހެއްދުމުގެ ފުރުސަތު ވީހާވެސް އަވަހަކަށް ލިބޭނެ ގޮތް ފަހިކޮށްދެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސީއީއޯ. އާދެ، ދެން އޮންނާނީ އެމްސީޖީއެޗް އޮޕްޓިކަލްސްއިން އެންމެ ފުރަތަމަ ހިދުމަތް ހޯއްދެވި ތިން ފަރާތް ހިމެނޭ ގޮތަށް ތައްޔާރުކޮށްފައިވާ ވީޑިއޯއެއް ދައްކާލުން. ދެން ކުރިއަށްދާނީ އެމްސީޖީއެޗް އޮޕްޓިކަލްސް ރަސްމީކޮށް ހުޅުވާ ދެއްވުމާއެކު ބައްލަވާލެއްވުން. އަދި އެއަށްފަހު ވީޑިއޯއިން ފެނިވަޑައިގެންނެވި ތިން ފަރާތަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އައިނު ހަވާލުކޮށްދެއްވުމަށް ހަމަޖެހިފައިވާކަން ވެސް ދަންނަވާލުން. އެމްސީޖީއެޗް އޮޕްޓިކަލްސް ހުޅުވާ ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގައި ވަޑައިގެދެއްވުން އެދި މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ސީއީއޯ އިބްރާހީމް ޢަބްދުލް ރައްޒާޤް ޙަލީމް އަދި ހެޑް އޮފް އޮފްތަލްމޮލޮޖީ ޑިޕާޓްމަންޓް ޑޮކްޓަރ މުޙައްމަދު އައްޒާމްގެ އަރިހުން ދަންނަވަން. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ އެމްސީޖީއެޗް އޮޕްޓިކަލްސް ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. އަދި މި އައިނު ފިހާރަ މި ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ފުރިހަމަކޮށް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތުގެ ތެރެއިން ފޯރުކޮށް އަލަށް ތަޢާރަފް ކުރެވުނު ޚިދުމަތެއް. އަދި މީގެ ކުރިން ދައުލަތުގެ ޞިއްޙީ ނިޒާމުގެ ތެރެއިން އައިނުގެ ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދެމަކުން ނުދޭ. އެހެން ނަމަވެސް، މިއީ ރައްޔިތުންނަށް ކޮންމެހެން ބޭނުން ވެފަ އޮތް ޚިދުމަތެއް. އަދި މިއަދު މި ތަޢާރަފް ކުރެވުނު ޚިދުމަތާ އެކު، އައިނު ހެއްދުމަށްޓަކާ ނަންބަރު ނެގުމާ އަދި ލެންސް ހެއްދުމާ މިނޫނަސް ބައެއް ލޮލުގެ ބަލިތަކަށް ޓެސްޓު ކުރުމުގެ ޚިދުމަތް ލިބިގެންދާނެ. މިގޮތުން ގްލޮކޯމާ ފަދަ ކަންކަމަށް ޓެސްޓު ކުރެވޭނެ ނިޒާމު މިވަނީ މި ޚިދުމަތުގެ ތެރެއިން ގާއިމުކޮށްފަ. މިއީ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގަ ލިބިގެންދިޔަ އާ ކުރިއެރުމެއް. ޞިއްޙީ ނިޒާމުގެ ތެރެއިން މި ޚިދުމަތް ސަރުކާރުން ފޯރުކޮށްދިނުމަށް މި ނިންމި ސަބަބަކީ ވެސް މި ޚިދުމަތަކީ އަގު ބޮޑުކަމާ، ޚާއްޞަކޮށް އަމިއްލަ ފަރާތްތަކުން މި ޚިދުމަތް ފޯރުކޮށްދެމުން ދާއިރުގަ މިކަމުގަ ރައްޔިތުންނަށް ދިމާވާ ދަތިތަކަށް ހައްލު ހޯދާދިނުން. މިއަދު މާލޭގެ އައިޖީއެމްއެޗުގަ މި ޚިދުމަތް މިއަދު އިފްތިތާޙުވެގެން ދިޔަ ނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ އެހެނިހެން ހޮސްޕިޓަލްތަކުގަ މި ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަށް ވަނީ ނިންމާފަ. މިގޮތުން ކުރިއަށް އޮތް އޮގަސްޓު މަހުގެ ތެރޭގަ ހުޅުމާލޭ ހޮސްޕިޓަލްގަ މި ޚިދުމަތް ގާއިމް ކުރާނެ. އަދި އޭގެ އިތުރުން ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ މި ޚިދުމަތް ދެން ގާއިމް ކުރެވިގެން ދާނީ މާލޭގެ ސަރަހައްދުގެ ހޮސްޕިޓަލްތަކުގެ އިތުރުން އަތޮޅު ތެރޭގަ ހުރި ރީޖަނަލް ހޮސްޕިޓަލްތަކުގަ އަދި އެއަށްފަހުގަ އިތުރު ހޮސްޕިޓަލްތަކަށް ވެސް މި ޚިދުމަތް އިތުރަށް ފުޅާ ކުރުމަށް ވަނީ ނިންމާފަ. އަދި މިއީ ވަރަށް ފަސޭހަ ޚިދުމަތަކަށް ވެގެންދާނެ. ޚާއްޞަ ގޮތެއްގަ އާސަންދާގެ ތެރެއިން މީގެ ކުރިން އައިނު ހެއްދުމަށްޓަކާ ލޮލުގެ ފަރުވާގެ ނިޒާމަށް ކުރާ ހޭދާގެ ތެރެއިން ފޯރުކޮށްދެމުން ދިޔައީ 2 އަހަރުގެ 1 އަހަރު 1000 ރުފިޔާ. އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިއަހަރުގެ މޭ މަހު އިއުލާން ކުރެއްވީ މި ޚިދުމަތް ރައްޔިތުންނަށް ބޭނުންވެފައިވާ މިންވަރާ ގުޅިގެން އެ އަދަދު 2000 ރުފިޔާއަށް ބޮޑުކޮށްދިނުމަށް. އަދި ޖޫން މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ނިންމެވި އެ ޚިދުމަތްތަކަށް މި ފޯރުކޮށްދޭ އަދަދު 2000 ރުފިޔާ ދޫކުރުމަށް. ވުމާ އެކީގަ މިހާރު އާސަންދާގެ ތެރެއިން އައިނު ހެއްދުމަށް 2000 ރުފިޔާއާ ހަމަޔަށް ޚިދުމަތް ލިބޭނެ. އަދި ހަމައެހެންމެ އައިޖީއެމްއެޗުން މި ޚިދުމަތް ފޯރުކޮށްދޭން ފެށުމާ އެކީގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އިބްރާހިމް އަބްދުއްރައްޒާޤް ހަލީމް ދެންމެ ފާހަގަކުރެއްވި ފަދައިން އަދި އެ އަދަދުގެ ތެރެއިން ހިލޭ އައިނު ހެއްދުމުގެ ފުރުސަތު ދިވެހި ރައްޔިތުންނަށް މިއަދުން ފެށިގެން ފަހިވެގެން މިދިޔައީ. މިއީ ދިވެހި ރައްޔިތުން އަތުން ކުރަންޖެހުނު ހޭދަ، އައިނު ހެއްދުމަށްޓަކާ ކުރަންޖެހުނު ހޭދައަށް ލިބިގެންދާ ލުޔެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އައިނު ފިހާރަ ހުޅުވާދެއްވުމަށްފަހު މި ތަނުން އެންމެ ފުރަތަމަ ޚިދުމަތް ފޯރުކޮށްދިން ތިން ފަރާތަށް އައިނު ހަވާލުކޮށްދެއްވުން ކުރިއަށް މި ދަނީ. މިގޮތުން މިތަނުގެ ފުރަތަމަ ޚިދުމަތް ހޯދި ތިން ފަރާތަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އައިނު ހަވާލުކޮށްދެއްވާފަ. އަދި އައިނުގެ ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދޭން އާސަންދާގެ ތެރެއިން ނިންމުން ވެގެން ދާނީ، ކުރިންވެސް އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް، ރައްޔިތުން މިކަމަށް ކުރަމުން އައި ހޭދަޔަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ ކަމަކަށް. އަދި އާސަންދާގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރުގަ، މިދިޔަ އަހަރު އެކަނިވެސް 36,000ށްވުރެން ގިނަ މީހުން އާސަންދާގެ ތެރެއިން އައިނު ހެއްދުމުގެ ޚިދުމަތް ހޯދާފައިވޭ. ހަމައެހެންމެ އެކަމަށްޓަކާ ދައުލަތުން ކުރި ހޭދައަށް ބަލާއިރުގަ 36 މިލިއަނަށްވުރެން ގިނަ ރުފިޔާ ވަނީ ހޭދަކޮށްފަ. އަދި މިއީވެސް ދައުލަތުން ކޮށްފައިވާ ވަރަށް ބޮޑު ހޭދައެއް. ވުމާއެކީގަ ރައްޔިތުންނާ އަދި ދައުލަތުން މިކަމަށް ކުރަންޖެހޭ ހޭދަ ކުޑަކުރުމުގެ ގޮތުން ސަރުކާރުން މި ފެށި ޚިދުމަތުގެ ތެރެއިން އަދި އާސަންދައިން މި ކަނޑައަޅާފައިވާ 2000 ރުފިޔާގެ މިންގަނޑުގެ ތެރެއިން ހިލޭ ކޮންމެ ރައްޔިތަކަށްވެސް މިހާރު މި ތަނުން އައިނު ހެއްދުމުގެ ފުރުސަތު ލިބިގެންދާނެ. ހަމަ ކުރިން އިޝާރާތް ކުރި ގޮތަށް ނަންބަރު ނެގުމާ، ލެންސް ހެއްދުމާ އަދި ހަމައެހެންމެ ލޮލުގެ އިތުރު ބައިތަކަށް ޓެސްޓު ކުރުން ފަދަ ޚިދުމަތްތައް ފަރުވާ މި ތަނުން ލިބިގެންދާނެ. މި ޚިދުމަތަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. އަދި ކޮންމެއަކަސް ކުރިއަށް އޮތީ މި ޚިދުމަތް އިތުރަށް ފުޅާކޮށް ތަރައްގީކުރުން، މާލެ ސަރަހައްދުގެ އިތުރު ހޮސްޕިޓަލްތަކާ އަދި އަތޮޅު ތެރޭގެ ހޮސްޕިޓަލްތަކުގަ ވެސް މި ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަށް ވަނީ ކަނޑައަޅާފަ. އަދި މިދިޔަ ކުރު މުއްދަތުގެ ތެރޭގަ ސިއްހީ ނިޒާމަށް މިވަނީ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ގެނެސްދީފަ. ޚާއްޞަ ގޮތެއްގަ އާ ޚިދުމަތްތައް މާލެ ސަރަހައްދުގެ ހޮސްޕިޓަލްތަކުގަ އަދި އަތޮޅު ތެރޭގަ ވެސް ފެށިފައިވާކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން އައިޖީއެމްއެޗުން މި ގެނެސްދެމުން ދިޔަ ލައިވް ކަވަރޭޖު ނިންމާލާފަ ވަކިވެދާނަން. އަޅުގަނޑުމެން އެދެނީ ހުރިހާ ބޭފުޅުންނަށްވެސް ހަމަ ދުޅަހެޔޮ ސިއްހަތަށް. އަދި ހަމައެހެންމެ މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހުރިހާ ބޭފުޅުންނަށްވެސް އަރިސްކުރަމުން ވަކިވެދާނަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ދެންމެ މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން މި ގެނެސްދިނީ މި އެމްސީޖީއެޗް އޮޕްޓިކަލްސް މި ކްލިނިކް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވަގުތުން. ދެން މިތަނަކީ ނަންބަރު އައިނާ ލެންސްގެ ޚިދުމަތްތައް އަދި ލޮލުގެ ފަރުވާތައް ހަމަ. އެމްސީޖީއެޗް އޮޕްޓިކަލްސްއަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް އުފާވެރި ހަބަރެއް. އަނެއްކާވެސް ހާއްސަކޮށް އައިނު އަޅާ މީހުންނަށް. އިނގޭތޯ އަޅުގަނޑުމެން ކަހަލަ. އާދެ. ދެން މި ސަރުކާރުން ވަނީ މި 2000 ރުފިޔާއާ ހިސާބަށް މި އިންޝުއަރެންސް ލިބޭ ގޮތް ފަހިކޮށްދެއްވާފަ. މި ލޮލުގެ ހިދުމަތް ހޯދާ ފަރާތްތަކުން ދެއްތޯ، ލޮލުގެ އެކި އެކި ބަލިތަކަށް ފަރުވާ ހޯއްދަވާ ފަރާތްތަކަށް ވިޔަސް، އައިނު ހައްދަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ވިޔަސް، އަދި ލެންސު ހައްދަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ވެސް ހަމަ މި ފުރުސަތު މިއޮތީ ފަހިވެގެން ގޮސްފަ. ދެން ދެންމެ ހުޅުވި އެމްސީޖީއެޗް އޮޕްޓިކަލްސުން މި ލޮލަށް ޓެސްޓު ކުރުމާ، ލެންސު ހެއްދުމާ، ނަންބަރު ނެގުން ފަދަ ހިދުމަތްތައް ލިބޭ. އަދި އާސަންދަ ކަވަރޑް ތަނެއް މި. އޭގެ މާނައަކީ އާސަންދާގެ ހިދުމަތް މިތަނުން ހުރިހާ ރައްޔިތުންނަށް ވެސް ލިބޭނެ. އާދެ، ދެން ހަމަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހަމަ އެހެން ހޮސްޕިޓަލްތަކަށް އަދި އަތޮޅު ތެރެއަށް މި ޚިދުމަތް ފުޅާވެގެން ދާނެ ކަމަށް މި ވަނީ މައުލޫމާތު ލިބިފަ. ދެން ސިއްހީ ނިޒާމްގެ އަނެއްކާވެސް އިތުރު ހަރުފަތަކަށް މި ދިޔައީ. އެހެން ނޫން ޖައި؟ އަނެއްކާ އަޅުގަނޑުމެން ކަހަލަ އާނު އަޅާ މީހުންނަށް ވަރަށް ބޮޑު ފަސޭހައެއް މި ލިބުނީ ޖީބަށް އިނގޭތޯ. އަޅުގަނޑުމެން އެހެން ނޫނީ ވަރަށް ހަރަދު ކުރަން ޖެހޭ އާނު ހައްދަން ވިޔަސް ނޫނީ ފްރޭމް ބަދަލު ކުރަން ވިޔަސް. އެހެން ނޫންތޯ؟ ދެން މިނިވަން ދުވަހާ ގުޅިގެން ހަމަ މި އަޅުމެންނަށް ހަމަ ވަރަށް އުފާވެރި ޚަބަރުތަކެއް އިވަމުން މި ދަނީ. ހަމަ އަޅުމެންނާ ގުޅުން ހުރި މިކަހަލަ ކްލިނިކްތައް ހުޅުވި ސިއްހީ ދާއިރާއިން ވެސް ހަމަ ކުރިއެރުންތައް ހޯދަމުން މި ދަނީ. ދެން އޭގެ އިތުރަށް އަޅުމެން ރޭގަ މި އެންމެ ބިޔަ މަޝްރޫއެއްގެ ގޮތުގަ އަޅުމެން އެންމެ އިންތިޒާރު ކުރި އެއްކަންތައް މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވި. ދެން އެކަމާ ގުޅިގެން އަނެއްކާވެސް އަޅުމެންނަށް ހަމަ ވަރަށް އުފާވެރި ޚަބަރެއް ލިބިފަ މިއޮތީ. އަޅުމެން ރޭގަ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހުޅުވުމުގެ ރަސްމިއްޔާތާ ގުޅިގެން މި އެރުވި ހަވާ ކިހިނެއް ވެފަ މިހާރު މިއޮތީ؟ ދުނިޔޭގެ ރެކޯޑް ފޮތުން ޖާގަ މި ހޯދީ. އެހެންވީމަ ވަރަށް ކުލަ ގަދަވީ. އާދެ، ވަރަށް ބޮޑަށް ކުރިއަށް ވުރެ ވެސް ކުލަ ގަދަވީ. މި ދުނިޔޭގެ ރެކޯޑް ފޮތުން އަޅުގަނޑުމެން ކުޑަކުޑަ ރާއްޖޭގަ މި އެރުވި ހަވާ ދެއްތޯ؟ މި ފަޔަރ ވަރކްސް ދުނިޔޭގެ ރެކޯޑް ފޮތުން ޖާގަ ހޯދުމަކީ އަޅުގަނޑުމެންގެ މި މިނިވަން 60ގެ މި މުނާސަބަތުގަ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، ދެން ދެންމެ އަޅުމެންނަށް މި ދެއްކުނީ މި އޮޕްޓިކަލްސްގެ ހިދުމަތް އައިޖީއެމްއެޗްގަ ފެށިގެން ދިޔަ ވާހަކަ. މި އައިޖީއެމްއެޗްގަ އެމްސީޖީއެޗް އޮޕްޓިކަލްސް ހުޅުވިގެން މި ދިޔަ. ދެން އޭގެ އިތުރަށް ހަމަ މީގެ ކުޑައިރުކޮޅެއް ކުރިން ހުޅުމާލެ ހޮސްޕިޓަލްގަ މިވަނީ ޑަޔަލިސިސް ސެންޓަރެއް ހުޅުވިގެން ގޮސް އިތުރު އެނދުތަކާ އެއްކޮށް. ހަމަ ސިއްހީ ދާއިރާއިން ހަމަ ވަރަށް ގިނަ ތަރައްގީތަކެއް އަޅުމެންނަށް ހިސާބަށް މި މިނިވަން ދުވަހާ އެއްކޮށް ހަމަ އަނެއްކާވެސް މިއައީ. އާދެ. ޖަސްޓިސް ބިލްޑިން އެނެކްސް ވެސް މިއަދު ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުއްވާ ދެއްވާފަ. ޖަސްޓިސް ބިލްޑިން އެނެކްސްއަކީ ކްރިމިނަލް ކޯޓާ ޑްރަގް ކޯޓުގެ ހުރިހާ މަސައްކަތެއް އެއް ފުރާޅެއްގެ ދަށުން އެއް އިމާރާތަކަށް ބަދަލުވެގެން ދިޔަ ދިޔުން ފާހަގަ ކުރާ އިމާރާތް އިނގޭތޯ؟ އާދެ. ދެން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ވާހަކަ މި އެންމެ ގިނަ މި ދެއްކީ. މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލުން މިއަދުން ފެށިގެން ބަންގީގެ އަޑު އިވޭނެ ކަމަށް މިއޮތީ އަޅުގަނޑުމެންނަށް ޚަބަރު ލިބިފަ. އާދެ. އެހެންވީމަ އަނެއްކާވެސް ހަމަ މި އުފާވެރި ޚަބަރެއް. ވަރަށް އުފާވެރި ޚަބަރެއް. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލްގަ ފަސް ވަގުތު ބަންގީގެ އަޑު އިވޭގޮތަށް ހަމަޖައްސާފަ ވާކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. މިނިވަން ދުވަހު ރަސްމީކޮށް ހުޅުވާފަވާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލްގަ ބަންގީގެ އަޑު އިވޭގޮތަށް ހަމަޖައްސާފަ ވާކަން އިއުލާން ކުރައްވާ މީސް މީޑިއާގަ ހިއްސާކުރެއްވި ޕޯސްޓެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ބަންގީގެ އަޑު އިވޭގޮތަށް ހަމަޖައްސާ މިއަދުގެ އަސުރު ނަމާދުން ފެށިގެން ފަސް ވަގުތު ބަންގީގެ އަޑު އިވޭނެ ކަމަށް. އާދެ، ދެން މިނިވަން ދުވަހާ ގުޅިގެން ހަމަ ތަފާތު ގިނަ ހަރަކާތްތައް ކުރިއަށް މިދަނީ. އިއްޔެއިން ފެށިގެން ހަމަ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް އެބަދޭ. ދެން އެގޮތުން އަޅުމެން މިހާރު މިއުޅެނީ އިއްޔެގަ މި ކުރިއަށްދިޔަ ހަރަކާތްތަކުގެ ތެރެއިން އިމާދުއްދީން ސްކޫލް އަދި ކަލާފާނު ކުދިންގެ ވަރަށް ފަރި ހަރަކާތްތަކެއް ބަލާލަން. ވިހުރާލާ މިނިވަން. ޖައްވުގަ ވިހުރާލާ މިނިވަން ދިދަތައް ޖައްވުގަ ރީތި ފަރި ރާގުތައް ކިޔާ މި ފުރޭ މިނިވަން ހައްޓި ފަރި ދީބުގަ މި މިނިވަން ރާގަކަށް ނަށާ. ވިހުރާލާ މިނިވަން ދިދަތައް ޖައްވުގަ ރީތި ފަރި ރާގުތައް ކިޔާ މި ފުރޭ މިނިވަން ހައްޓި ފަރި ދީބުގަ މި މިނިވަން ރާގަކަށް ނަށާ. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. ރާއްޖޭގެ އެންމެ ހަލުވި 5G ނެޓްވޯކާއެކު ކުރިއަށް. ހަލޯ، ވަރަށް އަވަހަށް ފޮނުވަބަ. ހަމަ ވެލިބަސްތާ ފެން ހިއްކާ ޕަމްޕެއް ތިން ބާލަދީ ދެން ތުވާލުކޮޅަސް ފޮނުވާ. ވަރަށް އަވަހަށް އިނގޭ އުޅެނީ ވާރޭ ވެހެން. ކޮންމެ ފަހަރަކު މުޅި ގޭތެރޭގަ އޮންނަނީ ފެން ބޮޑުވެފަ. ކޮއްކޮ ހާސްނުވޭ. ހިޔާވަހި ޕްލޭންގެ ދަށުން ގުދުރަތީ ހުރިހާ ކާރިސާތަކަކުން ގެޔަށް ލިބޭ ގެއްލުންތައް ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myelite.mv އިން. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. ދަތުގެ ފުރިހަމަ ފަރުވާ. ފަރުވާތަކުގެ ތެރޭގަ ނަރުގަނޑު އެޅުވުން، ލޭޒާގެ ދަތުގެ ފަރުވާ، ދަތުގެ އޮޕަރޭޝަންތައް، ދަތުގެ އެކްސްރޭ، ކުޑަކުދިންގެ ދަތުގެ ފަރުވާ، ދަތްނެގުމާ ފުޓުނި އެޅުން، ހިރުގަނޑުގެ ބަލިތައް، ކްލިއާ އެލައިނާ ނަރުގަނޑު، ދަތް ސާފުކުރުމާ ޕޮލިޝް ކުރުން، ދަތް އިންދުން، އިމްޕްލާންޓް، ރޫޓް ކެނަލް ފަރުވާ، އަދި މީގެ އިތުރުން ޒޫމް ޓެކްނޮލޮޖީ އަދި ލޭޒާ ބޭނުންކޮށްގެން ދަތް ހުދުކުރުން. އެންމެން އަވަހަށް ފިތާލާށޭ *929#. ސުޕަ ޑީލްތައް ހަބޭސް ވާނެ *929#. ބޯނަސް ޑޭޓާ ބޭނުން ހެއްޔޭ *929#. އެސްއެމްއެސް އާ އެޑްއޮންސް ހެއްޔޭ *929#. އަގުތައް އާޗާ ލުއިވާނެ *929#. އެންމެން އަވަހަށް ފިތާލާށޭ *929#. ރާއްޖޭގެ އެންމެ ހަލުވި 5G ނެޓްވޯކާއެކު ކުރިއަށް. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމުތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ އެފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަ ވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އާދެ، މިނިވަންކަމަށް 60 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ އަޅުމެން ވަގުތުން ގެނެސްދޭ މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން ދެންމެ ފެނިގެން މިދިޔައީ އިއްޔެ ކުރިއަށް މިދިޔަ ހަރަކާތްތަކުގެ ތެރެއިން އިމާދުއްދީން އަދި ކަލާފާނު ސްކޫލް ކުދިންގެ ވަރަށް ފަރި ހަރަކާތްތަކެއް. ދެން ދުވަހާ ހަމަ ވަރަށް ގުޅިފަ، ވަރަށް ގައުމިއްޔަތު ދައްކުވައިދިން އެ ލަވައިން ވެސް ހަމަ ވަރަށް. ދެން އެކުދިންނަށް ވަރަށް ބޮޑު ޝަރަފެއް އެ ލިބުނީ ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ޝްރީ ނަރެންދްރަ މޯދީ ކުރިފުޅު މަތީގަ އެކުދިންނަށް މި ހުށަހަޅަން ފުރުސަތު އެ ލިބުނީ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެންގެ ކުޑައިރުގެ ހަނދާންތައް އާވެގެން ދިޔަ އިނގޭތަ؟ މި ފެއްސާ ރަތާ ހުދާ ހަމަ ދިވެހި ގައުމީ ކުލަތަކުން ޖަރީވެފަ ވަރަށް ފަރި ހަރަކާތްތަކެއް ކުދިންގެ ފެނިގެން މިދިޔައީ. އާދެ. ދެން އެ ލަވައިން ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި މިނިވަން ފަސްދޮޅަހޭ ބުނުމުގެ ބަދަލުގަ މިނިވަން ހައްޓި. މިނިވަން ހައްޓީގެ އުފަލުގަ މި މުޅި ދީބު މިއޮތީ މި އެކި ކުލަތަކުން ޒީނަތްތެރިވެފައޭ ދެއްތޯ؟ މިކަހަލަ ގޮތަކަށް ހަމަ ދިވެހި ބަހުގެ މުއްސަނދިކަން، ދިވެހި ބަހުގެ ސާދާކަން، ސީދާކަން ވެސް މި ލަވަތަކުންނާ އަދި މި ހަރަކާތްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އަދި ދެން އެ ލަވަ ހަމަ ބަލާލަން ހުރިއިރުގަ އަޅުގަނޑު ހަމަ ހަނދާންވީ ކުރީގަ އަޅުގަނޑުމެން ކުޑައިރު، ތަންކޮޅެއް ކުޑައިރުގަ ހަމަ އަޅުގަނޑުމެން ވަރަށް އިންތިޒާރު ކުރާނެ އޭރު މިނިވަން ދުވަހުގަ މިއަންނަ ސްކޫލް ކުދިންގެ ހަރަކާތްތަކަށް. އެ ކޮން ސްކޫލަކުން ބާއޭ އެންމެ ރީތި ހަރަކާތެއް ކުރިއަށް ގެންދާނީ، ކޮންކަހަލަ ހެދުންތަކެއް ބާއޭ ކުދިން ލާނީ. ދެން އެ ލަވަތައް ވެސް ހަމަ އަދިއަދަށް ވެސް ހަމަ އިވޭ ލަވަތައް އެބަހުރި. އޭރުގަ ހަމަ ބޭނުންކުރި ލަވަތަކުގެ ތެރޭ. މިސާލަކަށް މި ނެރޭށޭ ހިތްވަރު ކަށީގެ މަދުން. އެއީ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ލަވައެއް. ދެން މި އަދި ފަރުދާގެ ފުރަގަހުގަ މި އައިޓަމްތަކުން ޖާގަ ހޯދަން ކުދިން އުޅޭ ގޮތް އިނގޭތޯ؟ އެންމެ މޮޅު ކުދިންނަށް މި ޖާގަ މި ލިބެނީ. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް މަސައްކަތް ކުރާނީ ހަމަ އެންމެ ފުރިހަމަ ހަރަކާތެއް ދެއްކޭތޯ ރިހާސަލްތަކުގަ އަޅުގަނޑުމެންނަށް އެ މަންޒަރު ފެނިފަ ހުރީ. އެ ހަމަ އޭރުގެ ހަނދާންތަކެއް މި ދެންމެގެ މި ލަވަ ފެނުނީމަ ދެންމެ ހަމަ ކުއްލިއަކަށް އަޅުގަނޑުގެ ހަނދާނަށް އައީ. ދެން ހަނދާންތަކުގެ ވާހަކަ ދެކެވޭ އިރުގަ މި މިނިވަންކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ މި މުއާހަދާގަ ސޮއިކުރެވުނު މި ދުވަސްވަރުގެ ހަނދާންތައް އޭރުގަ އުޅުއްވި ބޭބޭފުޅުންގެ ދޫފުޅުން އިވުމަކީ އަދި އަޅުގަނޑުމެންނަށް މި އިތުރު މައުލޫމާތުތަކެއް ލިބިގެންދާ ކަމެއް. އެހެންމަ މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ޖެހިލަނީ އައްބާސް އޭރުގެ ހަނދާންތައް ސިފަކުރައްވާ ގޮތް. އައްބާސް އިބްރާހިމް، އަލްފާޟިލް އައްބާސް އިބްރާހިމް އޭރުގެ ހަނދާންތައް ސިފަކުރައްވާ ގޮތް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި މިނިވަންދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ޓީވީގެ ބެލުންތެރިންނަށް އަދި ދިވެހި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. މި އުފާވެރި މުނާސަބާގަ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ 60 އަހަރު ގައުމެއްގެ މިނިވަންކަމުގަ ހޭދަ ކުރެވޭ އިރުގަ ހުންނާނެ ވަރަށް ގިނަ ހަނދާންތައް. އަދި ޚާއްޞަ ބޭބޭފުޅުންގެ ވަރަށް ޚާއްޞަ ހަނދާންތަކެއް ވެސް މިކަހަލަ ދުވަސްދުވަހާ ގުޅުވައިގެން، މިކަހަލަ މުނާސަބާތަކާ ގުޅުވައިގެން އެބަހުރޭ. އެފަދަ ބޭފުޅެއްގެ ހަނދާންތަކާއެކީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ. އަދި ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ އައްބާސް އިބްރާހިމް. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަޅުގަނޑު ހަމަ މިނިވަންދުވަހުގެ މި ޚާއްޞަ މުނާސަބާގަ ކޮންމެ ގޮތެއް ވެސް އައްބާސް އިބްރާހިމަކީ ރާއްޖޭގެ މިނިވަންކަމަށް މި ކުރެވުނު މަސައްކަތްތަކުގަ ވަރަށް ގާތުން އެ މަންޒަރު ދެކެވަޑައިގެންނެވި، ވަރަށް އެކަމުގެ ތެރޭގަ މި ބައިވެރިވެވަޑައިގެން އުޅުއްވި ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ޚާއްޞަވަނީ. ދެން މިނިވަންކަމާ ގުޅުވައިގެން މި ދެކެވޭ އެކި ވާހަކަތަކުގަ އަޅުގަނޑުމެން އަޑުއަހާފަ އެބައިން ހަމައެކަނި މި އިސް ބޭފުޅުންނެއް ނޫނޭ، ރައްޔިތުންގެ ބައިވެރިވުން ވެސް އެކަމުގަ ވަރަށް ބޮޑަށް އޮތޭ. ރައްޔިތުންގެ މި މެދުގަ ވަރަށް ހަމަ ޖޯޝާ ފޯރީގަ އޭރުގަ މާލޭގަ ވެސް އެކި ސަރަހައްދުތަކުގަ ވެސް މިނިވަންކަމަށް ކުރެވުނު މަސައްކަތުގަ ބައިވެރިވުމުގެ ކަންކަން ކުރިއަށް ދިޔައީ. އެ މަންޒަރު އެންމެ ގާތުން ދެކެވަޑައިގެންނެވި އެއްބޭފުޅެއްގެ ހައިސިއްޔަތުން ކޮބައިތޯ މި ފާހަގަކުރައްވާނެ ކަންތައްތަކަކީ ރައްޔިތުންގެ މި ކަންކަން އެ ދުވަސްވަރު ހުރީ ކިހިނެއްތޯ؟ އާދެ، ތި ވިދާޅުވި ގޮތަށް ރާއްޖެ މިނިވަންކަން ހޯދުމަކީ ހަމައެކަނި ސަރުކާރުން ކުރެއްވި މަސައްކަތްޕުޅެއް ނޫން. އޭގެ އިތުރަށް ރައްޔިތުން ވެސް ބައިވެރިވެގެން އެ މަސައްކަތުގަ ރައްޔިތުންގެ ވަރަށް ބޮޑު ބައެއް ވެސް އޮތް. އެހެންނަމަވެސް އެކަންތައް ކުރެވުނީ ސަރުކާރުން އެކަން ކުރުމަށް ރައްޔިތުންނަށް ވެސް ފުރުސަތު ދެއްވާ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ސަރުކާރުން އިސްކޮށް ތިބޭ ބޭފުޅުންގެ އިރުޝާދުގެ މަތިން ކަންތައްތަކުގަ ރައްޔިތުން ބައިވެރިވި. އޭގަ ރައްޔިތުންގެ ވަރަށް ބޮޑު ބައެއް އޮތް. އެ ރައްޔިތުންގެ ނުރުހުން އިނގިރޭސިންނަށް ދެއްކުމުގަ އެކި ކަހަލަ އަމަލުތައް ކުރަމުން ދިޔަ. އެހެންވީމަ، މި ތި ވިދާޅުވިހެން ރާއްޖެ ލިބިފަ، މިނިވަންކަން ލިބިފަ މިވަނީ ރައްޔިތުންގެ ހިތްވަރާ ރައްޔިތުންގެ މަސައްކަތުން. ރައްޔިތުންނާ ސަރުކާރާ ދެމެދުގަ އޮތް އިތުބާރާ ގުޅުމުގެ ހަރުދަނާކަމުން. އެހެންވީމަ، މި ތި ވިދާޅުވިހެން މިކަންތައްގަނޑު ތެރޭގަ އުޅެން ޖެހުނު އެކަކަށް އަޅުގަނޑު ވެސް އަމަލީ ގޮތުން ވެސް އުޅުނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ކައިރިން ފެނިފަ ހުރީ. ރަނގަޅަށް ހަމަ ތި ވިދާޅުވީ. ދެން މި ރައްޔިތުންގެ ބައިވެރިވުން މި ކަހަލަ ކަންކަމުގަ އޮތްއިރުގަ އަޅުގަނޑުމެން މި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި އޭރުގަ ދެން މާބޮޑު މި ޖަގަހަތަކެއް ނޫނީ ތަންތަނެއް ނުއެއް ހުރޭ. އެހެންކަމަށް ވުމާއެކީގަ ކަން ދިމާކުރި ގޮތުން، އައްބާސްގެ ގެކޮޅު، މި ދިރިއުޅުއްވާ ގެކޮޅު އެންދެރިމާގެ މި ވެގެން ދިޔައީ، މި ހަރަކާތުގަ މި ރައްޔިތުންނާ އެކު އެއްތަނަކަށް ޖަމާވެ، ވަރަށް ބޮޑެތި ހަރަކާތްތަކެއް ހިނގާދިޔަ މަންޒިލެއްގެ ގޮތުގަ. މި ކީއްވެގެންތޯ އެންދެރިމާގޭގަ އަސްލު އެކަން މި އެއްވާ ޖަގަހައެއްގެ ގޮތުގަ އެކަން މި ކުރިއަށް ދިޔައީ؟ ތިޔަ ސުވާލަކީ ހަމަ ވަރަށް އެކަށީގެންވާ ރަނގަޅު ސުވާލެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި އަޅުގަނޑު މަސައްކަތް ކުރާނަން އެ ކީއްވެގެންތޯ އެހެން ވީ، އެހެން ވެސް ދަންނަވާލެވޭތޯ އެއީ. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ބައްޕަ އިބްރާހިމް މަނިކު ދޮންމަނިކަކީ އޭރުވެސް މާލޭގެ ރައްޔިތު މަޖިލިސްގެ މާފަންނު ދާއިރާގެ މެމްބަރެއް. އެހެން ސިޔާސީ ގޮތުން އޭރުވެސް އިބްރާހިމް ދޮންމަނިކު ހަރަކާތްތެރިވަމުން ދޭ. އޭގެ އަނެއްކޮޅުން އޭނައަކީ މި އަނެއް މުޖްތަމަޢުގެ ތެރޭގަ ވަރަށް ބަސް ގަބޫލު ކުރާ މީހުން އޭނަގެ ބަސް އަހާ މީހުން އޭނަގެ އެހީތެރިކަން ފޯރުކޮށްދެމުން ގޮސްފަ މީހެއް. އެހެންވީމަ މާފަންނުގަ ޚާއްޞަކޮށް ހަމަ މާލޭގަ އާންމު ގޮތެއްގަ އިބްރާހިމް ދޮންމަނިކަކީ ހަމަ ފާހަގަކުރެވޭ މީހެއް. ބައްޕާފުޅުގެ ސަބަބުން އެންދެރިމާގޭ. ދެން އޭގެ ދެވަނަ ސަބަބަކަށް އަޅުގަނޑު ދަންނަވާނީ، އެ ދުވަސްވަރު މިދެންނެވި ރާއްޖެ މިނިވަންކަން ހޯދުމުގެ މަސައްކަތް ހިނގަމުން ދިޔަ ދުވަސްވަރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައީ ސިނަމާ ކުންފުނީގެ ސެކްރެޓަރީގެ ގޮތުން. އޭރު ދައުލަތް ހިންގަވަން ތިއްބެވި ވެރިން ސާހިބުއްދައުލާ އިބްރާހިމް ނާސިރާ އަދި އިބްރާހިމް ރަޝީދާ މިފަދަ ބޭފުޅުން ހަމަ ވަރަށް އަރިހުގަ ވަރަށް ގާތުން. ހަމަ އެހެން އަޅުގަނޑުގެ އިލްޔާސް އަޅުގަނޑު ކޮއްކޮ ވެސް މަސައްކަތް ކުރަމުން ދިޔައީ ހަމަ ނާސިރު އަރިހުގަ. އެހެންވީމަ އެ ބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކާ އެ ހިނގާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެ ވާހަކަ ދެއްކި މި ކަންތައް ކުރެވޭ. އަދި ހަމަ ކަންދިމާވި ގޮތުން އެ ދުވަސްވަރު މި މިނިވަންވުމުގެ މަސައްކަތުގެ ތެރޭގަ ކުރެވުނު އެއްކަމެއް މި ރޭޑިއޯއެއް ހަދައިގެން، ރޭޑިއޯއިން އިނގިރޭސިންނާ ދެކޮޅު ޚަބަރުތަކާ ޕްރޮޕަގެންޑާތައް ކުރަން ދިޔުން. އެ ރޭޑިއޯއަކީ ސިނެކޯ ރޭޑިއޯ. މިއަދު ދިވެހިރާއްޖޭގެ އަޑު އަޅުގަނޑުމެން މި ކިޔަނީ ސިނެކޯ ރޭޑިއޯ ގޮތުގަ ފެށުނު ރޭޑިއޯއަކަށް. އެ ކުރިން ދެންނެވި ސިނަމާ ކުންފުނީގެ ސެކްރެޓަރީއަކަށް ހުރީމަ އެކަމުގަ ހުރީ އަޅުގަނޑު. ދެން ހަމަ އެ ދުވަސްވަރު ކުރެވުނު އަނެއް މަސައްކަތަކީ ސަރުކާރުން ނެރޭ ނޫހެއްގެ ބަދަލުގަ އަމިއްލަ ނޫހެއް ހަމަ އެ މިނިވަންކަމަށް ދިވެހިން ކުރާ މަސައްކަތްތަކުގެ ވާހަކަތަކާ ޝުޢޫރުތައް ފާޅުކުރުމުގެ ނޫހެއް ނެރެން ބޭނުންވެގެން އެ ނޫހެއްގެ ގޮތުގަ ނުކުންނަން ފެށީ ފަތިސް ކިޔާ ނޫހެއް. އެ ނޫސް ރަޖިސްޓްރީ ކުރެވިފަ އޮތީ މ.މ.ދ ޖަމްޢިއްޔާ، މަޖީދިއްޔާ މުސްކުޅި ދަރިވަރުން ޖަމްޢިއްޔާގެ ނޫހެއްގެ ގޮތުގަ. އެ ކަންދިމާވިގޮތުން އެ ޖަމްޢިއްޔާގެ ސެކްރެޓަރީއަކަށް ވެސް އޭރު ހުންނަނީ އަޅުގަނޑު. އެހެންވީމަ ނޫހުގެ ސެކްރެޓަރީއަކަށް ވެސް ވީ އަޅުގަނޑު. ރޭޑިއޯގެ ސެކްރެޓަރީއަކަށް ވީ އަޅުގަނޑު. އެހެންވީމަ އެކި އެކި ކަންތައްތަކުގަ ދައުލަތުން އެ ހިންގަވަން ތިއްބެވި ބޭފުޅުން ކޮށްލައްވާ އިޝާރާތް އެންމެ ކައިރިން އަޑުއިވޭ ހިސާބުގަ ތިބި މީހުންނަކަށް އަޅުގަނޑުމެން ވެއްޖެ. ވީމަ އަޅުގަނޑުމެން އެ ވާހަކަ އައިސް ބައްޕަ ނަންގަތީމަ ގޭތެރޭގަ ހިނގަނީ. އެހެންވީމަ ބައްޕައަކީ ކުރިން ދެންނެވިހެން މީހުން ބައްޕަގެ ބަސް އަހައިގެން މީހުން އައިސް އެކު ގުޅެވޭނެ ކަހަލަ މީހެއް. އެހެންވީމަ މި ސަބަބާ ހުރެ އެންދެރިމާގޭ ތެރޭގެ ކަންތައްތައް ހިނގަމުން ދިޔައީ. ދެން އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ކިބާގަ ގައުމީ ރޫހު ވެސް ވަރުގަދަކޮށް ހުރުމާ، އެކަހަލަ ކަންތައްތައް، ގައުމީ ކަންތައްތަކުގެ ބައިވެރިވުމުގެ ޚިޔާލު އަޅުގަނޑުމެން ހިތުގަ ހަމަ ހުންނަލެއް ބޮޑުކަމުން އެކަހަލަ ކަންތައްތައް ކުރެވިގެން ދިޔައީ ހަމަ. އެހެންވީމަ އެންދެރިމާގޭގަ އެކަހަލަ ކަންތައްތައް ކުރެވުނީ މިދެންނެވި ސަބަބުތަކާ ހުރެ. އަދި މިވަގުތު އަޅުގަނޑު ހަނދާން ކުރަން ބޭނުން އޭރު އަޅުގަނޑު ކޮއްކޮ އިލްޔާސް ވެސް ހަމަ އުޅެމުން ދިޔައީ އިބްރާހިމް ނާސިރު އަރިހުގަ ނާސިރުގެ ވަޒީފާއެއްގަ. މި ކޮން ކަމެއްތޯ އެންދެރިމާގޭގަ އެގޮތުން އަމަލީ ގޮތުން ކުރެއްވި މަސައްކަތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް؟ އަދި އެންމެ ބޮޑު ކަމަކަށް އެއްކުރެވުނު އެއްކަމަކީ މި ހުޅުލޭގަ އޮތް އެއާޕޯޓް އޭރު އިނގިރޭސީން ހަދާފައި އެއާޕޯޓެއް އެއީ. އެ އެއާޕޯޓް ހަލާކުކޮށްލުމުގެ މަސައްކަތް. އެކަމަށް އެންދެރިމާގޭގަ ބަޔަކު ހަމަ އެއްވެ، އެ މީހުން އޯގަނައިޒް ކޮށްގެން ދޯންޏެއްގަ އައިސް ހުޅުލޭގެ ދެކުނު ކޮޅުން ދޯނި ކައިރިކޮށްލާފަ ރޭގަނޑު އެތަނަށް ފައިބާފަ އެ ހަމަ ހިނގާފަ އޭރު އޮތީ ޗަސް ބިން ވެސް އޮވޭ އިނގޭތޯ. އެ ޗަސް ބިމުގެ ހިނގާފަ ގޮސް މި ދަގަނޑު ފިލާތައް ނައްޓާލާ އެތަން އެއާޕޯޓުގަ މީހުންނަށް ބޭނުން ނުކުރެވޭ ވަރަށް އެތަން ހަލާކުކޮށްލީ. އެއީ އެންމެ ބޮޑު އެއް މަސައްކަތަކީ ކުރެވުނު ކަމަށް. އެ ކިތައް ބޭފުޅުންތޯ އެ މަސައްކަތުގަ އަމަލީ ގޮތުން ބައިވެރިވެވަޑައިގެންނެވީ؟ އޭގަ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ 10 ވަރަކަށް 12 ވަރަކަށް ބޭފުޅުން ހަމަ އުޅުއްވި. އެއީ އެ ވަޑައިގަންނަވާ ބޭފުޅުން ތެރޭ އެއްބައި ބޭފުޅުން ދޯނި ހިފަހައްޓައިގެން އެތަނު މަޑުކޮށްގެން އެތާގަ މަޑުކުރުވަން ޖެހޭ، އަނެއްބައި ބޭފުޅުން އެއްގަމަށް ގޮސް ކަންތައްތައް ކުރުވާ ވަޑައިގަންނަވަންދެން. އެކަހަލަ ގޮތަކަށް. އޭރު މިހާރު އަޅުގަނޑުމެން މިދެކޭ ހުޅުލެއެއްވެސް ނޫން އޮތީކީ. އެ ހުޅުލޭގެ ދެކުނުގަ ގާދޫއޭ ކިޔާ ރަށެއްވެސް އޮތް. މިހާރު އޮތީ ގާދޫއާ ހުޅުލެއާ އެއްކޮށްލައިފަ. އޭރު މިދަންނަވާ ގޮތަށް އަޅުގަނޑުމެން އެތަނަށް މި ދަނީ. އެހެންވީމަ. ދެން އިނގިރޭސިންނަށް ވަރަށް ބޮޑަށް މި ދަތިވެގެން ދިޔަ ކަންތައްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ މި މާލޭގެ އެމީހުންގެ މަސައްކަތަށް ދަތިވާ ކަހަލަ ގޮތަކަށް ހުރި އެ ކަންކަން. އެގޮތުން އެންމެ ބުރަދަނެއް ހުރި މި ރައްޔިތުންގެ ސަބަބުން އެމީހުންނަށް މި އެމީހުންގެ ހަރަކާތްތައް ހިންގުމަށް ދަތިފުޅުވި ކަމެއްގެ ގޮތުގަ ކޮން ކަމެއްތޯ ފާހަގަކޮށްދެއްވާނީ؟ އަޅުގަނޑަށް ހީވާ ގޮތުގަ މާއްދީ ގޮތުން އެމީހުންނަށް ދެވުނު އެންމެ ބޮޑު މި ގެއްލުމަކީ މިދަންނަވާހެން އެ ހުޅުލޭގަ ހަދާފައި ރަންވޭ ހަލާކުކޮށްލުން. އެއީ އެ ރަންވޭގެ ބޭނުން އެމީހުން ކުރަމުން ގެންދިޔައީ އައްޑުއަތޮޅުން އެކި ކަހަލަ އެއްޗިހި ގެނެސް މާލޭގަ ހުންނަ އިނގިރޭސި ސަފީރަށް ނޭވީއަށް ދިނުމާ އެކަހަލަ ކަންތައްތައް ކުރަން އެ ގެނެސްދީ ހަދަނީ. އެހެންވީމަ އެ ނުގެނެވޭނެ ގޮތަކަށް އެކަންތައްތައް ބަންދު ކުރެވުނީމަ އެ އެމީހުންނަށް ލިބުނު ހަމަ އެއްކަހަލަ ގެއްލުމެއް. ދެން އިތުރަށް ފިކުރީ ގޮތުން އެމީހުންނަށް ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެން ދިޔަ މިހާ ކުޑަކުޑަ ބަޔަކު އެކަހަލަ ވަރުގަދަ ފިޔަވަޅެއް އަޅާ ރައްޔިތުން އެމީހުންނާ ދެކޮޅަށް ނުކުތީމަ. އެމީހުން އެ ކުރި ހިއެއް ނުކުރޭ އެގޮތަށްކަން ދިވެހި ރައްޔިތުން ތިބީ އަދި އެހެން ކެރޭނެ ބައެއްކަމަކަށް ވެސް. އެކަމަކު އެހިސާބުން އެމީހުންނަށް އެކަން އެނގުނީ. ދެން މިދަންނަވާ ދުވަސްވަރު ދެން ކަންވީ ގޮތަކީ ކޮބާތޯ؟ އޭރު މަތިންދާ ބޯޓެއްގަ އެއްޗެތި ގެނެސް ދޫނިދޫ ކައިރިއަށް ކަނޑަށް ވައްޓާލަން. ކަނޑަށް ވައްޓާލީމަ އެ ނަގައިގެން އޭރު ނޭވީން މިއުޅެނީ. ދެން އެ ކަނޑަށް ވައްޓާލާ ތަނުން ވެސް ދިވެހިންގެ މީހުން ގޮސް ކަނޑުން އެ އެއްޗެތި ވެސް ނަގައިގެން އިނގިރޭސިންނަށް ލިބުނު ނުދީ މިހެން އުޅޭ ހިސާބަށް ދިޔަ. ދެން އިނގިރޭސިންނަށް ތި އެއާޕޯޓް ރޫޅާލުން އެމީހުންނަށް ދަތުރުފަތުރަށް އޮތް ވަރަށް ބޮޑު މަގެއް ދޮރާއްޓެއް ބަންދު ކުރެވުމުގެ މަސައްކަތެއްގެ ވާހަކަ ތިޔަ ފާހަގަކޮށްދެއްވީ. ދެން އެ ކަމުގަ ހަރަކާތްތެރިވި މީހުންގެ އަދަދު ބަލާލާ ކަމަށް ވާނަމަ، އަމަލީ ގޮތުން މިކަހަލަ ކަންކަމުގަ އަދި މަދު ބަޔަކު ހަރަކާތްތެރިވިޔަސް، ހަގީގަތަކީ ހުރިހާ ދިވެހިން ވެސް ވަރަށް ބޮޑަށް މި ރާއްޖޭގެ މިނިވަންކަމަށް ބޭނުންވެގެން، އެމީހުން ހިތުގެ އަޑިން މި ކަމުގަ ހަމަ ބައިވެރިވެގެންނޭ ހަމަ ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ތިބި ދިވެހިން ވެސް ތިބި. ދެން އެ ދުވަސްވަރުގެ ބައެއް ފޮޓޯތަކަށް، މަންޒަރުތަކަށް ނަޒަރު ހިންގާލާއިރު އަޅުގަނޑަށް ފެނޭ އެބަ މި އަންހެން ބޭފުޅުން ވެސް އޭގެ ތެރޭގަ ޝާމިލްވެވަޑައިގެން ހަރަކާތްތެރިވާން. އެއީ ކޮން ކަމެއްގަތޯ އަންހެން ބޭފުޅުންގެ ޝާމިލް؟ އާދެ، އަންހެން ބޭފުޅުންގެ މުޒާހަރާއެއް މާލޭގަ ހިނގި ވަރަށް ތާރީޚީ، ވަރަށް މުހިއްމު މުޒާހަރާއެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެކަން ހިނގަން ދިމާވި ގޮތަކީ، ދިވެހި ސަރުކާރު ފަރާތުން އައްޑޫ މައްސަލަ ހަމަޖައްސަވާ އައްޑޫ މީހުންނާ ވާހަކަ ދައްކަން އިނގިރޭސީން ބުނެގެން ވަފްދެއް ވަޑައިގެންނެވި، ވަފްދެއް ވަޑައިގެންނެވި އައްޑުއަތޮޅު ގަމަށް އެމީހުންނަށް، އައްޑުއަތޮޅު މީހުންނާ ވާހަކަ ދައްކަން. އެހެންނަމަވެސް ވީގޮތަކީ މި ވަފުދު އެތަނަށް ދިޔައިމަ، ވަފުދުގެ ބޭފުޅުން އެތަނަށް ވަޑައިގެންނެވީމަ، މި ވީގޮތަކީ އައްޑުއަތޮޅުގެ އަންހެނުން ބަޔަކު އެބޭފުޅުން ކުރިމަތީގަ މުޒާހަރާ ކުރި. އިލޮށިފައްޗާ ކުނިކަހާ އެއްޗިއްސާ އެހެން އެއްޗެއް ހިފައިގެން އައިސް، މީ އިނގިރޭސި ރާވައިގެން ކުރި ކަމެއް. އެހެންނޫނީ އަޅުގަނޑުމެން އަންހެނުންނަކީ އެހެން ނުކުންނާނެ ބައެއްވެސް ނޫނޭ. އެހެންނަމަވެސް އެދުވަހު އެކަންތައް އެހެން ކުރެވުނީ. ކުރެވުނީމަ އޭގެ ބަދަލުގަ މާލޭގެ އަންހެނުން އިނގިރޭސި ސަފީރާ ދެކޮޅަށް ނުކުތުން އެއީ ހަމަ މާލޭގަވެސް ތިބި ކެރޭ މީހުންކަން، މާލޭ އަންހެނުންނަކީ ފަސްޖެހޭނެ ބައެއް ނޫންކަން ހާމަކުރުމުގެ ގޮތުން. ދެން އެކަމުގައިވެސް ވީ ގޮތަކީ، ތެދުތެދަށް ދަންނަވާނަމަ، އެކަހަލަ ކަމެއް ކުރެވިދާނެތޯ ސުވާލު ކޮށްލެއްވީމަ، އިސްނަގައިގެން ހަރަކާތްތެރި ވެވުނީ އަޅުގަނޑުމެންނަށް. ދެން އޭރު މާފަންނުގެ ކުރިއަށް ތިއްބެވި ބައެއް އަންހެން ބޭފުޅުން ގޭގޭ ހިންގަވާ މީހުން އެއްކުރައްވަން އުޅުއްވާ އެކަން އެނގިގެން ސަރުކާރު އެކަން މަނާކުރުން. އެ މާލޭ އިސްކޮށް އުޅުއްވި އަންހެން ބޭފުޅުން އަޅުގަނޑު މިހާރު ހަނދާން ހުރި ބައެއް ނަންނަން. އާދެ، ކޮން ބޭފުޅުންތޯ؟ މުނިމާގޭ ފާތުމާ ދީދީ، މި ފަތްކަޑާ ދޮންކަނބުލޮ، އެ މީސްމީހުން ގެންގޮސް ސިފައިންގެ ގެންދިޔާމަ އެމީހުން އެތާނގަ މި ދަންނަވަނީ އަޅުގަނޑުމެން ދޮންބެ ވިދާޅުވެގެންނޭ މި ނުކުންނަން އުޅުނީ. އެ ދޮންބެއަކީ އަޅުގަނޑު ބައްޕަ. ދެން އެހެން ވީގޮތަކީ، ނަތީޖާއަކަށް ވީގޮތަކީ ބައްޕަ ވެސް ސިފައިންގެ ގެންގޮސް، ބައްޕަ ވެސް ސިފައިންގެ ގެންގޮސް، އެ ބައްޕަ ސިފައިންގޭގެ ދެއްކެވި ވާހަކައިގެ ނަތީޖާގެ ގޮތުން ބައްޕަ ވެސް ދޫކޮށްލާފަ، އެ ވެސް ދޫކޮށްލާފަ. ހަމަ އެ ދުވަހު އެ ހާދިސާ ނިމުނީމަ، ހަމަ އެވަގުތު އަޅުގަނޑަށް އިޝާރާތް އަތުވެއްޖެ، މާދަމާގެ ނޫހުގަ ފަލަސުރުޚީގެ ގޮތުން ޖަހަން ވާނީ މި ވާހަކައެއް. ދެން އަނެއް ދުވަހު ހެނދުނު ނުކުތް ފަތިސް ނޫހުގަ ފަލަސުރުޚީގަ މިއޮންނަނީ އިނގިރޭސިންނާ ދެކޮޅަށް މުޒާހަރާ ކުރަން މާލޭގެ އަންހެނުން ނުކުންނަން އުޅެނިކޮށް ސަރުކާރަށް އެކަން އެނގިވަޑައިގަންނަވައިގެން އެކަން ހުއްޓުވައިފި. ދެން މި ވީގޮތަކީ މާފަންނު މީހުން ނުކުމެ އުޅެގެން ހުއްޓުނީ. އެހެންވީމަ ހެންވޭރު މީހުން ނުކުމެގެން ހުއްޓިގެންނެއް ނުވާނެ. އެހެންވީމަ ހަމަ އެދުވަހު ހެންވޭރުގެ އަންހެނުން، އަލްފާޟިލާ މާޒާ މަރިޔަމްފުޅުގެ އިސްނެންގެވުމުގެ ގޮތުން މި ނުކުންނަވާ މުޒާހަރާ ފެއްޓުނީ. އޭރު އެއީ ހުކުރު ދުވަސް. ހަމަ އެދުވަހުގެ އަޅުގަނޑު ހަނދާންވަނީ އެއީ ނޮވެމްބަރު މަހެއްގެ 16 ވަނަ ދުވަހެކޭ. އެ ދުވަހު، އެ ހުކުރު ދުވަހެއްގަ ހަމަ ހުކުރު ފައިބައިގެން މީހުން ގިނައިރެއް ނުވެ އަންހެނުންތައް މާލޭގެ އިރުމަތީ އުތުރު ފަރާތަށް އެއްވެ ދޯނިފަހަރަށް އަރައިގެން ދޫނިދޫއާ ދިމާލަށް. އޭގަ ބައިވެރި މީހުން އަދަދެއް ވެސް ދަންނަވާކަށް ނޭނގެ އިނގޭތޯ. ހަމަ ގައިމުވެސް ހައެއްކަ އަށެއްކަ ހާހަށް ވުރެ މަދެއް ނުވާނެ ދުވަހު ނުކުތް މީހުން އިނގޭތޯ. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ރާއްޖޭގެ އެންމެ ފުރަތަމަ ހެދުނު ސިޔާސީ ޕާޓީ، މުޙައްމަދު ހެއްދެވި މުތަޤައްދިމް ޕާޓީ. އެ ޕާޓީގެ ހިންގާ ކޮމިޓީގެ މެމްބަރެއް ގޮތުން ވެސް ބައްޕަ ހުންނެވި ކަމަށް އަޅުގަނޑުމެންނަށް މި ފޮތްފޮތުން މި އެނގެނީ އިނގޭތޯ. އޭރު ކުޑައިރުވީމަ އަޅުގަނޑު އެހާ ބޮޑަކަށް ދެން ވާހަކަތަކެއް ގޮތަކަށް ނޭނގެ. އެކަމަކު މި އެކަން ވެސް މި ގޮތަށް ހުރި. އެހެންވީމަ ސިޔާސީ ގޮތުން ހަމަ ވަރަށް ކަންތައްތެރޭގަ އުޅުއްވި ސިޔާސީ ބޭފުޅެކޭ ބައްޕައަކީ. އެ އަޅުގަނޑުމެންނަށް ވެސް އޭގެ އަސަރު ފޯރާފަ ހުރީ އޭ ދެންނެވެނީ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި ރާއްޖޭގެ ތާރީޚުގެ ހާއްސަކޮށް މިނިވަން ދުވަހާ މިނިވަންކަމުގެ މުނާސަބަތާ މިގޮތަށް ވާހަކަ ދެކެވޭ ދުވަސްވަރުގަ އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިވޭނެ މި ރާއްޖޭގެ ދެކުނުގެ ހަތަރު އަތޮޅުގަ ހިނގާދިޔަ މި ހަމަނުޖެހުންތަކެއްގެ ވާހަކަ. ދެން އެ ދުވަސްވަރު މި އައްބާސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ މި ނޫސްތަކަށް ލިޔުއްވި ބޭފުޅެއްގެ ގޮތުގަ ވަރަށް ހަމަ މި ސަރުކާރުގެ އޭރުގަ ނެރެމުންދިޔަ ނޫހަށް ވެސް ލިޔުއްވާފަވޭ. ހަމައެއާއެކީގަ އޭރުގެ ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރާ އެއްކޮށް މޯލްޑިވްސް ސްޓާގަ މިވަނީ ދެކުނުގެ އަތޮޅުތަކަށް ދަތުރުވެސް ކުރައްވާފަ. ހަމަ އެ މަންޒަރުވެސް ވަރަށް ގާތުން ފެނިވަޑައިގެންނެވި ބޭފުޅެއް އައްބާސްއަކީ. މި ކިހިނެއްތޯ އެ ދުވަސްވަރުގެ މަޝްރަހު ސިފަ ކުރައްވާނީ؟ އަދި އެ ދަތުރުފުޅުގެ މި ހަނދާންތަކަކީ ކޮބައިތޯ؟ ތި އަންނަނީ ދެ ވާހަކައެއް. އެއް ވާހަކައަކީ މޯލްޑިވްސް ސްޓާރގެ ދަތުރުގެ ވާހަކަ. ދެން ވާހަކައަކީ އައްޑު އަތޮޅު ހަތަރު އަތޮޅު ވަކިވެގެން ދިޔަ ވާހަކަ. ދެން މިހާރު އަޅުގަނޑުމެން ހަތަރު އަތޮޅޭ މިކިޔަނީ ހުވަދު އަތޮޅު ދެބަޔަށް އޮތީމަ، ދެ އަތޮޅު ކަމަށް ވާތީ. އޭރު ހުވަދު އަތޮޅު އެއްކޮށް އޮތީ. އެހެން ދެކުނުގެ ތިން އަތޮޅޭ އޭރު ކިޔަނީ. އެއީ އައްޑު އަތޮޅާ ފުވައްމުލަކާ ހުވަދު އަތޮޅޭ މި ކިޔަނީ. ދެން އޭރު މި އޮންނަނީ އެމީހުން އުފެއްދި ސަރުކާރަށް މި ކިޔަނީ ޔުނައިޓެޑް ސުވަދީވްސް އައިލެންޑް. އެ ސުވަދީވް މި ނިސްބަތް ވަނީ ހުވަދު އަތޮޅަށް. އެހެންވީމަ، ކަންދިމާވި ގޮތުން ތި ވިދާޅުވިހެން ޚަބަރުގެ ތެރޭގަ އެ ދުވަސްވަރު އަޅުގަނޑު ވެސް އުޅެމުން ދިޔައީ. އެހެންވީމަ 1959ގެ މާރޗް މަހުގެ 13 ވަނަ ދުވަހު ޚަބަރު އަޅުގަނޑުމެން ބީބީސީން އަޑުއަހަމުން ދިޔައިރު، ކުއްލިއަކަށް މި އިވެނީ، އަޅުގަނޑުމެންނަށް މި އިވެނީ ދެކުނު ތިން އަތޮޅުގަ ވަކި ސަރުކާރެއް އުފައްދާ، މާލޭގެ މައި ސަރުކާރު ދަށުން ވަކިވެއްޖެ ކަމަށް ޢަބްދުﷲ ޢަފީފް އިޢުލާން މި ކުރައްވަނީ. ޔުނައިޓެޑް ސުވަދީބް އައިލެންޑްސްގެ ނަމުގަ މިތަން އުފެއްދެވި ވާހަކަ. ދެން އެ ހިސާބުން އެއީ އަޅުގަނޑުމެން މި ކިޔާ އައްޑޫގެ ހަމަނުޖެހުން ނުވަތަ ބަޣާވާތް ފެށުނީ އެ ހިސާބުން. އެކަމަކު އޭގެ ކުރިން 1959ގެ ޖަނަވަރީ މަހުގެ 1 ވަނަ ދުވަހު އައްޑު އަތޮޅުގަ މި އިނގިރޭސިންނާ ވެސް ބައިވެރިވެގެން އެމީހުން މި އައްޑު އަތޮޅު މީހުން ދިވެހި ސަރުކާރާ ދެކޮޅަށް ހަރަކާތްތަކެއް ހިންގާ، 1959ގެ ޖަނަވަރީގެ 1 ވަނަ ދުވަހު އެތާނގަ ހުންނަ މި އަތޮޅު އޮފީސް ހަލާކުކޮށްލާ، އަތޮޅު އޮފީހުގެ ހުރި ބައެއްގެ އެއްޗެތި ހަލާކުކޮށްލާ، އެތާ ހުރި ދިވެހި ދިދަ ތިރިކޮށް މިކަހަލަ ކަންތައްތައް ކޮށް، ސަރުކާރު ފޮނުވާ ތިބޭ ބޭފުޅުން ހައްޔަރުކޮށް އެކަހަލަ ކަންތައްތަކެއް ކުރި. އެހެނަސް ދުނިޔެއަށް އެކަން އިޢުލާން ކުރެވުނީ މިދެންނެވިހެން މާޗް މަހުގެ 13 ވަނަ ދުވަހު. ދެން އޭގެ ފަހުން ސަރުކާރުން މަސައްކަތް ކުރުއްވި އެކަން ހައްލު ކުރުއްވުމަށް ފުރަތަމަ ބަޔަކު ފޮނުއްވެވީ ފުވައްމުލައް ދިވެހި ސަރުކާރު ދަށަށް ގެންނެވޭތޯ. އެ އެލިޒަބަތް ބޯޔާގަ މި 1959ގެ މާޗް މަހުގެ ފަހުކޮޅު، މި 29 ހިސާބުގަނޑު. އެހެންނަމަވެސް އެ ފަހަރު އެކަން ކާމިޔާބާ ގޮތެއް ނުވި. ނުވެގެން އެތަނުން ބަޑިޖަހާ ހަތަރު މީހަކަށް ހާނިއްކަވެ، އަދި ކޮންމެސް މީހަކު މަރުވި ކަމަށް ވެސް ވޭ. އެ ކަމެއް ހިނގާފަ އައީ. އޭގެ ފަހުން ދެން އޮތީ އެކަން ހުއްޓިފަ. އޮވެފަ ދެން މޭގެ ޖުލައި މަހު ތެރޭގަ، އޭގެ 3 މަސް 4 ދުވަސް ފަހުން މޯލްޑިވް ސްޓާރުގަ ދެކުނަށް މި ދަތުރު ކުރެއްވި. މޯލްޑިވް ސްޓާރުގަ ގާތްގަނޑަކަށް ސިފައިންނާ ރައްޔިތުން ތެރެއިން އެކަމަށް ދާން އެދުނު މީހުންނާ އެކީގަ 700އެއްހާ މީހުން ގޮވައިގެން އެ ދަތުރު ވަޑައިގެންނެވި. އެ ދަތުރަކީ ދެން ވަރަށް ތާރީޚީ ދަތުރެއް. ދަތުރުގެ ވަޑައިގެން ގޮތަށް ވަޑައިގެން ހުވަދުއަތޮޅު، ޚާއްޞަކޮށް މީހުންގެ ވެރިރަށެއް ކަމުގައި އޮތް ތިނަދޫ، އައުޓް ތިނަދޫ، ތިނަދޫ ދިވެހި ސަރުކާރުގެ ދަށަށް ގެންނަވާފަ މާލެ ވަޑައިގެންނެވި. ދެން އެ ދަތުރުގަ ހިނގާދިޔަ ކަންތައްތަކަކީ ވެސް ހަމަ އޭގެ ޒާތުގަ ހަމަ މުހިންމު ކަންތައްތަކެއް. ދެން އެ ދަތުރު އައްޑުއަތޮޅަށް ވަޑައިގަންނަވަން ވެސް ޚިޔާލު ކުރެއްވި. އެހެންނަމަވެސް، ދެ މައްސަލައެއް އޭގެ ތެރެއިން އުފެދުނު. އެއް މައްސަލައަކީ، އައްޑުއަތޮޅަށް ހިނގައްޖެ ނަމަ، އެތާނގަ ތިބި އިނގިރޭސިން ކިހިނެއްތޯ ދިމާކުރާނީ؟ އެ ސުވާލު. އެކަމު އެއަށްވުރެ ބޮޑަށް އެފަހަރު އެ ދަތުރު އައްޑުއަތޮޅާ ހަމަޔަށް ވަޑައިނުގެން އަނބުރާ މާލެ ވަޑައިގަންނަވަން ޖެހިވަޑައިގަތް ސަބަބެއް ކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ، މޯލްޑިވް ސްޓާރުގަ އޭގެ ކެޕްޓަން ދަންނަވަނީ ބޯޓުގަ ތެލެއް މިހާރަކު ނެތޭ، އައްޑުއަތޮޅަށް ހިނގައްޖިއްޔާ އެނބުރި މާލެ އައިސް ކޮޅުނބަށް ދެވޭނެ ވަރަށް ބޯޓުގަ ތެލެއް ނެތޭ. އެ ޒަމާނަކީ ރާއްޖޭގަ މި ޑީސަލް ތެލާ މިކަހަލަ އެއްޗިހި މިހާރު މި ގެންގުޅޭހެން ބަލްކުކޮށް ގެންގުޅޭ ޒަމާނެއް ނޫން. އެހެންވީމަ، މޯލްޑިވް ސްޓާރަށް އެނބުރި ސިލޯނާ ހަމަޔަށް ދެވޭނެ ވަރު ނުވާނެތީ، އެ ދަތުރު ހުއްޓާލައްވާ ވަޑައިގަތީ. އެކަމަކު ކޮންމެސް ވަރަކަށް މި ވާހަކަ ވެސް ބޭފުޅުން މެދުގަ ދެއްކެވުނު. ކަންދިމާވި ގޮތުން މި ދެންނެވި ވާހަކަ މިގޮތަށް ބޯޓުގަ ތެޔޮ ނެތި ހުއްޓާލީ ހަމަ އަޅުގަނޑު ހުއްޓާ ކެޕްޓަނާ އެ ވާހަކަ ދައްކަވާ. އެ ދަތުރުގަ ގެންދެވުނު ކާތިބުންގެ ތެރޭގަ ވަރަށް އަރިހުގަ އުޅެން ދިމާވި މީހެއް އަޅުގަނޑު. އެހެންވީމަ މި ވާހަކަ މި ދެކުނުގެ މި އަތޮޅުތަކުގަ ހިނގާދިޔަ ތި ހަމަނުޖެހުމުގަ ދެން އެ ދުވަސްވަރު އެ ދަތުރުގަ ހާއްސަ ގޮތެއްގަ މޯލްޑިވް ސްޓާގަ ކުރެއްވި ދަތުރުފުޅުގަ އައްޑޫއަށް ތިބޭފުޅުން ވަޑައިގެންނެވި ނަމަ، މި އައްޑޫގަ އޭރުގަ ތިބި އިނގިރޭސިންގެ ފަރާތުން ކޮންކަހަލަ ރައްދު ހަރަކާތެއް ނުވަތަ އަމަލެއް ހިނގާފާނެ ކަމަށްތޯ އޭރުގަ ދެކެވަޑައިގަތީ؟ މި ތެދަށް ދަންނަވާނަމަ އޭރު އަޅުގަނޑަކަށް އެކަން އެހާ ބޮޑަކަށް އިހްސާސެއް ނުކުރެވޭ. އެކަމަކު ފަހުން ފެނުނު ލިޔެކިޔުންތަކާ އެކަހަލަ އެއްޗެތި އެނގުނު ގޮތުގަ، އިނގިރޭސިން ތިބީ ސީދާކޮށް އެ މައްސަލައިގެ ތެރެއަށް ވަންނާކަށް ނޫން. އެހެންނަމަވެސް، އިނގިރޭސި ސަރުކާރާ ގަމުގަ ހުންނަ ލިއޭސަން އޮފިސަރާ ދޭތެރޭގަ، އެމީހުންގެ އޮފިސަރާ ދޭތެރޭ ހިނގާފަ ހުރި ސިޓީތަކާ އެއްޗެހި ފަހުން އަޅުގަނޑުމެންނަށް ފެނުނުއިރުގަ އެނގިފަ ހުރި ދިވެހި ރާއްޖޭގެ ސިފައިންގެ ބަޔަކު ދެކުނަށް ދާން އުޅޭ ކަމާ، އެ ދާއިރު އެމީހުން ގެންދަނީ ކޮންކަހަލަ ހަތިޔާރެއްތޯ ބަލާ ހަދަން ވާނެ ކަމާ، އަދި އިނގިރޭސިން އެ ގަމަށް ނުވަތަ އައްޑު އަތޮޅަށް ދިވެހި ސަރުކާރު ބަޔަކު ހިނގައްޖިއްޔާ، އެ ސިފައިންނާ އެކަހަލަ ބަޔަކު ހިނގައްޖިއްޔާ، އެމީހުންނާ ދޭތެރޭ އަމަލު ކުރާނެ ގޮތުގެ ލަފާ ދީފަ އޮތް ލިޔުންތަކެއް އަޅުގަނޑުމެންނަށް ފެނުނު. އޭގެ ތެރޭގަ މި އޮންނަނީ އިނގިރޭސި ސަރުކާރުން ގަމުގަ ތިބި އިނގިރޭސި އޮފިސަރުން އަންގާފަ އޮންނަނީ ދިވެހި ސަރުކާރުގެ ބަޔަކު އައިސް އެ އުޅޭ އުޅުމުގަ އިނގިރޭސި ރައްޔިތަކަށް ނުވަތަ އިނގިރޭސިންގެ މުދަލަކަށް ގެއްލުންވާ ކަމަށް ވަންޏާ އެކަމެއް ދިފާއުކުރަން ވަންނާށޭ، އެނޫން ގޮތަކަށް ނުވަންނާށޭ. އެހެންވީމަ ދެން ވިސްނަވާ، އެ ވަގުތު އައްޑުއަތޮޅަށް ދިޔަ ނަމަ، އެތަނުން ކޮންމެ ކަމަކީ އިނގިރޭސިންގެ މުދަލަކަށް ގެއްލުންވާ، ނުވަތަ އިނގިރޭސިން ކުރާ މަސައްކަތެއް ހުރަސްއަޅާ ކަމަކަށް ވާނެތީ، އިނގިރޭސިން ވަންނާނެ އިނގޭތޯ؟ ނުވަދެ ނޯންނާނެ. އެހެންވީމަ އެ ދުވަހު އެ ކޮޅަށް ނުގޮސް މަޑުކުރެއްވި ކުރެއްވުން އެއީ ހަމަ ބުއްދިވެރި ކަމެއް ކަމުގަ އަޅުގަނޑުމެން މިއަދުވެސް ގަބޫލުކުރަން ޖެހޭ. މިދެންނެވީ ހަމަ ލިޔެކިޔުމުން ފެންނަން ހުރި ކަންތަކުގެ ވާހަކަ އަޅުގަނޑު މިދެންނެވީ. އެގޮތަށް އެ މައްސަލަ ގެންދަވާފަ އޮތީ. ދެން ވަރަށް ގިނަ މި ކަންތައްތަކަކަށް ފަހު، މަރުޙަލާތަކަކަށް ފަހު، ކޮންމެ ގޮތެއް ވިޔަސް ރާއްޖެއަށް މިނިވަންކަން ލިބިގެން މި ދިޔައީ 1965ގެ އިނގިރޭސިންގެ އަތުން. އެމީހުން ހަގީގަތުގަ ރާއްޖެއަށް އެ މިނިވަންކަން ދޭން އެކަމަށް މި އެއްބަސްވި އެއްބަސްވުން ރާއްޖެ މިނިވަން ކޮށްދިނުން މީ ކީއްވެގެން ކަމަށްތޯ އައްބާސް ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުރަތަމަ ކަމަކީ ދިވެހިންގެ ސާބިތުކަން، ދިވެހިން އެނޫން ގޮތެއް ގަބޫލު ނުކުރާނެކަން އެމީހުންނަށް ގަބޫލު ކުރެވުން. އެ އެންމެ ބޮޑު ކަމެއް. ދެވަނަ ކަމަކީ، އިނގިރޭސިވިލާތުގެ އޭރު އޮތް ސަރުކާރު، އޭރު އޮތް ކޮންޒަވޭޓިވް ސަރުކާރު ބަދަލުވި. ބަދަލުވެފަ، ލޭބަރ ސަރުކާރެއް ހެރަލްޑް ވިލްސަންގެ ބޮޑުވަޒީރުކަމުން އެތަނަށް އުފެދުނީ. މި ސަރުކާރުގެ ސިޔާސަތަކަށް ވެގެން ދިޔަ ސުއޭޒް ކެނަލްގެ އިރުމަތީގަ ހުރި ތަންތަން، އިނގިރޭސިންގެ ތަންތަން ދޫކޮށް، އެއީ އެމީހުންގެ ބަޖެޓް ޚަރަދު ކުޑަކުރުމަށްޓަކާ، ޑިފެންސް ޚަރަދު ކުރުމަށްޓަކާ އެކަން ކުރުން. އަނެއްކޮޅަށް ދަންނަވާނަމަ، އެ ހިސާބަށް އާދެވުނުއިރުގަ ދުރު ދަތުރު ކުރާ ކަހަލަ މިސައިލްއާ، ދުރު ތަންތަނަށް ދަތުރު ކުރާ ކަހަލަ މަތިންދާ ބޯޓާ، މިކަހަލަ އެއްޗެހި ވެސް އުފެދިއްޖެ. އެހެންވީމަ، ގަމުގެ ބޭނުމެއް އެމީހުންނަށް އެހާ ބޮޑަކަށެއް ނެތް. އެހެންވީމަ، މިކަހަލަ ކަންތައްތަކާ ހުރެ އިނގިރޭސިން ދިވެހިން ދޫކޮށްލީ. ދެން އަނެއް ކަމަކީ، އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ބަޔަކާ ހުރެ، އިނގިރޭސިވިލާތް ކަހަލަ މަތިވެރި ޤައުމެއްގެ ޝަރަފާ ގަދަރަށް ހުތުރުވާނެ ކަހަލަ ކަންތައްތައް ދެމިގެން ދިޔުން އެއީ އެމީހުން އެދޭނެ ކަމެއް ނޫން. ދިވެހިރާއްޖޭގެ ސަރުކާރުން ކުރަމުން ގެންދިޔަ މަސައްކަތުގަ އޭރު ދުނިޔޭގަ ތިއްބެވި ބޮޑެތި ލީޑަރުން، މިސުރުގެ ޖަމާލް އަބްދުލް ނާސިރު، އިންޑިއާގެ ޖަވާހަރްލާލް ނެހްރޫ، އެކަހަލަ ބޭބޭފުޅުން އަރިހަށް ދިވެހި ސަރުކާރުގެ ބޭފުޅުން ވަޑައިގެން، އިނގިރޭސި މިތާ މި ކުރަމުން ގެންދާ ކަންތަކާ އެމީހުންގެ ހުރި މަކަރުވެރިކަމާ މި ވާހަކަތައް ބަޔާންކޮށްދެމުން ގެންދެވި. އެހެންވީމަ އިނގިރޭސިންނަށް އެބަ ޖެހޭ އެމީހުން އެކަންތައްތަކުން ސަލާމަތް. މިހާ ކުޑަކުޑަ ބަޔަކާ ހުރެ ތިމަންނަމެންގެ އަބުރާ އިއްޒަތް ގެއްލިގެން ދާކަށް އެމީހުން ބޭނުމެއް ނުވާނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެ އަޅުގަނޑު ވިސްނޭ ގޮތުގަ މިކަންތައްތައް ހުރި އެކަމުގެ ހުރިހާ ކަމަކަށްވުރެ ވެސް ބޮޑު ކަމަކީ ދިވެހިންގެ ހިތްވަރާ، ދިވެހިން ކެރުމާ، ދިވެހިން ހަމަ އެނޫން ގޮތެއް ގަބޫލު ނުކުރާނެކަން އެމީހުންނަށް ވިސްނުނީ. އެހެންވީމަ އެ ހިސާބުން އެމީހުން އަޅުގަނޑުމެންނަށް މިތަން ދޫކޮށްލީ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގެ މިނިވަންކަން. ދެން ރާއްޖޭގެ، ދިވެހި ރާއްޖޭގެ މިނިވަންކަން ގެއްލިދިޔަ ކޮންމެ ފަހަރަކު ދިވެހިން ވަނީ އެ މިނިވަންކަން އަނބުރާ ހޯދުމަށް ވަރަށް ބުރަ މަސައްކަތްތަކެއްކޮށް، ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެން އަޅުވެތި ކުރި ބައެއްގެ މައްޗަށް ނަސްރު ހޯދަން ބުރަ މަސައްކަތްތަކެއް ކޮށްފަ. އެގޮތަށް މި 1965ގެ އިނގިރޭސީންގެ އަތުން މި ލިބިގެންދިޔަ މިނިވަންކަމަކީ އެންމެ ކުލަގަދަ ގޮތެއްގަ މިއަދާ ހަމަޔަށް ވެސް ފާހަގަކުރަމުންދާ އެއް މުނާސަބާ. މި އަހަރު އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް މި ފުރެނީ 60 އަހަރު. އޭރުގަ 1965ގަ މި އެގްރިމެންޓްގަ ސޮއި ކުރެވުމާ އެކީގަ ރާއްޖޭގަ ދިވެހިން ރައްޔިތުން ކިހިނެއްތޯ އެ މިނިވަންކަން ފާހަގަ ކުރެއްވީ؟ ތެދަށް ދަންނަވާނަމަ އެދުވަސް މާ ކުލަގަދަ ގޮތެއްގައި ފާހަގައެއް ނުކުރޭ އިނގޭތޯ. ފުރަތަމަ ކަމަކީ، ދިވެހިރާއްޖެ މިނިވަންވީ އެހެން ގައުމުތައް މިނިވަންވާ ގޮތަކަށް ނޫން. ސިލޯނުގަ އިނގިރޭސި ހައި ކޮމިޝަނަރ އޮފީހުގަ ސޮއިކުރެވުނު އެގްރިމެންޓެއްގެ ސަބަބުން މިނިވަންވީ. މިނިވަން ވުމުގެ ރަސްމިއްޔާތެއް ބޭރު ގައުމުގެ މިސާލަކަށް އިނގިރޭސި ދައުލަތުގެ ދިދަ ތިރިކޮށް، ރާއްޖޭގެ ދިދަ އުފުލާ، ރާއްޖޭގެ ހުރި އިނގިރޭސީންގެ ގަވަރނަރެއް ރާއްޖެ މި އަޅުގަނޑުމެންގެ ވެރިޔަކަށް ވެރިކަން ހަވާލު ކުރުއްވާ މިކަހަލަ އެއްވެސް ކަމެއް ނުކުރެވޭ. އެހެންވީމަ، އެ މިނިވަންކަން ރާއްޖޭގެ ރައްޔިތުންނަށް އިހްސާސްވެސް ނުކުރެވުނު އެގޮތަކަށެއް. ތެދަށް ދަންނަވާނަމަ. އަނެއްކާ މި ކަންދިމާވި ގޮތުން އެދުވަހު އެކަންތައް ހިނގާ، އެ އެގްރިމެންޓް ސޮއިކުރުމާ އެކަން ހިނގިއިރުވެސް ދިވެހިންނަކަށް ނޭނގެ. މިހާރުހެން ރޭޑިއޯތަކާ ޚަބަރުތަކާ މިކަހަލަ އެއްޗެހި މާ ބޮޑަށް ހުންނަ އިރެއް ނޫން އެއީ. އިނގޭތޯ؟ އެހެންވީމަ މި ވީ ގޮތަކީ އެރޭގެ 7 ޖެހިއިރު މި ދިވެހި މި ސިނަކޯ ރޭޑިއޯއިން ޚަބަރު އިޢުލާން މި ކުރުވަނީ ވަޒީރުލްއަޢުޒަމް އޮފީހުން ފޮނުވި އިޢުލާނަކާ އެކީގަ. އޭގަ މި އަންގަވަނީ މިއަދު 10 ޖެހިއިރު ސިލޯނުގަ މި ހައި ކޮމިޝަނަރގެ އޮފީހުގަ ސޮއިކުރުނު އެގްރިމެންޓް ދަށުން ދިވެހިރާއްޖެ ފުރިހަމަ މިނިވަންކަން ލިބިއްޖެ. އެހެންވީމަ، އެކަމުގެ ޝުކުރު އަދާކުރުމަށްޓަކާ ބާއްވާ ދެރަކުޢަތް ނަމާދަކަށް މި ދުޢާ ކުރުން ހުކުރު މިސްކިތު ހަރުގޭގަ އޮންނާނެ. އެތަނަށް މީހުން އަންނާނެ. އެހެންވީމަ މިނިވަންކަން ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑަށް ފުރަތަމަ ކުރެވުނު ކަމަކީ އެއީ. ދެން ދެވަނަޔަށް އެ އިޢުލާނުގަ އޮންނަނީ މިކަމާ ގުޅިގެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް، ހުރިހާ ގެއެއްގަވެސް މީހަކަށް ފޯރިވަރަކުން ޞަލަވާތް ކިޔަވާލާ މިކަމަށް ޝުކުރުގެ ކަންތައް ކޮށްލާށޭ. އެހެންވީމަ އެ ފުރަތަމަ މިނިވަން ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރީ މިގޮތަށް. މިނިވަން ދުވަސް އޭގެ ގޮތުގަ އަލެއް މަދަރުސާ ކުދިން ކުޅިވަރާ، ސިފައިންގެ ޕެރޭޑާ މިކަހަލަ އެއްޗެއް ވެގެން ބޭއްވުނީ. އޭގެ ފަހުން އައި 1968 ވަނަ ޖުލައި 26. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެ ދުވަސްވަރުގެ ހަނދާންތަކުގެ ތެރެއިން އަދި ހަމަ އެއާއެކީގަ، ކުރިއަށް އޮތް މުސްތަގްބަލްގަ އަޅުގަނޑަށްވެސް ހަމަ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވެސް ވަރަށް މުހިއްމު ވާހަކަތަކެއް ހިއްސާކޮށްދެއްވައިފި. މި އުފާވެރި މުނާސަބަތުގަ އަޅުގަނޑުމެން ބެލުންތެރިންނަށް ތި މައުލޫމާތު ހިއްސާކޮށްދެއްވުމަށް އަޅުގަނޑާއެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ، ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ ޢައްބާސް އިބްރާހީމަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ. އަދި މިގޮތަށް އުފާވެރި މާހައުލެއްގެ ތެރޭގަ ހިނގަވަމުން މި ވާހަކަ ދައްކާލަން މި ލިބުނީމަ އަޅުގަނޑަށްވެސް ހަމަ މުޅިން އާ ޝުޢޫރުތަކަކާ އާ ޚިޔާލުތަކެއް އުފެދިގެން ދިޔަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާނގަވެސް ތިބޭފުޅުންގެ މިކަހަލަ ޕްރޮގްރާމްތަކަށް އަޅުގަނޑު ބައިވެރިކުރައްވައިފިއްޔާ އަޅުގަނޑު ވެވުނު ރަނގަޅު ގޮތެއްގަ ބައިވެރިވަމުން. ފުރުސަތު އެބަ އިނގޭތޯ ބެލުންތެރިންނަށް 60 ވަނަ މިނިވަން ދުވަހުގެ ތަހުނިޔާ ފޮނުވާލަމުން. އާދެ، މި ފުރުސަތުގަ މި ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މި އުފާވެރި މިނިވަން ދުވަހުގެ ތަހުނިޔާއާ މުބާރަކްބާދީ ދަންނަވަން. ޚާއްޞަކޮށް ދައުލަތުގެ އެންމެ އިސްވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އަދި ސަރުކާރުގެ އިސް ބޭފުޅުންނަށް އަޅުގަނޑު ހިތުގެ އަޑިން ތަހުނިޔާއާ މުބާރަކްބާދީ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި މައުލޫމާތުކޮޅަށް. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް އައްބާސް އިބްރާހިމާއެކު އަޅުގަނޑު މި ހޭދަކުރި ވަގުތުކޮޅުގަ މި ހިމަނާލަދެވުނު ވާހަކަތަކަކީ މި އުފާވެރި 60 ވަނަ މިނިވަން ދުވަހުގެ މުނާސަބާއާ ގުޅުވައިގެން ތިބޭފުޅުންގެ މައުލޫމާތުގެ ޚަޒާނާއަށް އަދި އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމުގެ މުސްތަޤްބަލަށްޓަކާ ފިކުރު ހިންގަވާ ކޮންމެ ބޭފުޅަކަށް ވެސް މުހިއްމު ވާހަކަތަކަކަށް ވެގެން ދިޔަ ކަމަށް. އަދިވެސް އެއްފަހަރު މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަމުން އަޅުގަނޑު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. ރާއްޖޭގެ އެންމެ ހަލުވި 5G ނެޓްވޯކާއެކު ކުރިއަށް. ހަލޯ، ވަރަށް އަވަހަށް ފޮނުވަބަ ހަ ވެލިބަސްތާ ފެން ހިއްކާ ޕަމްޕެއް ތިން ބާލިދީ ދެން ތުވާލިކޮޅަސް ފޮނުވާ. ވަރަށް އަވަހަށް އިނގޭ އުޅެނީ ވާރޭ ވެހެން. ކޮންމެ ފަހަރަކު މުޅި ގޭތެރޭގަ އޮންނަނީ ފެން ބޮޑުވެފަ. ކޮއްކޮ ހާސްނުވޭ. ހިޔާވަހި ޕްލޭންގެ ދަށުން ގުދުރަތީ ހުރިހާ ކާރިސާތަކަކުން ގެޔަށް ލިބޭ ގެއްލުންތައް ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myelite.mv އިން. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. ދަތުގެ ފުރިހަމަ ފަރުވާ. ފަރުވާތަކުގެ ތެރޭގަ ނަރުގަނޑު އެޅުވުން، ލޭޒާގެ ދަތުގެ ފަރުވާ، ދަތުގެ އޮޕަރޭޝަންތައް، ދަތުގެ އެކްސްރޭ، ކުޑަކުދިންގެ ދަތުގެ ފަރުވާ، ދަތްނެގުމާ ފުޓުނި އެޅުން، ހިރުގަނޑުގެ ބަލިތައް، ކްލިއާ އެލައިނާ ނަރުގަނޑު، ދަތް ސާފުކުރުމާ ޕޮލިޝް ކުރުން، ދަތް އިންދުން، އިމްޕްލާންޓް، ރޫޓް ކެނަލް ފަރުވާ، އަދި މީގެ އިތުރުން ޒޫމް ޓެކްނޮލޮޖީ އަދި ލޭޒާ ބޭނުންކޮށްގެން ދަތް ހުދުކުރުން. އުރީދޫގެ 20 ވަނަ އަހަރު ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫގެ ހުރިހާ ކަސްޓަމަރުންނަށް 250 ރުފިޔާ ހޭދަކުރައްވައިގެން ފަސޭހަ ކަމާއެކު ބައިވެރިވެލެއްވޭނެ. ޕޯސްޓްޕެއިޑް ބިލް، ސުޕަނެޓް ބިލް ދައްކަވައިގެން ރާސްޓަސްއެއް ނުވަތަ އެޑޯނެއް ނަންގަވާ. މި ޕްރޮމޯޝަންގެ އެންމެ ބޮޑު އިނާމަކީ ދެ މީހަކަށް ޙައްޖު ދަތުރެއް. ކޮންމެ 20 ދުވަހަކުން އުމްރާ ދަތުރެއް. އުރީދޫއާއެކު 20 އަހަރު. Life's good. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމުތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ އެފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަ ވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders. އަނެއްކާވެސް މިނިވަން 60 ކަވަރޭޖް ބަލަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާންތު، ދެންމެ އަޅުމެންނަށް ފެނިގެން ދިޔައީ އަލްފާޟިލް ޢައްބާސް އިބްރާހިމް މިނިވަން ހަނދާން އެބޭފުޅާ ހިއްސާކުރެއްވި މަންޒަރާ އަޑު. ދެން އެބޭފުޅާއަކީ ގައުމަށް ހިދްމަތްކުރެއްވުމުގަ، ދައުލަތަށް ހިދްމަތްކޮށްދެއްވުމުގަ ނަމޫނާ ބޭފުޅެއް. އެބޭފުޅާގެ ވާހަކަފުޅުގަ އެބޭފުޅާ ފާހަގަކުރައްވާފަ ވަނީ މި އޭރު އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ އޮތްއިރު، ރާއްޖޭގެ ޚާރިޖީ އަދި އެކްސްޓާނަލް ބޭރު ގައުމުތަކާ ގުޅުންހުރި ހުރިހާ ކަމެއް މި އިނގިރޭސި ދައުލަތުން ކަމަށް ކުރައްވަނީ. އެހެން ނަމަވެސް، ދިވެހިންގެ އަމިއްލަ ކަންކަން، އެތެރޭގެ ކަންކަމަށް މާބޮޑު ނުފޫޒެއް މި ބޭރުގެ، މި އިނގިރޭސި ދައުލަތުން މި މާބޮޑު ނުފޫޒެއް ނުފޯރުއްވާ ކަމަށް އެބޭފުޅާ ވަނީ ފާހަގަކުރައްވާފަ. ދެން މި ލައިވް ކަވަރޭޖް ކުރިއަށް ދާ އިރުގަ މި އަޅުމެން ހަމަ ދޭތެރެ ދޭތެރެއަކުން އެބަ ގެނެސްދެން އޭރުގެ އެބޭބޭފުޅުންގެ މި މިނިވަންކަމުގެ ހަނދާންތައް. މިހެން ގެނެސްދޭ އިރުގަ އަޅުމެންނަށް ވަރަށް ގިނަ އާ މައުލޫމާތުތަކެއް ލިބިގެން އެބަ ދޭ. ދެން އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުމެންގެ މިއަދުގެ ހަމަ ކުޑަކުދިންނަށް މި މައުލޫމާތުތައް ވަރަށް މުހިއްމު ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މިނިވަން ދުވަހާ ގުޅިގެން އަޅުމެންނަށް ދެން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މި ހަމަ ފާހަގަކޮށްލެވޭ، އަބަދުވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ މި ހަވީރު މި އޮންނަ މި ފުޅަނދުބުރު އަދި މި އޮންނަ ކުޅިވަރުތައް. ދެން ފުޅަނދުބުރުގެ ވާހަކަ އަސްލު އަޅުގަނޑު ދައްކާލަން މި އުޅެނީ. ފުޅަނދުބުރު އެބައޮތޭ މިރޭ ޖައި 9 ޖަހާއިރު. އޭގެ އެންމެ ފަހުގެ މައުލޫމާތަކީ ކޮބާތޯ؟ އަޅުގަނޑު ވެސް މިހިރީ ކެތްމަދުވެފަ ހަމަ ފުޅަނދު ބުރު ބަލާލަން ދާން ބޭނުންވެގެން މި އުޅެނީ. ފުޅަނދުބުރު މިރޭ 9 ޖަހާއިރު މި ފެށެނީ ރަސްފަންނު ހިސާބުން. ދެން ރަސްފަންނު ސަރަހައްދުން ފުޅަނދުބުރު ފެށޭ އިރުގަ ފުޅަނދުބުރު މި ދަތުރުކުރަނީ މަޖީދީ މަގުން އިރަށް. ދެން ފުޅަނދުބުރު ނިންމާލުމަށް ހަމަޖެހިފަވަނީ ހެންވޭރު ބްރިޖް ސަރަހައްދުން. އެހެންވީމަ މާފަންނުން ހެންވޭރަށް ހަމަ ފުޅަނދުބުރު ބަލާލުމުގެ ފުރުސަތު އޮތީ ފަހިވެފަ. ދެން މި ފުޅަނދުބުރުގަ ހަމަ ސަރުކާރު ހިއްސާވާ ވަރަށް ގިނަ ކުންފުނިތަކުން ބައިވެރިވެފަވާކަން ފާހަގަކޮށްލެވޭ. ދެން މިރޭ 9 ޖަހާއިރު މި ފުޅަނދުބުރު ފެށޭ އިރުގަ މާލޭގެ މަގުތަކުގަ މާދަމާ އަނެއްކާވެސް މި ސެންޓްރަލް ޕާކަށް ފުޅަނދުބުރު ދައްކާލުން ވެސް އެބަ. މިރޭ 9 ޖަހާއިރު މި ރަސްފަންނު ސަރަހައްދުން ފުޅަނދުބުރު މި ފެށެނީ. އެހެން ނަމަވެސް އަދި މާދަމާ ވެސް، މާދަމާ ހަވީރު ސެންޓްރަލް ޕާކަށް ފުޅަނދުބުރު ދައްކާލުން އެބަ އޮތް ކަމަށް މައުލޫމާތު ލިބިފަ މިވަނީ. އާދެ. ދެން ފުޅަނދުބުރުގެ އިތުރުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީގެ އިރުކޮޅެއް ކުރިން އަޅުގަނޑުމެންނަށް ފެނުނު މި އައިޖީއެމްއެޗްގަ ގާއިމްކުރި މި އެމްސީޖީއެޗް އޮޕްޓިކަލްސް އައިނު ފިހާރަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުޅުވާ ދެއްވި މަންޒަރު. ދެން އައިޖީއެމްއެޗްގަ އައިނު ފިހާރަ މި ހުޅުވީ އައިނު ހެއްދުމަށް ރައްޔިތުން ކުރާ ބޮޑު ހޭދައަކަށް ލުޔެއް ހޯއްދަވާ ދެއްވުމުގެ ގޮތުން. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ފުރަތަމަ ސަރުކާރުން ދެއްވަމުން ގެންދެވި އައިނު ހެދުމަށް ކޮންމެ 2 އަހަރުން އެއް އަހަރަކު 1000 ރުފިޔާގެ އެހީތެރިކަން. އެހެން ނަމަވެސް މިހާރު 2000 ރުފިޔާގެ އިންޝުއަރެންސެއް ދެއްވުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. ދެން އާސަންދާގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ނިމިދިޔަ 2024 ވަނަ އަހަރުގެ ތެރޭގަ އައިނު ހެއްދުމަށް 30 ހާހަށްވުރެ ގިނަ މީހުންނަށް އާސަންދާގެ ތެރެއިން 36 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ވަނީ ޚަރަދުކޮށްފަ. އާދެ، ދެން މިނިވަންދުވަހުގެ ޚާއްޞަ ރަސްމިއްޔާތަށް ޚާއްޞަ ޖަލްސާ ވެސް ހަމަ މިއަދު ހެނދުނު މިވަނީ ކުރިއަށް ގެންގޮސްފަ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުމެން ޕްރޮގްރާމްގަ މި ބަލާލަނީ މި މިނިވަންދުވަހުގެ ޚާއްޞަ ރިޕޯޓަށް. މީގެ 400 އަހަރު ކުރި، މީލާދީ ސަނަތުން 16 ވަނަ ޤަރުނު ނިމެން އައިއިރު، އިނގިރޭސީން އެމީހުންގެ ބާރާއެކު ދުނިޔޭގެ ތެރެއަށް ފެތުރެން ފެށި. މިހާރުގެ ސައުތު އެފްރިކާ، މިސްރު، ސޫދާން ފަދަ ތަންތަން އޮތީ އިނގިރޭސި އިސްތިޢުމާރުގެ ދަށުގަ. 17 ވަނަ ޤަރުނު ފެށުނުތާ ކުރީކޮޅު އިނގިރޭސީން މި ސަރަޙައްދަށް އަތުވެއްޖެ. މިގޮތުން 1608 ވަނަ އަހަރު އިނގިރޭސީންގެ ފުރަތަމަ ބޯޓު ހެކްޓަރ މި ސަރަޙައްދުން ގުޖްރާތުގެ ސޫރަތު ބަނދަރަށް ބަނދަރުކުރި. ފުރަތަމަ ގުޅުންތައް ފެށީ ވިޔަފާރީގެ ތެރެއިން. އޭރު މިހާރު އިންޑިއާއޭ މިކިޔާ ސަރަޙައްދުގަ އެތައް ވެރިކަމެއް މިނިވަން އެތައް ދައުލަތެއް ހިނގަމުން ދިޔަ. ގުޖުރާތު ރަސްކަން، މަރާޓާ ރަސްކަން، މައިސޫރު ރަސްކަން، ކޮއްޗޭ ރަސްކަން، ކަންނަންނޫރު ނުވަތަ އަރައްކަލް ރަސްކަން، އަދި މަޝްހޫރު މުޣަލް އަމްބަރާތޫރިއްޔާ ފަދަ ބޮޑެތި އެތައް ރަސްކަމެއް އެތައް ދައުލަތެއް އޮތް. މީލާދީ ސަނަތުން 1757ކުން ފެށިގެން އިނގިރޭސީންގެ ވިޔަފާރި ކުންފުނި ކަމަށްވާ އީސްޓް އިންޑިއާ ކޮމްޕެނީ މެދުވެރިކޮށް، އިނގިރޭސީން ދިޔައީ އިންޑިއާގަ އެމީހުންގެ ބާރު ގަދަކުރަމުން. 28 ޖޫން 1858ގަ މުޅި އުތުރު ކަރައިގެ މައްޗަށް އިނގިރޭސީންގެ ވެރިކަން ރަސްމީކޮށް އިޢުލާން ކުރެވުނު. އޭގެ 60 އަހަރު ފަހުން އަޅުގަނޑުމެންނަށް ފެނުނީ އިނގިރޭސީންގެ ބާރު މުޅި ސިލޯނުގެ މައްޗަށް ވެސް ހިންގަމުން ގެންދިޔަތަން. މީލާދީ ސަނަތުން 1711 ވަނަ އަހަރުގެ މޭ މަހުގެ 12 ވަނަޔަށް ވީ އަންގާރަ ދުވަހުގެ ހަވީރު ވަގުތު، ހަތިޔާރު އެޅި އިނގިރޭސީންގެ ބަޔަކު މާލެ އެރި. މިއީ ރާއްޖޭގެ ދާޚިލީ ސިޔާސީ ކަންކަމުގެ ތެރެއަށް އިނގިރޭސީން ވަދެގަތް ފުރަތަމަ ފަހަރު. އެއީ މުޒްހިރުއްދީން ރަދުންނާ މުޒައްފަރު މުޙައްމަދު ޢިމާދުއްދީން ރަދުންނާ ދެމެދު އުފެދުނު ސިޔާސީ ދެބަސްވުމުގެ ދުވަސްވަރު. މިކަމުގަ އިނގިރޭސީން ވާގިވެރިވީ ތަޚުތު ގެއްލިވަޑައިގެންފައިވާ މުޒްހިރުއްދީން ރަދުންނަށް. ނަމަވެސް، ނަޞްރު ލިބިވަޑައިގަތީ އޭރު ދިވެހި ރަސްކަމުގެ ތަޚުތުގައި އިންނެވި މުޒައްފަރު މުޙައްމަދު ޢިމާދުއްދީން ރަދުންނަށް. މީލާދުން 1800ގެ މެދެއްހާ ހިސާބުގަ ރާއްޖޭގަ ސިޔާސީ ހަމަނުޖެހުންތަކެއް ހިނގި. މި ހަމަނުޖެހުންތަކުގެ ތެރެއިން ރާއްޖޭގަ ދާއިމީކޮށް ވަޒަންވެރިވެ ތިބެ ވިޔަފާރި ކުރުމުގެ ހުއްދަ އުތުރު ކަރައިގެ ވޯރާއިންނަށް ދެއްވުމަށް އޭރުގެ ބޮޑުވަޒީރު ކަކާގޭ ޢަލީ ރަންނަބަނޑޭރި ކިލެގެފާނު ރަދުންނަށް ހުށަހެޅުއްވި. މި ހުއްދަ ވިދާޅު ބަސްފުޅު ނެރުއްވީ މީލާދުން 1857 ވަނަ އަހަރު. ބޮޑުވަޒީރު ޢަލީ ރަންނަބަނޑޭރި ކިލެގެފާނުގެ ލަފާފުޅާ އެއްގޮތަށް މި ހުއްދަ ވިދާޅު ބަސްފުޅު ރަދުން ނެރުއްވީ އޭރުގެ ބޮޑުބަނޑޭރި ގަލޮޅުގޭ ޢަލީ ދޮށިމޭނާ ކިލެގެފާނުގެ ނުރުހުމުގަ. މިހެންކަމުން އެ ކިލެގެފާނު ރާއްޖެ ދޫކުރައްވާ ސިލޯނުގެ ގާއްޔަށް ވަޑައިގެންނެވި. 1800ގެ އަހަރުތަކުގެ މެދެއްހާ ހިސާބަށް އައިއިރުގަ މުޅި އުތުރު ކަރަ އޮތީ އިނގިރޭސީންގެ ފުރިހަމަ ބާރުގެ ދަށުގަ. މިހެންވުމުން ރާއްޖޭގަ ދާއިމީކޮށް ތިބެ ވިޔަފާރި ކުރަން ފޭބި ވޯރާ ވިޔަފާރިވެރިންނަކީވެސް ގާނޫނީ ގޮތުން އިނގިރޭސި ވެރިކަމުގެ ދަށުގަ ތިބި އެމީހުންގެ ރައްޔިތުން ކަމަށް ވެއްޖެ. ވޯރާއިން ދާއިމީކޮށް ރާއްޖޭގަ ވަޒަންވެރިވެ ތިބެ ވިޔަފާރި ކުރަން ފެށުމުގެ ސަބަބުން ދިވެހި އިޤްތިޞާދަށް ހީނަރުކަން ކުރިމަތިވާން ފެށި. ހަމައެހެންމެ އެއާއެކު ދާޚިލީ ހަމަނުޖެހުންތައް ވެސް އައީ އިތުރުވަމުން. އިނގިރޭސީންނާ ވޯރާއިންނާ ގުޅުންތައް އޮވޭ. ވޯރާއިންނާ ދިވެހި ސަރުކާރުގެ ބޮޑުންނާ ގުޅުންތަކެއް އޮވޭ. މީލާދުން 1880ގެ އަހަރުތަކުގެ މެދެއްހާ ހިސާބުގަ ހަމަނުޖެހުންތައް އިތުރަށް ގޯސްވެ، މާލޭގެ އެކި ތަންތަނުގަ ހުޅުޖަހަން ފެށުނު. މިގޮތުން ވޯރާ ވިޔަފާރިވެރިންގެ ފިހާރަތަކުގަ ހުޅުޖެހި، އާއްމު ދިވެހި ރައްޔިތުންގެ ގޭގޭގަ ހުޅުޖަހަމުން ދިޔަ. މިއީ ދިވެހި ތާރީޚުގަ މަޝްހޫރު ބޮޑު ހުޅުގެ ހާދިސާ. ތާރީޚުން އެނގޭ ގޮތުގަ މި ހުރިހާ ކަމެއް ހިނގަމުން ދިޔައީ އިނގިރޭސީންގެ ދުރުމީތަކުގެ ސީދާ ކުރިމަތީގަ. ބޮޑު ހުޅު ތަފާސްވެ ހުޅުޖެހި މީހުންގެ މައްޗަށް ސަރިޔަތް ކުރެވި އެމީހުން އަރުވާލެވުނު. އެހާ ހިސާބުން ވޯރާއިންނަށް ލިބުނު ގެއްލުމުގެ ބަދަލު ބެލުމާ، އެ ގެއްލުމުގެ ބަދަލު ހޯދާދިނުމުގެ ނަމުގަ އިނގިރޭސީން ރާއްޖޭގެ ދާޚިލީ އިޚްތިޔާރަށް ވަދެގަތް. މިކަންކަމުގެ ތެރެއިން ބޮޑު ހުޅު ޖެހުމުގެ ކުށް ސާބިތުވެގެން އަރުވާލައްވާފަ ތިބި ބައެއް ކުށްވެރިންނަށް މަޢާފު ދެއްވާ މާލެ ގެންނެވުމަށް ވެސް އިނގިރޭސީން ދިވެހި ސަރުކާރަށް އަންގާ އެކަން ތަންފީޒު ކުރުވި. ދިވެހިރާއްޖޭގަ ތިބި އިނގިރޭސި ރައްޔިތުންނަށް ހިމާޔަތެއް ނެތްކަމަށް ބުނަމުން، އިނގިރޭސި ސަރުކާރުގެ ހިމާޔަތަށް އެދުމަށް އިނގިރޭސީން ދިވެހި ސަރުކާރަށް އެންގި. އުޒުރެއްގެ ގޮތުން މިފަދަ ފަތްކޮޅެއް ލިޔާނެވަރަށް ލިޔަންކިޔަން ދަންނަ މީހަކު ރާއްޖޭގަ ނެތްކަމަށް ދިވެހި ސަރުކާރުން އިނގިރޭސި ސަރުކާރުގަ ދެންނެވި. ހަގީގަތަކީ އޭރު ހުންނެވި އުއްތަމަ ފަނޑިޔާރު ތަކުރުފާނު އައްޝައިޚް މުޙައްމަދު ޖަމާލުއްދީނު އެކަމަށް ސީދާ އިންކާރު ކުރައްވާ އެ ފަތްކޮޅު ނުލިޔުއްވުން. ވިދާޅުވީ، ތިޔަ އެއްޗެއްގަ ސިއްކަ ޖަހާ ތާކު މި ފަނޑިޔާރުކަމާ މަތިވެގެން މަށަކު އިންނާކަށް ނެތީމޭ. އިނގިރޭސީން ދިވެހި ބަސް ދަންނަ ދިވެހިންނާ ގުޅުން އޮތް ސިލޯނުގެ މުސްލިމަކު ކަމުގަވާ ޢަބްދުއްރަޙްމާން ޢާލިމް ސާހަބު ލައްވާ ދިވެހި ސަރުކާރުން ލިޔާންޖެހޭ ފަތްކޮޅު ލިޔުއްވި. މީލާދީ ސަނަތުން 1888 ވަނަ އަހަރު ފެށިގެން ދިޔައީ ދިވެހިރާއްޖެއަކީ އިނގިރޭސި ހިމާޔަތުގެ ދަށުގަވާ ދައުލަތެއްގެ ގޮތުގަ އޮވެގެން. ހިމާޔަތުގެ އެގްރީމަންޓް ބުނާގޮތުން، އިނގިރޭސި ދައުލަތް ނޫން އެހެން އެއްވެސް ދައުލަތަކާ ރަޙްމަތްތެރިކަމުގެ ގުޅުމެއްވިޔަސް، ނޫނީ ސިޔާސީ ގުޅުމެއްވިޔަސް، އިނގިރޭސިންގެ ހުއްދަޔަކާ ނުލާ ބޭއްވުމަކީ މަނާކަމެއް. ހަމައެހެންމެ ދިވެހި ރަސްކަމުގެ ތަޚުތަށް އިސްކުރެވޭ ރަސްރަސްކަލުންނަކީ އިނގިރޭސި ސަރުކާރުގެ ގަބޫލާ އެކު ރަސްކަމަށް އިސްކުރެވޭ ބޭފުޅުންނަށް ވާންޖެހޭ. މި މޭރުމުން އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ ތިބޭތާ 60އެއްހާ އަހަރު ވީ ފަހުން، އިނގިރޭސިންނާ ދިވެހިންނާ ދެމެދު ވެފަ އޮތް ހިމާޔަތުގެ އެގްރީމަންޓް އަލުން އާކުރެވުނު. އެއީ، މި ސަރަހައްދުގެ އެހެނިހެން ދައުލަތްތައް އިނގިރޭސިންގެ ދަށުން މިނިވަންވުމާ ގުޅިގެން، ދިވެހިންނާ އިނގިރޭސިންނާ ދެމެދު ވެފަ އޮތް ހިމާޔަތުގެ އެގްރީމަންޓް އަލުން އާކުރި އާކުރުމެއް. މި ސޮއެ ކުރުމުގެ ދަރުބާރު އޮތީ 1948 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ވެރިރަށް މާލޭގަ. މި އެގްރީމެންޓާ ގުޅިގެން އޭރު ސިލޯނުގަ އިނގިރޭސި ސަރުކާރުން ބަހައްޓާފަ ހުންނަ ގަވަރުނަރަށް ދިވެހި ސަރުކާރުން ފޮނުއްވަމުން ގެންދެވި ވެދުން މި ހިސާބުން ނިމުމަކަށް ގެނެވުނު. 1950ގެ އަހަރުތަކާ ހަމަޔަށް އައިއިރު، ސިލޯނާ އިންޑިއާ އިނގިރޭސީންގެ ދަށުން މިނިވަން ވެއްޖެ. މިކަމުގެ ސަބަބުން ސިލޯނުގަ ހުރި އިނގިރޭސީންގެ ނޭވަލް ބޭސްއާ ސްޓޭޖިން ޕޯސްޓް ދިވެހިރާއްޖެއަށް ބަދަލުކުރުމަށް އިނގިރޭސީން ބޭނުންވެއްޖެ. މިކަމާ ގުޅިގެން އިނގިރޭސީން އައްޑު އަތޮޅު ގަން 100 އަހަރަށް ކުއްޔަށް ހިފުމަށް ހުށަހެޅި. އޭރު ގަމަކީ މީހުން ދިރިއުޅެމުން ދިޔަ ރަށެއް. 1956 ވަނަ އަހަރު އޭރުގެ ބޮޑުވަޒީރު އެއްގަމުގޭ އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު ގެންދަވައިގެން ސިލޯނުގަ ބޭއްވުނު ބައްދަލުވުމަކަށް ފަހު އެކަމުގެ ރަމްޒީ ސޮއެއް ކުރެވުނު. މިއީ މަޝްހޫރު ރަމްޒު ޖެހި އެގްރީމަންޓް. ރަމްޒު ޖެހި އެގްރީމެންޓުގަ ހުރި ޝަރުތުތަކާ އެއްގޮތަށް އެ އެގްރީމެންޓުގަ ރަސްމީކޮށް ސޮއިކުރުމަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުން ދެކޮޅު ހެއްދެވި. މިކަމުގަ އެންމެ އިސްވެ ތިއްބެވީ އޭރުގެ ޒުވާން މެމްބަރުން ކަމުގަވާ އިބްރާހިމް ނާސިރު، އިބްރާހިމް ޝިހާބް ފަދަ ބޭފުޅުން. ސޮއިކުރަން ދެކޮޅު ހެއްދެވުމުގެ އިތުރަށް ވަކި ގޮތަކަށް އިނގިރޭސީންނާ ދިވެހި ސަރުކާރާ ދެމެދު އެއްބަސްވުމަކަށް އާދެވުމުގެ ކުރިން އައްޑު އަތޮޅަށް އިނގިރޭސީން ފޭބުމަށް ދިވެހި ސަރުކާރުން ދެކޮޅު ހެއްދެވި. 1957 ވަނަ އަހަރު ދިވެހި ސަރުކާރުގެ ނުރުހުމުގަ އިނގިރޭސީން އައްޑު އަތޮޅަށް ފޭބި. ދުވަސްކޮޅަކުން ރައްޔިތުންގެ މެދުގަ އެކި ކަހަލަ ރޫހު އުފެދެން ފަށައިފި. އިނގިރޭސީންގެ އެހީއާ މަދަދާއެކު މީލާދުން 1959 ވަނަ އަހަރުގެ ޖަނަވަރީ ފުރަތަމަ ދުވަހުން ފެށިގެން އައްޑު އަތޮޅު ދިވެހި ސަރުކާރާ ވަކިވެގަތްކަމަށް އިޢުލާން ކުރި. އައްޑޫގަ އުފެއްދި ވަކި ސަރުކާރާއެކު އައްޑު އަތޮޅުގަ އިނގިރޭސީންގެ އެއާޕޯޓާ ސްޓޭޖިން ސްޓޭޝަނާ އަދި ލޭބަރ ކުއާޓަރުގެ މަސައްކަތްތައް ފަށައިގަތް. އައްޑޫގަ އުފެދުނު މައްސަލަޔާ ރަމްޒު ޖެހި އެގްރީމެންޓުގެ މައްސަލަޔާ ދިވެހި ސަރުކާރާ އިނގިރޭސި ސަރުކާރާ ދެމެދު އުފެދުނު ދެބަސްވުން ހައްލުކުރުމަށް ދެ ސަރުކާރުގެ ދެމެދުގަ ވާހަކަ ދެކެވެން ފެށި. ކުރެވުނު މަޝްވަރާތަކަށްފަހު އައްޑު އަތޮޅު ގަން އިނގިރޭސީންނަށް 30 އަހަރު ދުވަހުގެ މުއްދަތަށް ކުއްޔަށް ދިނުމަށް ދިވެހި ސަރުކާރުން އެއްބަސްވި. މި އެއްބަސްވުމުގެ ދަށުން އެގްރީމެންޓުގަ ސޮއިކުރެވުނީ 1960 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 13 ވަނަ ދުވަހު. މިއީ މަޝްހޫރު އޯލްޑް ޕޯޓް އެގްރީމެންޓް. މި އެގްރީމެންޓަށްފަހު އިނގިރޭސި ދައުލަތުގެ ސަފީރެއް ރާއްޖޭގަ ހުންނަވާ ގޮތަށް ހަމަޖެހުނު. ދިވެހިރާއްޖެއަށް ވަޑައިގެންނެވި ފުރަތަމަ އިނގިރޭސި ސަފީރަކީ މިސްޓަރ އާތިންގްޓަން ޑޭވީ. އޯލްޑް ޕޯޓް އެގްރީމެންޓަށް ފަހުގަވެސް އިނގިރޭސީންގެ ކިބައިން މުޅިން މިނިވަންވުމުގެ މަޝްވަރާތައް ދިވެހި ސަރުކާރާ އިނގިރޭސި ސަރުކާރާ ދެމެދު ކުރިއަށްދިޔަ. މިގޮތުން 1963 ވަނަ އަހަރު ރާއްޖެ ވަޑައިގެންނެވި އިނގިރޭސީންގެ ކޮމަންވެލްތު ގުޅުންތަކާ ބެހޭ ވަޒީރު މިސްޓަރ ޑަންކަން ސޭންޑީޒަށް ރާއްޖެ މިނިވަންވުމުގެ މައްސަލަ ހުށަހެޅުނު. ޑަންކަން ސޭންޑީޒް ރާއްޖެ ވަޑައިގެންނެވުމަށްފަހު އައްޑޫގަ އުފެދިފައި ވަކި ސަރުކާރު އުވާލެއްވި. އައްޑޫގަ ވަކި ސަރުކާރެއް ގާއިމްކުރެއްވި އަލްފާޟިލް ޢަބްދުﷲ ޢަފީފް ދީދީ ދިވެހި ސަރުކާރަށް އެންގުމެއް ނެތި ސީޝެލްއަށް ގެންދިޔައީވެސް ހަމަ މިއަހަރުގެ ތެރޭގަ. މިއާއެކު އޭރުގެ ބޮޑުވަޒީރު ނާސިރު އޭރު އިނގިރޭސިންގެ ސަފީރެއްގެ ގޮތުގަ ހުންނެވި ޑޭވީއަށް ވިދާޅުވީ، ދިވެހި ދައުލަތަށް ނޭނގި ދިވެހި ރައްޔިތަކު އެގޮތަށް ގެންދެވުނީ ކީއްވެގެންތޯއޭ؟ ޑޭވީ ޖަވާބުގަ ދެންނެވީ، ހިމާޔަތުގެ އެގްރީމެންޓުގެ ދަށުން ދިވެހިންކުރެ ބޭނުން މީހަކު ބޭނުން ތާކަށް ބޭނުން އިރަކު އިނގިރޭސީންނަށް ގެންދެވޭނެ ކަމަށް. ދެން ބޮޑުވަޒީރު ނާސިރު ވިދާޅުވީ، ތިޔަކަހަލަ ހިމާޔަތެއްގެ ދަށުގަ ތިބެން އެންމެ ހިނދުކޮޅަކަށްވެސް ބޭނުންފުޅު ނުވާ ކަމަށް. އަދި އިނގިރޭސީންނާ ދެން ދައްކަވާނެ ހަމައެކަނި ވާހަކަޔަކީ، ދިވެހިރާއްޖެ ފުރިހަމަ މިނިވަންކަން ހޯދުމުގެ ވާހަކަ ކަމަށް. މިއާއެކު އިނގިރޭސީންގެ ހިމާޔަތުން ބޭރުވެގަތުމުގެ މަސައްކަތް ދިވެހި ސަރުކާރުން އިތުރަށް ހަލުވިކޮށް ގެންދަން ފެއްޓެވި. މިގޮތުން 1963 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުން 25 ވަނަ ދުވަހު އިނގިރޭސި ހިމާޔަތުން ވަކިވާން އެދޭކަން ދިވެހި ސަރުކާރުގެ ފަރާތުން އިނގިރޭސީންނަށް ރަސްމީކޮށް ހުށަހެޅުއްވި. ދެ ސަރުކާރުގެ ދެމެދުގަ ބަދަލުކުރެވުނު އެކިކަހަލަ ދެލިކޮޕީތަކާ އަދި ސިލޯނުގަ ކުރެވުނު ގިނަ މަޝްވަރާތަކަށްފަހު، މީލާދުން 1965 ވަނަ އަހަރުގެ ޖޫން މަހާ ހަމަޔަށް އައިއިރު، ދިވެހިރާއްޖެއަށް ފުރިހަމަ މިނިވަންކަން ދިނުމުގެ އެންމެހާ ކަންކަން ވަނީ ހަމަޖެހިފަ. 1965ގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ސިލޯނުގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވި. ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ ބޮޑުވަޒީރު ސުމުއްވުލްއަމީރު އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނު. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދެމެހެއްޓުމުގަ މިއަދުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތަކީ ވަރަށް ސާފު ސިޔާސަތެއް. މުޅި ދުނިޔެއަށް އިޢުލާން ކުރެވިފައިވާ ސިޔާސަތެއް. އެއީ މޯލްޑިވްސް ފަސްޓް ޕޮލިސީ. އެހެން ޢިބާރާތަކުން ދަންނަވާނަމަ، ދިވެހިންގެ މިނިވަންކަމާ އިސްތިޤްލާލާ ސިޔާދަތު ހުރިހާ ވަގުތެއްގަ ފުރިހަމަޔަށް ކަށަވަރުކުރުން. ޤާނޫނީ ގޮތުންނާ އިންސާނީ ހޭލުންތެރިކަމުގެ ގޮތުންނާ ހަތިޔާރާ ބާރުގެ ގޮތުން ދިވެހި ދައުލަތުގެ ސަލާމަތުގެ ދާއިރާ އެތައް ގުނަޔަކަށް ވަރުގަދަކުރުން. ދިވެހިންގެ އިމާ ބިމުގެ މައްޗަށް ދިވެހިން ފުރިހަމަޔަށް ޖާމިނުވުން. ދިވެހިންގެ މާތްވެގެންވާ އިސްލާމްދީނާ، ދިވެހިންގެ ތަރިކަޔާ ތާރީޚާ، ދިވެހި ވަންތަކަމުގެ ދާއިރާޔަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުން. ޤައުމީ ސަލާމަތުގެ ދާއިރާޔަކީ އެމަނިކުފާނުގެ ކޮންމެ ނިންމެވުމެއްގަ އެންމެ އިސްކަން ދެއްވާ ދާއިރާ. ދިވެހިންގެ މިނިވަންކަން ބިނާވަނީ ޤައުމީ ލޯތްބާ އިޚްލާޞްތެރި ހިތްވަރުގެ މައްޗަށް. ދުނިޔެ ދެކޭ ބަދަލަށް ލޯހުޅުވޭ ކަންކަމުގަ ޑިޕްލޮމެޓިކް އުސޫލުން ވާހަކަ ދައްކާގެން ކަންކަން ހައްލުކުރުމުގެ ހުނަރުގެ މައްޗަށް. ދެމެހެއްޓޭ އިޙްތިރާމާ ހިފެހެއްޓޭ ހަރުދަނާ އުސޫލުތަކުގެ މައްޗަށް. ޢަޒުމާ، ކެރުމާ، މުރާލިކަމާ، ހިތްވަރުގެ މައްޗަށް. ދެންމެ ރިޕޯޓުން އަޅުގަނޑަށް ދެކަމެއް ފާހަގަވޭ އިނގޭތޯ. އެއީ އެއްކަމަކީ ފަންނިޔާތު ނުވަތަ ޓެކްނޮލޮޖީގެ އެހީގަ އަޅުގަނޑުމެންނަށް އޭރުގެ މަންޒަރުތައް ހަމަ މިއަދު އަޅުގަނޑުމެން ލޯކުރިމަތީ ހިނގާ ކަމެއްހެން އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުން. ދެން ދެވަނަ ކަމަކަށް ރާއްޖެ މިނިވަންކަން ހާސިލް ކުރުމަށް ފަހު ލިބިގެން ދިޔަ ކުރިއެރުންތަކުގެ ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް ރިޕޯޓްގަ އިޝާރާތް ކޮށްފި. ދެން އެންމެ ބޮޑު އެއް ކުރިއެރުމަކީ ހަމަ ޔަގީނުން ވެސް މިނިވަން ދައުލަތެއް ގޮތުގަ އަޅުގަނޑުމެން މިހާ ހިސާބަށް ދެމިއޮތުން. އަދި ހަމަ އެހެންމެ މި ޔުނައިޓެޑް ނޭޝަންސް ނުވަތަ އެކުވެރި ދައުލަތްތަކުގެ މެމްބަރު ގައުމެއް ގޮތުގަ އަޅުގަނޑުމެން ހަމަ މިނިވަންކަން ލިބުނުތާ ދެމަހެއްހާ ދުވަސް ފަހުން އަޅުގަނޑުމެންނަށް މެމްބަޝިޕް ވެސް އަލިފް ދާލުގަ ލިބުނު 21 ސެޕްޓެމްބަރ 1965ގަ. ކުޑަ ކަމެއް ނޫން. ދެން އަޅުމެން މިހާރު ފާހަގަކުރަމުން މިދަނީ މި މިނިވަންކަމަށް 60 އަހަރު ފުރުމުގެ މި ރަސްމިއްޔާތާ މި އަޅުމެންނަށް މިނިވަންކަން ލިބުމަށް 60 އަހަރު ފުރުން. ދެން 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ދިވެހި ސަރުކާރާ އިނގިރޭސި ސަރުކާރާ ދެމެދު މި ކުރެވުނު މުއާހަދާގެ ދަށުން ދިވެހިރާއްޖެ މި ވަކިވަކި ރަށްތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ ވެރިކަން ހިންގުމުގެ ފުރިހަމަ ބާރު ލިބިގެންވާ ގައުމަކަށް ވެގެން މި ދިޔައީ. ދެން އަދި މީގެއިތުރުން ސިޔާސީ ގޮތުންނާ އެހެނިހެން ވެސް ހަމަ ގޮތްގޮތުން ހުރިހާ ގައުމަކާ އަދި ބައިނަލްއަޤްވާމީ ޖަމާއަތްތަކާ ވެސް ސީދާ ގުޅުން ބޭއްވުމުގެ އިޚްތިޔާރު ބާރު ދިވެހިރާއްޖެއަށް ލިބިގެން މި ދިޔައީ. މި ތާރީހީ އެގްރިމެންޓުގަ ސޮއިކުރެވިފައި ވަނީ އެދުވަހު މާލޭގަޑިން 10 ޖެހިއިރު ކޮޅުނބުގަ ހުންނަ އިނގިރޭސި ދައުލަތުގެ ހައި ކޮމިޝަންގަ. އާދެ. ދެން މިނިވަންކަން ލިބުމަށް ފަހު އަޅުގަނޑުމެންނަށް މި ލިބުނު މިނިވަންކަމުގެ ފުރިހަމަ ބޭނުން އަޅުގަނޑުމެން މިދަނީ ހިފަމުން. އަޅުގަނޑުމެން މިދަނީ ދުނިޔޭގެ ރެކޯޑުތައް ވެސް މުގުރަމުން. ދެއްތޯ ރޭގަ މި އެއާޕޯޓް ހުޅުވުމުގެ، އާ ޓާމިނަލް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ މި ފަޔަރވޯކްސް ނުވަތަ ހަވާ އެރުވުމުގެ ހަފްލާ ވެގެން ދިޔައީ ހަމައެކަނި އަޅުގަނޑުމެންނަށް ތާރީހީ ގޮތުން މުހިއްމު ކަމަކަށް ނޫން. އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ލެވެލްގަ ވެސް، ދުނިޔޭގެ ފެންވަރުގަ ވެސް ރިކޯޑެއް މުގުރާލެވިއްޖެ. ގިނެސް ބުކް އޮފް ވޯލްޑް ރެކޯޑްސް އިން އަޅުގަނޑުމެން ޖާގަ ހޯދާފިން، އެންމެ ގިނަ ސަރަހައްދެއްގަ އެއްފަހަރާ ހަވާ އެރުމުގެ ހަރަކާތެއް ގޮތުގަ ބޭއްވި ރޭގަ މި ކުރިޔަށް ގެންދިޔަ ހަރަކާތް. 19 ސަރަހައްދެއްގަ ދެއްތޯ އެއްފަހަރާ. ދެން މިކަމުގެ ލިޔުން ގިނެސް ބުކް އޮފް ވޯލްޑް ރެކޯޑްސް އެ ޖަމިއްޔާގެ ފަރާތުން އެމްއޭސީއެލްއާ މިހާރު ވަނީ ހަވާލު ވެސް ކުރައްވާފަ. އިނގޭތޯ؟ އާދެ، ހަމަ މިނިވަން 60 މި ވެގެން ދިޔަ ހުރިހާ ގޮތަކުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ދުވަހަކަށް. ދެން ގާތްގަނޑަކަށް މިހާރު މިއޮތީ ޕްރޮގްރާމް ލައިވް ކަވަރޭޖް ނިމުމަކާ ގާތްވެފަ. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ މިރޭ 8 ގަޑި ބައިގަ އަޅުމެންގެ ލައިވް ކަވަރޭޖް ފަށާނެ. ދެން އެހެންނަމަވެސް ހަމަ ވަކިވެލުމުގެ ކުރިން އަދިވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ހަނދާން ކޮށްލަދެން. މިރޭ 9 ޖަހާއިރު ފުޅަނދު ބުރު އެބަ ފެށޭ. ކިހާ ހިސާބަކުން ޖައި؟ ރަސްފަންނު ސަރަހައްދު. ރަސްފަންނު ސަރަހައްދު މި ފެށެނީ ހަމަ މާފަންނުން ފެށިގެން ހެންވޭރާ ހިސާބަށް ހަމަ މި ފުޅަނދު ބުރު އެ ގަޑީގަ ކުރިއަށް ދާނެ. އަޅުގަނޑު މިހިރީ ކެތްމަދުވެފައި ފުޅަނދުތައް ބަލާލަން. މިރޭ ބަލާލަން ދުވަސް ފަހުން އަނެއްކާވެސް މި ފެންނަނީ. ދެން އަދި ބެލުންތެރިންނަށް އުފާވެރި ހަބަރެއް އެބައޮތޭ. އެއްކަލަ ޓީވީގެ ވާހަކަ ހަނދާންކޮށްދޭން ޖެހޭ. އަޅުގަނޑުމެން ލައިވް ކަވަރޭޖް ކުރިއަށް ގެންދާއިރު ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތަކާ އެކީގަ މި ގެންދަނީ. މާ މަދީ މި ވާހަކަ ދެއްކުން ދެން. އެހެންވީމަ މި ވާހަކަ ދައްކާލާފަ މި ވަކިވެލާނީ. މި އަޅުގަނޑުމެންގެ އެބަ ހަމަ ވަރަށް ރަނގަޅު އިނާމެއް އިނގޭތޯ. މި ޕީއެސްއެމް އެއާ، މި ޕީއެސްއެމް އެއާގެ މިނިވަންދުވަހުގެ ބޮޑު އިނާމް މި ޕޭޖަށް ގޮސް ހަމައެކަނި މި ޖެހެނީ ނަން ޖައްސަވާލައްވަން. ދެން މި ފުރުސަތު އެބަ މި 30 ވަނަ ދުވަހުގެ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް ހަމަ މި މަސައްކަތް ކޮށްލައްވަން މި ޖެހެނީ. ދެން 31 ވަނަ ދުވަހުގެ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ނަސީބުވެރި ފަރާތެއް ހޮވާނީ. ވަރަށް ރަނގަޅު އިނާމެއް މިއޮތީ. އެ އިނާމަކީ އެލް މޮބައިލްގެ ފަރާތުން ހަދިޔާ ކުރައްވާ 70 އިންޗީގެ އެންޑްރޮއިޑް 4K ސްމާޓް ޓީވީއެއް. އެހެންމަ ހަމަ ޖައި ކުރިން ފާހަގަކުރެއްވި ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް މިއޮތީ ޓީވީ އާކޮށްލަން. އާދެ، ޓީވީ އާ ކުރަން ވާނުތަ؟ މިނިވަން 60ހާ ގުޅިގެން ޓީވީއެއް އަޅުގަނޑުމެން މި ހަދިޔާ މި ކުރަނީ ދެއްތޯ އެލް މޮބައިލްއާ ގުޅިގެން. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މިކަހަލަ ހަފްލާތަކާ މި ހަވާ އެރުމާ މި ހުރިހާ ހަރަކާތްތައް ވަރަށް ސާފްކޮށް، ވަރަށް ކްލިއަރކޮށް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެހެންމަ މިގަޑީގެ ދަންފަޅި އަޅުމެން މި ނިންމާލާފަ ވަކިވެލަނީ. މިރޭ 8 ގަޑި ބައިގެ ދަންފަޅި ތި އެންމެހާ ފަރާތްތަކަށް ދައުވަތު އަރުވަމުން. އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ވައްސަލާމް ޢަލައިކުމް. ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. ރާއްޖޭގެ އެންމެ ހަލުވި 5G ނެޓްވޯކާއެކު ކުރިއަށް. ފޮނުވާބަ. ހަމަ ވެލިބަސްޓާ ފެން ހިއްކާ ޕަމްޕެއް ތިން ބާލަދީ ދެން ތުވާލިކޮޅަސް ފޮނުވާ. ވަރަށް އަވަހަށް އިނގޭ، އުޅެނީ ވާރޭ ވެހެން. ކޮންމެ ފަހަރަކު މުޅި ގޭތެރޭގަ އޮންނަނީ ފެން ބޮޑުވެފަ. ކޮއްކޮ ހާސްނުވޭ. ހިޔާވަހި ޕްލޭންގެ ދަށުން ގުދުރަތީ ހުރިހާ ކާރިސާތަކަކުން ގެޔަށް ލިބޭ ގެއްލުންތައް ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myelite.mv އިން. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. ދަތުގެ ފުރިހަމަ ފަރުވާ. ފަރުވާތަކުގެ ތެރޭގަ ނަރުގަނޑު އެޅުވުން، ލޭޒާގެ ދަތުގެ ފަރުވާ، ދަތުގެ އޮޕަރޭޝަންތައް، ދަތުގެ އެކްސްރޭ، ކުޑަކުދިންގެ ދަތުގެ ފަރުވާ، ދަތްނެގުމާ ފުޓުނި އެޅުން، ހިރުގަނޑުގެ ބަލިތައް، ކްލިއާ އެލައިނާ ނަރުގަނޑު، ދަތް ސާފުކުރުމާ ޕޮލިޝް ކުރުން، ދަތް އިންދުން، އިމްޕްލާންޓް، ރޫޓް ކެނަލް ފަރުވާ، އަދި މީގެ އިތުރުން ޒޫމް ޓެކްނޮލޮޖީ އަދި ލޭޒާ ބޭނުންކޮށްގެން ދަތް ހުދުކުރުން. އެންމެން އަވަހަށް ފިތާލާށޭ *929#. ސުޕަ ޑީލްތައް ހަބޭސް ވާނެ *929#. ބޯނަސް ޑޭޓާ ބޭނުން ހެއްޔޭ؟ *929#. އެސްއެމްއެސް އާ އެޑްއޮންސް ހެއްޔޭ؟ *929#. އަގުތައް އާޗާ ލުއިވާނެ *929#. އެންމެން އަވަހަށް ފިތާލާށޭ *929#. މިހާރު ހާސް ކަނޑާލާފަ ޕޭކޮށްލެވޭ. ރައްޓެހިންނާއެކީ ބިލް ބަހާލަން ވަރަށް ފަސޭހަވާނެ. ބަޖެޓަށްވުރެ މަތިން ހަރަދު ނުވާގޮތަށް. ސަބް ވޮލެޓް ގޮތުގަ ވޮލެޓް ޝެއާ ކޮށްލެވޭ. ދިރާގު ޕޭއާއެކު ހާސް ކަނޑާލާ. އީ ޕިކަޕެއް ބޭނުންވޭތަ؟ މިފަހަރު އޭއޭގެ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން ވަރަށް ސަޅި. ގްރޭންޑް ޕްރައިޒަކަށް ނަސީބުވެރި ތިން ފަރާތަކަށް ތިން އީ ޓްރަކް. ވީކްލީ ނަސީބުވެރިންނަށް ބުނާނެ އެއްޗެއް ނެތް، ބައިވަރު އަގުހުރި އިނާމްތަކެއް. އަދި ކޮންމެ ދުވަހަކު ނަސީބު ހޮވާދޭ އެފަރާތަކަށް ބީއެމްއެލް ގިފްޓް ކާޑެއް ވެސް ލިބޭ. މި ޕްރޮމޯޝަންގަ ބައިވެރިވުމަށް އޭއޭ ޕެކެޓްގަވާ ސްޓިކަރ ސްކްރެޗް ކޮށްލާފަ ސްކޭން ކޮށްލާ. އޭއޭ ސްކޭން އެންޑް ވިން ޕްރޮމޯޝަން 2025. BHM Traders.